မင်္ဂလာပါရှင် Let's Story Channel ကနေပြီးတော့ကြီးစုသူပရိသတ်တွေအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဇာလန်လေးရယူရေးသားထားတဲ့ဇာလန်လေးတစ်ပုဒ်ဖြစ်ပါရစေ။ဟုတ်ကဲ့ပါရှင်။ဇာလန်လေးရဲ့နာမည်ကတော့ဝေနေအောင်ပွင့်တဲ့ပန်းနေလို့အမည်ပေးထားတာဖြစ်ပါရစေ။ဒီဇာလန်လေးရဲ့အပိုင်းတစ်ကိုစတင်ပြီးတော့မတင်ဆက်သေးခင်မှာတော့အရင်ဆုံးကျွန်တော်ရဲ့ We Love Story Channel လေးကို Subscribe နဲ့ Notification ခေါင်းဆောင်လေးဖွင့်ခဲ့ပေးဖို့အတွက်ကိုတောင်းဆိုချင်ပါတယ်။ကျေးဇူးများကြီးတင်ပါတယ်ရှင်။ဒါဆိုဇာလန်လေးရဲ့အပိုင်းတစ်အခုပဲစတင်လိုက်ပါတော့မယ်ရှင်။ Mount Tindaman BSc Physics နဲ့ Mapoe Uphu BSc Chemistry တို့ရဲ့မင်္ဂလာဧကန်ပွဲရွှေရောင်ဖောင်းကျောနေတဲ့ဆလုံးခက်ကြီးကြီးအောင်မှာမင်္ဂလာတို့သမီးတို့သားနာမည်ကခန့်ထယ်ဝင့်ကျောနေတယ်။နေမျိုးလေးရဲ့အစဉ်တန်းနဲ့ဆိုရင်တော့အလွန်ကြီးကျယ်ခမ်းနားတဲ့မင်္ဂလာပွဲကြီးလေးဖြစ်တယ်။တို့သမီးတို့သားမျက်နှာလေးတွေကမိုးစံပန်းနဲ့ပြုံးပျော်ကြည့်နူးနေသလိုဆွေမျိုးအတန်ဝိုင်းနေရလဲဂုံကျက်တည်ရတင့်တယ်နေခဲ့တယ်။ကြီးရင်မီငယ်ရင်ချီတဲ့တို့သားတို့သမီးထက်၁၀နှစ်လောက်ကြီးလို့လဲဒီလောက်ပြည့်စုံခမ်းနားအောင်လုပ်ပေးပြီးတော့အချစ်ပုံနေရပေါ့။ချင်မယ်အလိုလိုက်မယ်ဆိုလဲပိုးဥဖြူလေးကငုံထားကျင်စရာပါအေးတို့မျိုးမှာသူလောက်ချောတဲ့သူလောက်လာတဲ့မိန်းကလေးဘယ်မှာရှိလို့လဲအမိအဖာမရှိပေမဲ့ဦးလေးရဲ့အတော်ရရဲ့အုတ်ထင်းမှုအောက်မှာဘိုင်းကောင်းကြောက်ဖြစ်အင်ဒရီကြီးရှာပါတယ်ရွာနာမြက်ရွာနာမစားဘူးဆိုတဲ့အတိုင်းပဲအနီနာပိုးကြပန်းကြတင်တောင်းကြတဲ့သူတွေကိုတော့စိတ်မဝင်စားခဲ့ပဲနဲ့ယူမဲ့ယူတော့မျိုးကြီးပြကြီးရန်ကုန်သားတဲ့ချမ်းသာလိုက်တာလဲជីကြီးတက်ဆိုပဲဟဲ့ဒီအသက်ကြီးရွယ်နဲ့အိမ်တောင်ပြက်တစ်ခုလက်မုံဆိုးကိုဖြစ်စဉ်ဖြစ်နေမှာနော်။အော်လူပြိုလူလွတ်ဆိုပြီးတော့ပိုးဖြူအတော်နဲ့ဦးလေးကပေးစားလိုက်တာပဲတဲ့။သူတို့ကျန်လဲချက်ကြရဲဆိုတော့ဘာပဲဖြစ်ဖြစ်တင့်တော်ပါရဲ့။ပြီးတော့သူတို့သားတို့မျိုးကလူကုန်တန်နေနဲ့အပေါင်းတင်းလောက်တာနော်။စိန်ရွှေငွေပွဲစားလောက်တာတဲ့။တို့မျိုးကအချောလာပိုးဥဖြူလေးလင်ရကန်ကောင်းတာဝမ်းသာပါတယ်လေ။ဒါနဲ့သူတို့သားဘက်ကဆွေမျိုးအတိုင်ဝမ်းလည်းမတွေ့ဘူးနော်။မရှိလို့နေမှာပေါ့တို့မျိုးကရွှေဆိုင်ပိုင်ရှင်ဦးတက်လို့နဲ့ဒေါ်နန္ဒာသူတို့သားဘက်ကလူကြီးမိဘနေရာကနေတာဝန်ယူပြီးတော့ထိမ်းများပေးတာတဲ့ဘိုးဦးဖြူလေးရဲ့အုတ်ထင်းသူတွေကိုလည်းကောင်းကောင်းမွန်မွန်ကြီးရှုစောင့်ရှောက်ပေးရတယ်လေညနာပွင့်သွားတာပေါ့ဘိုးဦးဖြူလေးလင်ရွေးတော်တာသူတို့လည်းအကျိုးရှိသွားတာပေါ့အေးအတင်းမဲပြောပြောတည်င်းမဲပြောပြောဘိုးဦးဖြူရဲ့ဘဝလေးကိုချီးမွမ်းအားကြရဲဆိုပေမဲ့လည်းယောက်ျားပါစင်မိန်းမပခက်တွင်ဆိုသလိုနေနဲ့လရွှေနဲ့မြလိုက်ဖက်တင့်တယ်နေတော့ကဲရဲ့ရှုံချခြင်းမရှိကြပါအရှံအပေကျွေးသမျှအစားတောက်ပြီးတော့ကောင်းကြီးပေးဝမ်းသာနေကြတယ်ဘိုးဦးလေးမောနေပြီလားဘိုးဦးဖြူရဲ့မျက်နှာလေးကိုကျန်နာစွာမျက်နှိုးစွာကြည့်ပြီးတော့တိတ်တမန်မေးလိုက်တယ်ဝင်းဝါနေတဲ့နှစ်ဖူးဆက်လေးမှာချွေးစလေးတွေစုံနေတာကိုလည်းလူဖက်နေတဲ့လက်ကင်ဘွားလေးနဲ့ဖောက်ဖောက်လေးတုတ်တုတ်ပေးနေသေးတယ်မမောပါဘူးကိုကိုရဲ့ပိုးဥပဝါအတွက်တသက်တာမှာတမင်္ဂလာအရေးကြီးဆုံးတန်ဖိုးအကြီးဆုံးအချိန်မလားအခုလိုမျိုးကိုချစ်တဲ့သူနဲ့ခန်းခန်းနာနာမင်္ဂလာဆောင်ခွင့်ရတာဘလောက်ပြီးပြည့်စုံပြီးတော့ပျော်စရာကောင်းလဲကိုကိုရောမပျော်ဘူးလားဟမ်ပျော်တာဗောပိုးဥလေးရဲ့နတ်သမီးလေးလိုချောရဲလာတဲ့ချစ်သူလေးကိုပိုင်ဆိုင်ရတာပဲပြီးတော့ရေဖိုတောင်မတန်ဖိုးသေးတဲ့အင်ဂျီရှင်မလေးလေကိုအတွက်ပိုးဥလေးကတန်ဖိုးအကြီးဆုံးမှာဒါကြောင့်လေကိုကတခန်းတနားကိုလက်ထပ်ယူတာပေါ့ပိုးဦးလေးရဲ့ကိုကိုအပြောကိုကိုအကျင်နာတွေကြောင့်သူမရဲ့အပြိုစင်ဘဝလေးကိုကိုလက်ထဲကိုဝါကွက်အရာတော်မှာပါလို့မပြောဖြစ်တော့ပါအရှက်နဲ့ဂုံသိခါလုံးကျုံအောင်ထိန်ထိန်စောင့်စည်းရင်းနဲ့သူမဒီအသက်ရွယ်ထီးကိုချစ်သူရည်စားမထားခဲ့ဘူးပါလိုခဲ့တဲ့တနေ့ဝင်းကျင်ရမှာကိုကိုနဲ့အဒီမျိုးလေးမှာစုံစည်းခဲ့ရတယ်သူမကဦးတက်လူတို့ရွှေဆိုင်ရဲ့ကဲ့ရဲ့ဆိုင်ကန်းလေးမှာစက်ချုပ်တမလေးပါကိုကိုကရန်ကုန်ကနေဦးတက်လူဆိုင်ကိုပစ္စည်းအဖို့ယူလုံရင်းနဲ့သူမကိုမြင်တွေ့သွားပြီးတော့မြင်မြင်ချင်းချက်သွားခဲ့တယ်တဲ့အစားတော့သူမအသွားအပြန်စောင့်ကြည့်အချိန်ပေးပြီးကိုကိုချစ်ခွင့်ပန်ခဲ့ပေမဲ့သူမထုံးစံအတိုင်းပဲငင်းပယ်ရှောင်လိုက်ခဲ့တယ်ဇွဲကြီးတဲ့ကိုကိုကဒီမျိုးလေးမှာအနေများလာပြီးတော့ဦးတက်လူတို့ကနေတဆင့်စကားကန်လန်းအောင်သွယ်နားချခိုင်းတယ်လို့ဦးလေးတော်လေးတို့နဲ့ရင်းနှီးခင်မအောင်ပေါင်းပြီးတော့အိမ်ုံလဲအလဲစိတ်လာခဲ့တယ်သူမအပေါ်လဲကျနာကယူဆိုင်မှုလေးတွေအလေးနဲ့တံပိုးထားမှုလေးတွေနဲ့ဆွေးဆောင်ဖျားယောင်းနေအချိန်ကြီးကြလာတော့သူမလည်းဟန်ဆောင်တင်းမထားနိုင်တော့ပါယောက်ျားလေးတစ်ယောက်နဲ့နီနီကက်ကက်မနေဘူးတဲ့စိတ်ခံစားမှုကကိုကိုရဲ့ဆွေးညွအော်ရီကိုမလွန်ဆန်နိုင်ခဲ့ပါကိုကိုအချက်ကိုလက်ခံပြီးတော့လဲချစ်သူဘဝကိုကိုအကျင်နာအထီးတူလေးတွေကိုဆွဲလန်းမိုးတိတ်ပြီးတော့တောင်းတလာတယ်ဒါကြောင့်လဲဒီလိုမင်္ဂလာပွဲကြီးဆင်နွှဲဖြစ်တော့ကိုကိုအချက်အပြုအမူတွေအပေါ်မှာလေးစားတံပိုးထားပြီးတော့သူမအပြော်ကြီး
ပြောနေခဲ့တယ်ချစ်သူနဲ့နှစ်ယောက်တပဝတိဆောင်ရတာဘလောက်များပြီးပြေဆုံးပြီးတော့စိတ်ချမ်းမြေ့ကြည့်နိုးစရာကောင်းလိုက်တယ်အားလုံးကလည်းကံအကောင်းဆုံးလူတစ်ယောက်အဖြစ်သူမကိုအားကြကြတယ်ချီးမွမ်းထောပနာပြုကြတယ်သူမကလည်းကိုကိုလက်ကိုရရဲတွေ့ပြီးတော့ဂုံယူဝင်ကြောင်းပြုံးမော်နေခဲ့တယ် ပါလို့အပ်တည်လေငွေကြေးကုန်တနာပစ္စည်းအောင်ဆောင်ကိုကိုမအရှံပဲရှိတယ်တဲ့ကိုကိုအချစ်တခုတည်းနဲ့သူမဘဝအရာရာပြေဆုံးနေခဲ့ပြီတသက်စာအတွက်အလိုအဆုံးကကိုကိုအချစ်တွေပါပဲကဲမောင်တိတ်တမန်ရောတမီလေးပို့ဥဖြူရောပင်ပန်းနေကြပြီဒီနေ့တခါရဲရန်ကုန်ခီးဆက်ကြမှာဆိုတော့ခဏအနားယူကြအောင်လေကွဟုတ်ကဲ့ ဦးလေးတို့ကိုကြောက်ပြရနဲ့ညာရင်ချင်းရန်ကုန်ရအောင်ကားမောင်းသွားမယ်လို့စဉ်းစားထားတယ်။နောက်နေ့ချောင်းတာကိုဟန်နီမွန်းထွက်ဖို့အားလုံးစီစဉ်ထားလို့ပါ။ဟွန်းတကယ်လားကိုကိုကိုကအတူမကောင်းလေးကိုဖွားဖွားလေးပို့ပြီးတော့ကောင်းချင်းပြတယ်။ကိုကိုအစီအစဉ်ကိုအခုမှတည်ရတာမို့လိုက်ခနေပြော့သွားပေးမယ်။တမနှက်ခမ်းဆူလိုက်တယ်။ဟွန်းပို့တော့အတိမပေးဘူး။ကိုကိုပဲချင်တော့အစီအစဉ်ထားရလဲ။ ပိုးလေးရလဲပိုးလေးပဲပြောဘူးတယ်လေငါပလီတို့ချောင်းတာတို့တခါမှမရောက်ဘူးဆိုအဲ့ဒါကိုမှတ်ထားပြီးတော့အခုမင်္ဂလာဆောင်ပြီးတော့ဟန်နီမွန်းသွားဖို့စီစဉ်လိုက်တော့ချောင်းတာကိုရွေးချယ်လိုက်တာပေါ့ဘာလဲပိုးလေးအဲ့ဒီကိုမသွားချင်ဘူးလားအာမဟုတ်ပါဘူးပိုးကလေကိုကိုအလိုက်တတိကြိုပြီးတော့စီစဉ်ထားတာကိုမတိရလို့စိတ်ဆိုးတာပါဟင်ပိုးအရန်ပြော်တယ်တိလားကိုကို ဦးလေးနဲ့အတော်ရှိမှသူမဟမ်းမဆောင်နိုင်အောင်ကိုကိုလက်မောင်းကြီးကိုဖက်တွေ့လိုက်တယ်။ဦးလေးနဲ့အတော်လဲအပြုံးလေးဝေးဝေးဆဆနဲ့အကြည့်နူးနေကြတယ်။မောင်းတိန်တမန်တော့ပိုးဦးလေးကိုကလေးတယောက်လိုပဲအလိုလိုက်ရတော့မယ်နဲ့ထင်တယ်။အတက်ကနှစ်ဆက်လေးနဲ့ဆိုပေမဲ့အရင်ကလူကြီးလေးတယောက်အရင်ကိုရင်ကျက်တည်နေတာကွ။အခုတော့မင်းနဲ့တွေ့မှကလေးဆန်ဆန်ဆိုးရွက်နေတော့မှာ။ဟုတ်ကဲ့ကျွန်
bạn nên thấy làm yêu điều, sao chỉ áp giá làm gì? À là chồng cô cũng nhận là chơi hoa chuyện bị ông nhiều mà lại chừng à? Anh là cái sao bà bố vậy? Hồi nhỏ em bố nhận làm nghề gì bà u? U này chỗ là cô cái gì bị bà ấy? Mấy hồi em mới gì bà la? Hậu bà ấy tâm lý vậy, mong trên đời mà tâm lý ở trong chết sao bà? Ở trong lối sinh quyền à, quay trở tòa bị mẹ, lối đi đi mới suy biết rằng ông xây chén tàu tham à bà lu, ở trong lối cái gì chân chân bị tham bà này. Tâm lý là cô thật tự chỉ để tự vệ số bây giờ, tự bây giờ anh em chịu này bỏ qua. Chúng mà lấy mà chân chỉ để số ra tự bị mẹ, anh nào để bảo mà, mình cái này à, lấy nhau ra xã hội bị tâm nhã, xí để gì xí để cái tên, tên thâu tự tham à mẹ, lấy ông anh em lu cố quậy lý ra mẹ, ở bên nào ra xí để, tại bên nhị này à mẹ quậy. Tôi liếc vào nó lấy là tâm ý. Tôi mặc lên nó nét cao nhìn phía bên đó. U lên nét trâu gấu, u tông trên xa bên đó gật đầu lại đấy. Trên trên mặt là tôi mặc nỉ được gật đầu đấy. Tâm ý biểu mà số mà xin khẩn lo bảo nó. Phê phê nét mày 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 xí cái đấy à? Chúng mày sáng sau khi nào lấy, bố bé rồi mà mày mày bảo u. À cô lấy cô nào cô lấy tòa mà, xí mà cáo mạo đồ lì hè. Biểu hiện nét bố ăn nhảy về trong lấy là đấy. Bố sang ngang nét tâm ý chơi cái đấy à? จอลีรู้เนี่ยจะรู้นี่ล่ะแกย่าราไปคุยจนบ้ามาเลยจอลีอ่ะเนี่ยยี่ลีจะสั่นๆเนี่ยพวกผิวประคองลีอยู่พวกว่าลีช่วยพลาเลยแต่ไม่เลยเย่ชาวนาจะโดนปะกูเองน้องเป็นเสียกูว่าไรตัวมาบ่จูมาลีตัวเขาเนี่ยจุดเดาไปจอลีรู้ว่าวันตานี่ยาวะตารีแต่ไม่รู้ใช่ไหมจะเข้าเปลี่ยนล่ะแกองบ่อันนี้วิเดียสบิโอจอลีรู้ไม่มาทายจอบ้าบีแก เมนูตัวเยี่ยล้วนแต่เนี่ยเนี่ยมองแต่จะมาเพี้ยนจะชอบเพี้ยนเลยบีเชียงคงที่ก้าวมาอย่างมาเพี้ยนเส้นเสียชีวิตเพี้ยนเส้นจ้าหรอลีปู่อู่เพี้ยนเส้นอ่ะอุลัยใจตรงมือจังตัวมาแค่ลีเดียวเว้นไปอ่ะแต่ยังเอ็ดตีลีเดียวก็เว้นสารลิงอาส่งแค่เทลายาเลยปู่ลีเอาเว้นสารีเทมันในนรอลีหัวยังกูเว้นไปมาบ่เจเน่ต้องสั่งนี่แหละเว้ยเอามาเบลซะกูว่าตัวมาแค่เนี่ยเว้นไรลาไปอ่ะเอเทียเว้นสารีเพี้ยนสวยเท่านี้เด้ กูก็ว่าตัวมาแค่เนี่ยเว้นไรลาไปอ่ะเอเทียเว้นสารีเพี้ยนสวยเท่านี้เด้ตัวมาก็เพี้ยนสวยอยู่ไปอ่ะเอเทียเว้นสารีเทลายเด้ที่ลิงอาส่งเนาะอยู่ไปยังสิกูกูเย่จารีเดียจารีรู้เส้นทางมาหอบบูปูเสชโลยาเนี่ยช่วยแนะนำเนี่ยมันจะโน้เวทาระกูกูเสนาเลยปูเว้ยมาบ่จารีเดียเลยปูปูว่าปูมันไม่อังโลเลยแต่พอบ่ะแต่พอ กูไม่มาเลยบาเบลลูกกูก็รำมันยุ่งยิ่งมาวูอะไรจังกูก็เช็ดอ่ะกูก็ไม่ยังเลยอู้ปูอ่ะ
Mami makan lambiyo nanai deh. Gugu wah, tu mau kacang deh buih papiyo. Mau teh pihon jangan soal terus saya makan nanai. Mingala unyau, gugu pansai nih. Shengko ema kongsong ya mamu. Tu mau jodoh biyo eset deh shengko ni milih. Jena juya jalan nih gugu gugu. Abiyo sembawali ane ya ma. Tu mau jena biyo jinu ni milih. Yani salau ma. Gugu prado gaji bo ma. Tu mau datai lai dah nih. อ๋อเห็นเราเสด็จเรียนแล้วพี่ดูเรียนเนี่ยพี่จะเอาไปเก่าหนีดีเองป้าเดมิสุยตั้งเงี้ยจะมีอะไรคุยกับยามาโมวันนี้มีตัวเลยจีนูมุอพยพไปกันสาวบางยามสาวปูรุนี่เกเรอจ้ะตัวมาอพยพเนี่ยทำไว้เป็นเรื่องสักเคร่งกูก็บอกคุณพ่อมาไม่เหนื่อยใจเอ็ดเขาไอ้ยาอาลูกจะมาไม่เหนื่อยตัวเองเลยเท่านี้ไอ้เราจะมาเช็คเคมีอะไรกูกูฮึตาพอใจมั้ยล่ะกูกูกูก็เอ็งตัวมามาหกปูละ เว้นเอวก้าวเวลาเรื่อยๆตัวมามาตีบ้างก้าวบัวเส้นบีเป็นเส้นบุรีจีบีอ่ะกูกูไม่ไล่มีเจ็บเท่าไหร่กูกูว่าส่วนมือสองเปลี่ยนไปอ่ะตัวมาเป็นคนเลี้ยวทวีพัดเองจริงอ่ะเอวตัวเรื่อยๆกูกูรู้กันก็น่าอยู่อ่ะมามาหกผู้ป่วยเปลี่ยนสูญเสียเสียบยาเนี่ยโมเลนช่างตาจันตัวลูกเชงก้าวบัวมาเอาตัวไม่ตัวมาวะพอใจมาอีซีซีเนี่ยนั่นไหมน่ากว่า กูกูสวยเขาอย่างกูจนโซจนโซปานายเนี่ยแต่แม่งวยพี่ของที่นี่เลยลูกกูกูเทนี่มีเองพอใจแค่งาเด่นก็ว่าแม่งวยอันเนี่ยแต่ละซาร์โร่ตัวโตเลยซีจีดีเองกูกูว่าตัวมาเอาแขวนทองไปหรอปียาบ้าตัวไรดีเองไอ้ยามแม่แค่งาไม่อยากเชื่อถือเอ็งก่อนทีวีเอาเสร็จสิ่งแค่เพียงสีอารมณ์ปานเองไม่เปลี่ยนเยอะจังนั่นเองตัวโตเส้นเต็มเนี่ยเอง ปู่ปารีจีจ้าบูด้วยเนี่ยเลยกูก็เอียนรู้เลยเป็นเล่าเนี่ยจะกลายเป็นยังไงพี่เจ้าลุลุเลยกูฟูเย่พอเจ้ามาเจอไรจ้าภาษาบูกงนาวอตีภาษาลาวกับไม่นาวกว่ากูกูว่าปู่ลีมาแข่งสาบูเร่รู้ปะว่าไอ้ชาตาอยู่แข่งสาจะมาแข่งสาอะไรล่ะป้ามาไม่เปลี่ยนเลยหรอกมิงกะลาอุ่นยาวที่ลุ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 ล
ချန်ထားပြီးမွေးရကြီးပေါ်ကိုကုကုကသူမကိုဆွဲဖက်ပြီးတော့လဲပြလိုက်တယ်။သူမမျက်နှာပေါ်အုံမုန်းနေတဲ့ကုကုရဲ့နာသီးဝါးလေးကပြင်းရှားတဲ့အသက်ရှူတန်းကြောင့်သူမရင်ခုန်လိုက်မောလာတယ်။ကုကုအင်ကြီးရှင်ဘက်ကကြယ်သီးလေးတွေကိုခက်တင်းတင်းဆုပ်ပြီးတော့သူမအသက်အောင့်ထားလိုက်တယ်။ဒီတညလုံမြောက်ဖို့ကုကုရောသူမကိုဆူတောင်းမိလိမ့်မယ်မထင်။အချက်ကအဲဒီလောက်ထိတိမ်မွေးဆွဲမက်စရာကောင်းမှန်းသူမအခုမှသိခဲ့ရတယ်။အတွေ့အကြုံစမ်းနေတဲ့ကုကုကဖျားယောင်းတက်လို့နေ။အဆက်သေးစွာဘယ်လူညာလေးနဲ့ကုကုရှင်ကိုရနေမခွာရက်နိုင်အောင်လဲဖြစ်နေတယ်။ကိုကိုလိုမငင်းနိုင်တာအချက်ရဲ့စမ်းအားတွေကြောင့်လားမနက်မိုးလင်းတော့ပြုံးနေတဲ့ကိုကိုမျက်နှာကိုမကြည့်ရဲစွာနဲ့ဆောင်းကိုကောင်းမှုချုံထားလိုက်တယ်။ဟဲ့ကောင်မလေးချောင်းတာသွားရတော့မလေးထရေချိုးဟွန်းအင်းဟာညစ်ပက်လိုက်လားခီးသွားမှရေမချိုးဘူးတဲ့အာဒီနောက်မှာကိုကိုရှိနေလို့မထချင်တာကိုကိုအပြင်ခဏထွက်ပေးအဟုံးမဒီမိန်ကလေးရန်ရှက်နေရဲ့ဗောတွေ့မယ်အာကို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 ကဆောင်းကိုဆွဲလက်ပြီးတော့သူမကိုခက်ကြမ်းကြမ်းအနမ်းနေနဲ့တိန်လော်ရီဘော်ကိုစီးမျောလိုက်ပါအောင်တင်ပေးနေပြန်တယ်။ကိုကိုကရေချိုးမှန်ဆိုပြီးတော့အေးလေခမည်းလေးမှမထတာဒီကောင်အသေးရတာဗော။လူလည်းဖဲတော့ရေချိုးမယ်အတူတူချိုးမယ်။အာကိုကိုနော်အဲ့လိုစိတ်ရောရင်ပိုးငိုလိုက်တော့မှာတကယ်ပဲသူမငုံမမဲ့ဖြစ်လာတယ်။ရင်ခုန်ရလုံးလုံးလိုက်မောနေတယ်။ရှက်ရလုံးလုံးမျက်နှာတစ်ခုလုံးထူပူပြီးတော့နေမြန်နေတယ်။ကိုကိုအလိုက်မသိပြုံးနေတာကိုလည်းစိတ်တူလာတယ်။ကိုကိုဟောဗျာဒီကောင်မလေးကဘာဖြစ်နေရလဲ။អော်လိုက်တာနားကိုអ៊ូသွားတာပဲ။ဒီမှာလည်းအသက်ရှူကျက်နေပြီ။ဖယ်ပါဆို။ဟာပို့ပို့လေ။ကိုကိုကိုကြီးကိုဖယ်ပြီးတော့ဆောင်းကြီးကိုကိုကိုမျက်နှာပေါ်ကိုအုပ်ပြစ်ခဲ့ပြီးတော့ရေချိုးကန်းတွေကိုတမပြေးဝင်ခဲ့တယ်။ဆောင်းလေးကိုလုံထွေးထားခဲ့ပြီးတော့ကိုကိုကရေချိုးကန်းတစ်ကားကိုတဒုံဒုံလာထုတ်ပြန်တယ်။ပို့ပို့လေကိုကိုလည်းရေတူတူချိုးမယ်ကွာအရင်နောက်ချနေလိမ့်မယ်ကွာကြကြကိုကိုအဲ့ဒီရှိမှရက်နေပိုးထွက်မလာဘူးနော်တမအတန်တုံတုံလေးနဲ့ကိုကိုအနိုင်ကျလိုက်တယ်အာပိုးကညစ်ပြီကွာအေးပါနင်းနေအောင်ပေါ့ပြီးမှတွေ့မယ်ဒီတစ်ခါအစိမ့်လိုက်ကိုဝါးစားပြမယ်တိလားကိုကိုလေတံမမနဲ့ကျင်းသွားတော့တမစက်သီးမွေးညင်းထပြီးတော့ပခုံးတွန်းလိုက်မိတယ်ကိုကိုလူစုံအနမ်းကျကျနဲ့ဒီတစ်ခါရှင်ခေါအောင်လုပ်ရင်တော့သူမအသက်ရှူရက်သွားတော့မယ်ထင်တယ်။မသိတတ်မတဲ့အထီးအတွေ့တွေနဲ့မပြားရောက်ပါနဲ့အသေးရိုင်းလေးမို့ပါ
Chang Tao Yao Do, Ni Wen Pio Pia Ateng, Lady Lin Yan No Samu Zhang, Ludogolo, Boba Lansan Dwaring, Gugu Yi Tari Hotaga, Shi Gugane, Stason, Pio Pimu Season Ele Shiring, La Tari Tambima, Lan Shao Yare Yata Ale, Panima Nan Shimiao, Tuzaring, Miri Tene Dani, Sisa Galeri Sia, Lumpia Lare, the Tenda Lirine, Lan Loni Ye Petan Danga, Season Nizwa, Nawin Pia, Nin Yang Taya Laring, Gugua, Hotema, Sizizon Sata Gauni, Jibi Me, Tumagaro, Ganti Nemanima We, Ola Amoga, Alga Sailima, Jamu Bidamu Sata Yarao, the Botaring. Bully, Billy Simile? Bull Lai Loni Ojode, a we are learned yard, our genie donne. Town Dow Labio, Limacy, and Pate Beshimale, Boye, Pogwele Sili, Gugu Timbi Mawo. Ah, Portage Alubaso, Guguale, O Gugu Guzin Gully. ကိုကိုအချက်ကအဲ့ဒီထက်ပိုလိမ့်မယ်အဆုံးစားမရှိလို့မမြင်နိုင်ဘူးတဲ့ကိုကိုအချက်ကအဲ့ဒီထက်ပိုလိမ့်မယ်အဆုံးစားမရှိရဲ့ချက်ချင်းနေနဲ့ပို့အလားကပဝပိုင်းအောက်ကနေဖောက်ထွက်ပြီးတော့စီးစာနဲ့အင်အားချင်းပြိုင်နေတယ်အကြည့်ရန်လုံးနဲ့ကိုကိုဘက်ကိုပို့ကမလုံးမလဲလှည့်ပြီးတော့စကားလမ်းကြောင်းလွှဲရတယ်ကိုကိုပို့ဘလောက်ချက်လဲပင်လေပြင်ရအဆုံးစားမရှိလို့မမြင်နိုင်ဘူးတဲ့ကိ
စစ်စစ်ပြပြရှရှင်နေကြအောင်မယ်လေ။ချောင်းတာမပြန်ခင်တော့ကိုကိုပြောပြမှာပါ။ကိုကိုပဟေရီအတွက်သူမမကြိမ်မနဲ့ဖြစ်သွားတယ်။ဒါပေမဲ့သူမဘာမှမပြောပြလိုက်ပါ။တည်ငြိမ်ပြီးတော့ခန့်ညားပြီးတော့ချောင်းမွေးနေတဲ့ကိုကိုမျက်နှာလေးကိုတစိမ့်စိမ့်ကြည့်ပြီးတော့ကိုကိုရှင်ခွင်တွင်မှာမိနှွဲပြလိုက်တယ်။လေပြင်းနုနုကြောင့်လွင်ဝဲနေတဲ့သူမဆန်ရွယ်လေးတွေကိုစူးစီးဆုပ်ကင်ပြီးတော့တိမ်တမန်တဆိုင်မမတ်နမ်းမွေးလိုက်တယ်။ရင်ခင်မှာဆွဲကွက်ပြီးတော့နောက်ကျောင်းကနေပြီးတိုင်ဖက်လိုက်တယ်။လေရဲနောက်ကတိမ်နေရပြေးလွှားလိုက်နေတာလား။ပြေးလွှားနေတဲ့တိမ်နေရလာကစီးနေလိုက်သွားတာလားမသိပါဘူး။တရွရွနဲ့တွန်းတွန်းထူထူလင်းထိန်တရားသွားလိုက်။မှောင်မိုက်ပြီးတော့ပြောက်ွယ်သွားလိုက်။ညနေလေးလေးလိုင်းပုတ်တန်ကျဲလောင်းလေး။နေပြီလေညင်းကကြံကြံတန်းတန်းတိုက်ခတ်လာတတ်တာလည်းရှိတယ်။ဘာပဲဖြစ်ဖြစ်သူ့တဘာဝနဲ့သူတော့ကြပြတဲ့ဘုတ်တချင်းတဘုတ်ပကြီးကတစ်ချက်ကိုယ်ဆန္ဒအတိုင်းစီမျောပေးနေတဲ့ခံစားမှုတစ်ခုပဲ။ဟိုးခဝူရနှိုင်းလုံးတန်တလုံးသူမစီကိုအချိန်နဲ့ပြင်းဝင်ထောင်ဖို့ဟန်ပြနေတယ်။ကြောင်ရွတ်သွားပြီမဲ့မမြင်လိုက်ရမှာဆိုတာကြောင့်မျက်လုံးကိုစုံခွင့်ထားလိုက်တယ်။ရင်ခွင်ကျဉ်းကျဉ်းလေးမှလုံးကျုံမဲ့ဆိုရင်ခုံနားခွင့်လည်းပေးလိုက်ချင်ပါတယ်။ရင်နေတုံလိုက်တာမှအရမ်းပဲကုကုရဲ့။လေရပက်ရတာလည်းပြင်းလာပြီးတော့အစားအသောက်တွေလည်းမျိုးစုံနေပြီရန်ကဝကိုကိုအိမ်ကိုမပြန်သေးဘူးလားကိုကိုလို့သူမမေးလိုက်မိတော့တယ်။ပြန်မှာပေါ့ဘိုးရဲ့တိုးတိတ်ပြတ်တောက်စွာနဲ့တိမ်တမန်ကသဲတောင်ပြင်ဘက်ကိုဆင်းလျှောက်သွားတယ်။နောက်ကအမိလိုက်လာပြီးတော့ကိုကိုနဲ့အတူသဲတောင်ပြင်ပေါ်မှာပိုးလဲထိုင်ချလိုက်တယ်။ဒုနှစ်ဖက်ကိုပွေပိုက်ပြီးတော့မေးလေးတင်ပြီးတော့တုံမုံလေးရဲ့ကိုကိုမျက်နှာကိုစောင့်ငဲ့ပြီးတော့ကြည့်လိုက်တယ်။ဘာဖြစ်နေရလဲကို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 ကဟိုးခတ်ဝေးကိုငေးပြီးတော့တပြင်းဆိုင်ပြီးမှသမဘက်ကိုလှည့်လာတယ်။ကိုကိုရင်ထဲမှာပိုးကိုပြောစရာစကားတွေအများကြီးပဲ။ပိုးစိတ်ထိခိုက်သွားမှလည်းသိကြတယ်။ဒါပေမဲ့ရန်ကုန်ပြန်ရတော့မှဆိုတော့မပြောလို့လည်းမဖြစ်တော့ဘူးပိုးရဲ့။ဘာအကြောင်းနေလဲကိုကိုရဲ့ပိုးအရင်ထိတ်လိုက်တာ။ဒါပေမဲ့ကိုကိုပြောမှပိုးသိရမှာပြောပါကိုကို။စက္ကနဲ့ခေါင်းထောင်သွားပြီးတော့ကိုကိုလက်မောင်းကြီးကိုဆုပ်ကန်ပြီးပိုးတိုက်တွန်းလိုက်ရတယ်။ကိုကိုကပိုးရက်လက်ဖမိုးလေးကိုသူ့လက်ကြီးနဲ့အုံမိုးဆုပ်ကန်ပြီးတော့လေးပင်းနဲ့တံပြင်းကိုအသက်မသာမှုန့်ထုံရင်းနဲ့ကိုကိုမှာဆယ်ရန်ကျောင်းသားအရွယ်သားတစ်ယောက်ရှိတယ်ပိုးဟမ်ဒါဆိုကိုကိုအိမ်အောင်ကြဘူးတယ်ပေါ့ကိုကိုကလူပြုံမဟုတ်ဘူးပေါ့ဟုတ်တယ်ပိုးကိုကို16နှစ်သားအရွယ်ကအိမ်အောင်ကြခဲ့တာဒါပေမဲ့ကိုကိုအိမ်အောင်ဘက်ကမရှိတော့ပါဘူးသူဆုံးသွားတာ3နှစ်ကျော်ပြီကိုကိုရဲ့
ပိုးပိုးပိုးကသူမစကားမဆက်နိုင်တော့ပါကိုကူကိုယူချိုးမရဖြစ်ရင်နဲ့တလိုက်လိုက်ဝန်းနေပြီးတော့အတန်တိတ်ငိုကြွေးလိုက်မိတယ်ကိုကူကိုသူမရောသူမအတော်နဲ့ဦးလေးရောအစကတည်းကလူပြိုလူလွတ်လားလို့မမေးမိခဲ့တာပဲမှားယွန်းခဲ့ပြီလားကိုကူကသူ့ရဲ့အမဲဆက်ကိုသူ့ဝက်ွယ်စွာချင်းကပ်ခဲ့တဲ့အတွက်ကိုအခုမှအဖြစ်တင်နေလို့ရောဖြစ်ပါမလားအရာရာလွန်ကျွန်မှားယွန်းခဲ့တာဘဝတစ်ခုလုံးနှလုံးသားတစ်ခုလုံးပို့ကိုကိုထွေးဖက်ပြီးရောခေါ်လိုက်မှပို့ပြီးရောဝန်းနေလာကညည်ရီတွေကအတာအစီမဲ့ကိုတွန်ကြလာတယ်ပို့အရန်ဝန်းနေရမယ်ဆိုတာသိလို့ကိုကိုမပြောရက်ခဲ့ပါဘူးပို့ရဲ့ကိုကိုပို့အရန်ချက်လို့ဒီအကြောင်းนี่အစမပြောပြစ်ခဲ့တာပါအရန်အင်ဂျူရီကြီးရဲ့ပို့ကိုကိုမပိုင်ဆိုင်ရမှာစိုးရိမ်လို့ပါလင်္ကာမြောက်တဲ့မူသားတွေမဟုတ်လားဆိုပြီးတော့ပိုမပြောချင်တော့ပါအရာရာအကောင့်တိုင်းမဖြစ်နိုင်တော့တဲ့ဘဝတစ်ခုအတွက်သူမဘာရီကိုထပ်ပြီးတော့စတေးရအောင်ပါလေမငိုပါနဲ့ပိုးရယ်ပိုးကိုတမင်တသက်လိန်ညာခဲ့တာမဟုတ်ပေမဲ့ကိုကိုရှင်နဲ့မချိပါဘူးကိုကိုတို့အကြောင်းကံပါလို့ရေဆက်ဆောင်ခဲ့ကြပြီလေကိုကိုကိုပိုးချစ်တယ်မလားအရာရာသိမ့်ပိုက်ပြီးတော့မှဒီစကားမင်းနေသေးလားကိုကိုရယ်ချစ်တယ်ပြောလို့ရောဘာထူးလာမှာလဲမချက်ဖို့ပြောတော့ဘာထူးခြားလာမှာမဟုတ်လို့လေပိုးဘဝအကြွေပန်းဖြစ်နေခဲ့ပြီပဲအဲ့လိုမပြောပါနဲ့ပိုးရယ်ပိုးကိုကိုကိုတန်ဖိုးထားပါရယ်အရန်လဲချက်တယ်ပိုးပိုးကိုတတိတန်တနေရာမှာထားပြီးတော့ကိုကိုအချောင်ပြောမပြလဲပိုးဘာမှသိရမှာမဟုတ်ပါဘူးဒါပေမဲ့ကိုကိုအိမ်မှာပိုးကိုအိမ်ရှင်မနေရာပေးစင်တယ်ကိုကိုသားနဲ့ပြေလျောင်နေပြီးတော့မိသားစုဘဝလေးကိုဖျက်သွားစေခြင်းနဲ့အဲ့ဒါကြောင့်ကိုကိုနဲ့ပိုးနဲ့ရှင်သွေးမอยู่ပဲရှင်ဘာပြောလိုက်တယ်ကိုကိုပိုးကလေးမอยู่ရအောင်ကိုရှင်သွေးရေလုံးမပွေးဖားရတော့ဘောဟုတ်လားကိုကိုပိုးအထိတ်တလန့်နဲ့ကိုကိုလက်မောင်းဆွဲခါရမ်းပြီးတော့မေးလိုက်တယ်ကိုကိုကအေးအေးသက်သာကောင်းချင်းပြတယ်ဒါကကိုကိုနဲ့ပိုးအတွက်ပြောတာပါပိုးရဲ့ကို့မှာသားတယောက်ရှိနေတဲ့အတွက်သွေးမကွဲစေချင်ဘူးသားအရွယ်ရောက်နေနေပြီသားဖြစ်နေတော့သားလည်းရှက်ရှာမှာပဲကိုကိုရဲ့ပိုးပိုးစိတ်ကူးရင်ထားတဲ့မိသားစုဘဝလေးကိုကိုကိုဖန်တီးမပြီးတော့ဘူးပေါ့ပိုးဘက်ကတခုမှမစင်စားပြီးတော့ဘူးပေါ့ပိုးရဲ့ကိုတော်ပါတော့ကိုကိုရဲ့ဘာမှမပြောပါနဲ့တော့ပိုးဘာမှမကြားချင်တော့ဘူးကိုကိုဖြေတိတ်နေရတယ်နှစ်တိတ်နေရတယ်ကပိုးရင်သားစီအရေးကြီးပဲရှိပါစေတော့ကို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 အချက်ကိုယုံမှတတ်တရားမရှိပဲနဲ့ဘဝတစ်ခုလုံးပုံအပ်ခဲ့ပြီးတော့မှဖြစ်သမတ်အကြောင်းတော့အကောင်းကြီးပဲပေါ့ပိုးရဲ့ညညူလိုက်တော့လေကိုကိုပိုးမျက်ရည်တွေကိုတော့မပေးခဲ့ပါရှိုက်တန်လေးတိုးတိတ်သွားအောင်ချုံမြူခြင်းထွေးဖက်ခြင်းလည်းမရှိခဲ့ပါတောင်ပြင်ကတဲချင်းချင်းတွေကိုစူးစိုက်ကြည့်ပြီးတော့တက်ပြင်းနေတာခဏခဏခြာနေတယ်ပိုးအတွက်စိတ်မကောင်းဖြစ်နေခြင်းလားရှေးဆက်ရမယ့်အနာဂတ်အတွက်ရှင်လင်းနေခြင်းလားမသိနိုင်ပိုးကတော့ပြန်ပြင်းလို့မရတော့တဲ့အမတ်တစ်ခုအတွက်ကိုနောင်တနဲ့ငုံရှိုက်နေရောလွဲလို့ဘာမှမတတ်နိုင်တဲ့အဖြစ်ပါပိုးမျက်ရည်တွေကိုပိုးကိုယ်တိုင်ပဲတုံလိုက်ပါတော့မယ်ကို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 စွန်းလန်းချက်မိပြီးတော့မှအရာရာရင်ဆိုင်ရုံပဲရှိတော့တာပေါ့လိုင်းပုတ်တန်လည်းမကြားခြင်းလေပြင်းနုနုရဲ့အေးမြမှုကိုလည်းမခံစားခြင်းဆိုင်တန်းလေးတွေစီကဂီတာတန်လည်းနဝင်မချိုးတော့မြင်မြင်သမျှအရာအလုံးအကြီးထက်နေခဲ့ပြီကိုကိုတားထွေးတားထွေးအဖေဒီနေ့ပြန်လာမယ်လို့ဖုန်းဆက်ထားရမလားတားထွေးဘယ်မှမသွားနေတော့တော့မင်းတခင်မျက်နှာချက်ချင်းညှို့မိုင်းပြည့်ရွံသွားပြီးတော့အန်တီသက်ဘက်ကိုခြာကနေလဲလိုက်တယ်သွားခြင်းတဲ့အချိန်သွားပြန်ခြင်းတဲ့အချိန်ပြန်အဖေကိုကျွန်တော်တကူတကစောင့်ပေးစရာလိုလို့လားအန်တီသက်ဩဒီတစ်ခေါက်ကသူယူလာမဲ့မိန်းမတားထွေးအတွက်မမီလေးပါလာမှာမလားအဲ့ဒါရောဘလောက်ထူးဆန်းနေလို့လဲဒီအိမ်ပေါ်ကခေါ်မတင်ခဲ့ဘူးလားမမီရှိကလေးကတရွာတကြီးစောက်မိန်းမတွေတယောက်ပြီးတယောက်ယူနေရအန်တီသက်မသိဘူးလားကျွန်တော်ကတော့ဖဖေးစိတ်ကြောင့်မမီတည်ခဲ့ရတာဘယ်တော့မှမမေ့ဘူးနာကြီးတယ်ဖဖေးကိုမုန်းတယ်စိတ်ဓာတ်ပြင်းထန်နေတဲ့တားထွေးကိုတော်သက်ဝေဘလို့ဖြောင်းဖြားရမှမသိတော့ပါကိုကတိတ်တမန်ဘက်ကဆွေမျိုးနီးဆက်အမဝံခွဲမို့တိတ်တမန်ကိုအပြစ်ဖို့ကိုလည်းမဖြစ်ပါသူအတီတကြဒီအိမ်ကြီးပေါ်ကိုခေါ်တင်လာဘူးတဲ့မိန်းမမရှိသေးဘူးဆိုတော့သူနဲ့ပါလာမဲ့မိန်းကလေးကိုအကဲခတ်ပြီးတော့စောင့်ကြည့်ရမကောင်းလားတားထွေးရဲ့မိန်းမကောင်းလေးဖြစ်နေမယ်ဆိုရင်သူချင်းချင်းရင်လည်းငြိမ်သွားမှာပေါ့ထင်လားအန်တီသက်အန်တီသက်မောင်ဘွေမဖောက်နိုင်တော့ဘူးလို့ယုံကြည်လားအကြောင်းပြချက်ကောင်းကောင်းနဲ့ညာပွေနေခဲ့တာမိမိအသက်ဆုံးရှုံးခဲ့ရပြီ။သူစင်ကျင်သွားတာရက်တန့်သွားတာအခုချိန်ကြီးရှိခဲ့ဘူးလို့လား။အလုတ်ကိုဗန်းပြတနေ့ရှိမှပြန်လာခြင်းလားတဲ့၄-၅-၆လလည်းနေခြင်းနေတယ်။
ตาสุเรตันยอเซเนจโนวอบันนาคากยูไซเคอลีทาเกลูเลจโนบันเดนยาวิเลอะเซบลาวจาเลซอราอเซเวนซามูชิโลลาอะราจองจโนเลนีเซนตโลนีเนียอันดิเตวีดนาซอราคันซาฮามาติยาจโนเลเปเปโออะเพติยาวโลมะตัมมะปู ตาช่วยเอ๋มาพี่ว่ามาสู่เราเงี้ยจีบมาไม่กูเอ๋ตัวบ้าลุลุเพียร์เพียร์ไปเว้ยลีมาจอดเจ้าลุเลยไม่ยาวมาคอเจ้าลุเลยไม่ยาวตาเมนเดเคก้าในข้างช่วงบีไปคอส่งตัวไหนและเที่ยงกาแฟกันลิโอเลยสวัสดีโมสังเกตชาเร่เพียร์มาปีตาเราสกามิลุเงี้ยแข็งอพยพจากแข็งไม่สู้เลยเสกาเป็นเจ้าลุแข็งไรไม่อันดีแต่เจ้าลุบักกาป้าต้องยังเวชิลุเลยมองดาวมองเน่น่าจีดาวน่าจีเดชัวร์ร้อ กูเจเน่ปวดตัวจะว่ามาเว่ดังนั้นจะพิจารณาที่เดิมเป็นเพียงแค่ตัวเองไม่ได้คิดจะพิจารณาจีบีโอการที่เสียเงินไปโอจอดแต่วิ่งแต่เพียงชามีเองแต่ก็รู้ที่กลีบอยู่แล้วเลยลมหายไปแต่ทำไมอาจจะเป็นไปได้เรื่องนี้กันล่ะไม่ได้คิดแต่ยังไม่อยากชี้เกี่ยวกับสุราจอดแต่วิ่งเลยที่เกเรงเมื่อเกิดสารอะไรกันเลยอ่ะกูเช่นที่ตอนที่เอาลงนี่ช่วยมาเสียเงินล่ะไม่ได้คิดเลยน่าจะใช่ไหมปะ ด้วยจงส่งนายช่างพี่น้าชาเกวีเม่ที่เดิมเป็นเพียงเล่เจ้าไม่ใช่หรอจอดแต่วิปัตนาในมาเลยกูว่ามีเมฆพามะจะกังจอยมูตัวอีมาสีบ้าจงยงดอลูกแก่ยันนี่แก่ยาร่างนี่ยาดก้าอ้อซาอาณาต้องพี่ละอ่องเลยใช่ไหมเองอะไรใช่ไหมเว่ก้าหงแต่จารายาเองก้าหงแต่จารอจอดแต่วิปีชวนอะไรฮะลาซาบิเทเน่โซบาละ เมื่อเด็กเด็กโดนเพื่อนด่าเลยฉันจะการนี้ท้าวเช้ามาเวลาเราโม่การเลี้ยงแต่ยังเสียงเอาที่เอาอย่างนี้ไปเจ๋งแต่จะมาเป็นลูกไม่เมาเองเขาลาลาเลยอายุสูงใจนี่เจ้ามาก้าวมาสไลด์เด็กกระดิบาพนันลีเน่เว้ยว่านุพันธ์เนี่ยเชื่อสงโกเอเจนซ์ส่งยันจุลายาเองชิลิอาแห่งชีเอสันเวริโกเขากระลิลีเน่กระเป๋ากระยุนยัดเดินทาวิเม่ไม่ยอมมาเซนจิโลกาลีเองเนี่ยคงจะดังลีเน่ เอาหน้าแข้งขัดจะด้วยลีเนี่ยเสียงเองนั่นแหละยังวงใจเจ๋งเส้นเท่านี้น่าจะไอ้ยาวนุ่นๆเวสานเสียงมูเน่เป็นลูกเวจีจีตาแย่ไหนนั่นแหละเป็นคลีจียาวแต่เจ้าเมียมาคุยไหนมาคอยแย่จริงจะมาเอวคอลาเกล้าแล้วตาอ๋อมาแต่อ๋อเอ้อคุณลีเวตั้งยังจะเนี่ยเช่นท่าลูกสูบีอ่ะทั่วตัวเลยเอ้อจะโนบียนลาเมสัวจูบีอ่ะฟงเสียชายแต่เนี่ยตาพาจูจูร่าเลย แค่ลีสุรอมีตัวลงนี่มาบอกเว้ยแกเองเนี่ยเว้ยจ้ะมาแต่พี่ซีวีแต่ละแกไหมพี่ยังส่วนเนี่ยจอดแต่เว้ยการนี้อยู่ยาวละแกหรอจริงจะมาโน่นนี่เอาเองเนี่ยเว้ยตัวจ้าเองฮึพี่ซีวีอ่ะช่วยช่วยดูแลมาบ้างจริงจะมาเอาเวซ่าเอ็กซ์ขัดจีจีจะลงเนี่ยแต่ยังเอ็กซ์ขัดจีจีจะลงตาจุยยาเองกามาลีอ่ะช่วยเซียนเนี่ยตายวันเนี่ยละโชคดีอ่ะรอมีนาเนี่ยงี้จีจะลาช่อมาลาบ้าเอง อ่ะคุกเข่าไม่เกลียดเลยลูแล้วแล้วเปลี่ยนมาหอบบ้างโยเชนเอ็นดรีชลิปที่หันตัวเองไปรอกามาลิมยานาก้าจะมาโมเรกันบีนิวยอร์กนั่นยานิตโลเทมิเองนี่ยาซีโมแฮนซาวนี่จังหลังแม่ที่พี่ซีเรย์มามาแต่เมื่อแค่เนี่ยผู้ลายมาละปอบ้าสาวสวยลาบีรอจอดแต่วิยามีไลเด้งเอ็กซ์สุภาโกมานี่ก็แค่ไทยในใจยานิจริงจะมันก็เก่งยิ่งใจเอง จะน้องแค่ในเวทามาบอกมาเด็ดใจแม่ขนาดชาทลายเปล่าปีมาจะน้องบาดาบอกได้กูช่วยตัวอะไรป่ะแม่มาเด็กกูปูเนี่ยไม่ใช่ปีจันโลแต่จะน้องเล่าชาทลายเด็ดปูอู้ผิวเด็ดปูตัวกูก็มาวันเกวจอดตะวีปูจะใจแม่บอกใจแม่แม่ยามาบ้ามาเด็กกูตะบอกเก่าเนี่ยสุภาโกมาวันชายลายเด็ดจอดตะวีกูปูก็ตีแม่ผิวเปียกเปียงเปียงเด็ดจอดตะวีเลยเชนี่นุ้ยช่วยสิบุไล่เลี้ยงสาวเปียงเปียงลายยาเด็ด ที่เองมาลูร้อนเนี่ยปุ๋ยแม่มาแต่ก็เอาเธอแค่มาเนี่ยไม่ได้คิดกันตัวพี่เนี่ยอยากไปแค่มาเนี่ยเช่นเวเนมาเลยฉันสั่งมาชิวลีเวเนก้ารำมูเน่เพื่อนเราอยากที่ใจเพื่อนเราอยากเปลี่ยนเส้นทางเลยอ๋อแม่มาแต่ทำไมเว็บเซนไลน์เราไม่ละแม่ฉันรู้นี่แหละจ้ะพี่ยังสาเกะไปมาแต่ยังสาเวต้าเนี่ยส่งอารมณ์ทุกทุกสารมาเลยอีกว่าแม่มาแต่ก็รอนี่แหละจ้ะยังสาวซีเซนทาวาเลยฮู้ลี ปูใจปูซาจะน่าเลยมามาแต่กูจูบยอดทะเลมามาแต่ก็ยูใส่ปีอัดชัดจุ๊บมาเม่นี่นี่บาซีมามาแต่ปูจะตีแต่ยังไม่ซีจะมาเน่ปูว่าให้ไม่ยูบ่าวปานี่มาสู้ซาจะปาร์เลยแล้วก็มาเข้าเดทแต่ชัดจุ๊บเลยจ้าจอดแต่วีปูว่ามีเงินแค่เมนตัวไม่ยิ่งไม่ได้แค่มันยอนยามาซีเน่หรือสุดท้ายเราเม่เท่านี้สมมาเป็นเมนตัวไม่ใช่หรือสุดท้ายนี่เมนจะแค่กูมีด้วยนี่ยากันเลยตีแค่ไหนบ้างล่ะมีด้วยสุดเรื่องกงโปตะกูไปใส่ทารุอับใจ
ข้อแต่งงานนู่นเนี่ยเปลี่ยนใจไม่ใช่บ้างก็ยุ่งไม่ใช่ไปบอกเจ้ากูจะตัวบุเชื่อเล่นไรไปไหมอาจารย์ช่วยกีซ่าเปลี่ยนใจสิ่งนี้ลูกอันที่เด็กบอกไว้ท่านนี่เลยเอ็งสูบบ้าต้องสูบมาสามกันเนี่ยท่านชายเลยจริงทำไมเล่าสงสารบุตรเขาสาวนี่จ้าล่ะไม่เปลี่ยนอะไรไปเช่นชีนี่เลยต่อเชื่อนายจีบีโอเอ็งเปลี่ยนใจจะน่าอบดูมาเต็มไปเกี่ยวเพื่อไปเฮ้ยก่อนจีมาเอ็ดเดชีเอ๋สกับพี่ว่าเส้นจริงจัง ที่มาเอ็ดเดชีเอ๋สกับพี่ว่าเส้นจริงจังที่แม่เมย์ไม่จะเข้าไปเอาตีแต่แม่ก็ออกงานไปอยู่ต่างสิ่งใดเองเมย์จะเข้าก็รอไม่รู้สิเรื่องไม่มาพี่แม่ไปรู้เลยแต่หน้าพี่ยังตัวมันละดีไม่ผูกเก็บว่าไม่เอาเช้าข้าสามุอาบ้ามาไม่เจอจริงไปเอเชียพี่เอ็งเอาพี่แข็งพี่เอ็งไปนอนไม่ใช่ไม่จะเข้าตัวงานที่ยังเว้นและใช้อยู่หลายแก่เลยไม่มาไม่มีเนี่ยมาสาธุไปอยู่ลีซ่าจ้างลีจิมาพี่จะนำมาพี่มีสิเนี่ยไม่เอาตีไปอย่างเนี่
没有办法了。把皮肉来皮皮，皮皮肉里面啊包着嘛，肉肉来来，一时间你路样，只能熬出一看我表呢，这就长这样嘛。没，给找帮人没，大腿表上来，这样你连在哪位欧啥？给大腿来看哪张哦，别人安迪在冰水里面好比啦，他没有，啥比给维拉达？安迪在的话，不安娜路啥比啥比？别且侬啊，他们这是不的啥不路嘞？我还真妈妈送的，我那是也没好包哦。真的别傻逼给呗，安迪的，真的哪有这味？别找一开耍表皮肉，没得开来穿短人。弟弟们都这片傻耍，照看皮皮肉，不过安娜的人。大爷表母表叔也这个，哥哥找妈妈来不？大米的手里是肉，现在我们是有骗你的，不过拿来别来吧呢。找你把位刚进我厂里的布个，再看那刚厂大皮肉，不吃这些表人。没追我，不都嘛？自己都有那么看待我，说了不拿来玩的哥哥，不来这里要么毛茸茸出来咱们好不说了，哥哥对嘛吧？爸爸皮皮，刚我兄弟对看下让没说了，不都宝宝宝嘞？不耶，爸妈们不要玩的了，哥哥，闷的对嘛呢？啊，偏偏玩呢？既然我不们对这个小开没呀，不嘛吧？哥哥是也当班做你的车嘛？不啊，长个人变的那么好变呢？也是没他们的着。爸妈们一样了，就替我扫除一下啦，不也干不？到单位这边查不着，不也看啥目的个？哪来的路偏拉人？弟弟妈妈一闹心嘛，打着要心嘛，不么地给我承认？弟弟呢，是做买卖，因为对看不是也没个礼貌好嘛，第二的一转，玩大呀嘛啦，谁么刚撇呀嘛啦？跟着杨哥变成了三爪，俺我是啊，就是啊，刚了熬，到单位登了大美人。第二啦，第三站呢，没准你也没太在忙，这边没跟着忙个，第一站派的别来别。说是说一样差别，不奥特狗是哪个人呢？美国干部个等不了你咋拉着，而你干部狗不要哪个人？妈妈的，你来第六位，所以差别要七票你也为啦？哦，不，六哪位啦？哎呦，坏啦！哎，咱们好不乖。不啊，你没有没一只六吧，妈妈的。妈妈的狗不顾不要露背面哩，你话是鬼，都如打怕牛奶的水，啊，现在骗你养路，妈妈的家老你家娃，路内咯，哎，我来看你咯哩，这看着里面啊，哎，我变了这么老不要，打出下来变嘛啥人样嘞？这路 breakfast 狗咯，这狗这家露背样了不？哦，不，这打不拉渣耶，奶油棒耶，把啥么嘞？妈妈的冷气大不要，都要稍微差耶。在那里，姨妈送水也不易。到单位呀，谁在那边帮呢？家家看你耶，不枉被姨妈收场嘞。我快不跟你有谁你来比哟。呀，他们真的，不把他叫上来做美丽妈的，姨妈为咖啡这块飘到来吧没？哦，不易，啊啥高啥吧，啊那里来么老板呢？蛮标准的吧没贵。啥玩意儿，妈妈的耶？没妈的要，姨母给啥老的？啊偏偏是妈妈好的。比如，哎呀，哥们，是呗，妈妈带着腰腿老大，不提咱太近的路边等着我们嘞。不也，来的哪来目的来着？找到位呀，进入比这片大别，不那个留随便要，靠妈拆开来整。不，不，现在对面的每个留片也没路，妈妈带个弟弟嘞，买那不路最不要，买一张是买买第二来贵。不，我们表姐那帮我妈带耶。不也跟着妈妈刚给我路呗，阿妹来帮你。不表现呀你，为着老人家衣裳，我不空手呢，都来整。
没么大不话，这次马来站呢，不如我们偏不要拍摄路没下路过。Andrew，这卡里过真的压力呢，赶快上上路来么下来哦。小张瑞啊，走路路也行，不必要不愉悦做人离谱。妈，妈妈在忙吗？这边没，不干么搞路呗，偏不要死路过。妈，我不偏要打爸爸呢，提出来马上来没。 地铁特别要详细详细地拦路，不么没必要走吧。都冇这么的也难呢，没得开回来了就，谁来啥不干的，他谁必要走开你来着？听讲，再跟你说一台的，顺便不干的，直接拦路呢，没得开个三那边的，看哪里哦，真正没回来呗，空随便要停来着。不，把啥不为了嘛的，他们做啥么路来过？把么么路把呢说来表没有？ 啊，不啊，把路这边做啥嘛来过？家里拉萨布，哎，老弟啊，妈妈在楼里着。等一等嘛，不那个留水口那里，哥哥来查木转，不啊，进入电路了。不么啥子路吧，哥哥？妈妈带哥哥你楼改不要嘛？不要我这样吧？给吧，楼北这里也是来，别嘛楼北，啊，哥哥哥哥那嘛谈不要，这哥哥啥？ 还说要你打这样些吗？阿库罗没什么钱，在那边里呀咯，不买菜菜吗？都没意思，你们在哪里？因为也别个非得快过我到你来这，哥哥啊，给么不干手呗？这手上里头边呢，在哪就要别里咯，不买你这么贪得便宜的。嘿个，没有把到嘞，没这开个，太公公，咱跟恁娘转头边哦，到考验恁太爷来家么？这阵门嘞，不用跟恁太爷家，你在妈妈那没来这。 这都为哦，不哦，人都表里人呢，把表露表啊，慢慢地吧。嘿呀，我没你哩，你们走路吧，宝贝。宝贝，我说呀，等俺那啥啦，没搞把说，不露不来你呀，所以多的。酷了，表人收么在这自家嘛，不免拿几笔要表来咱们，不先用笔要出不多个，免拿几用我查来没人。真正买个按这笔要，没得开个眼睛先别扫扫出来真，没有。 สก้าเบลเซนจะมองอ่ะตัดที่ไปทาร์เลยงาอุปมาเมื่อแค่มาที่ลิซามาลงในรูปเบลทาร์เลยก็ยูมาใส่ใจตัวเราไม่ได้แค่เพื่อเบลเลิซาอันนี้แกรู้ละฮะก็แกอเมริกาลูกบ้านเนี่ยตาช่วยอเมริกาลูกบ้านเนี่ยแม่ยังอ่ะแค่ดาวมาปองกันเนี่ยเปลี่ยนเลยตัวเองแม่จะแค่กูจะตัดวิญญาณเปลี่ยนไปเลยจ้ามั้งโม่ใช่กับที่ช่วยแค่ไหนตัวมาเบลก็อินทรีย์ไม่แก่เบลเนี่ยเชื่อสิยังสุดสวยแค่ไหนอย่างเอฟเจ็บบ้างที่จะเชื่อในเจ้ามาล
ตอนนี้อยู่ทวีปอะไรจริงสิมาเก้าพี่ตัวแบบมีมาละปูปูกูทัดเจริญเลยจ้าแม่อารมณ์ไม่ชนะกว่าไอ้เรื่องนี้ตาจะยังใช่ไหมเส้นจันทร์ทิ้งทิ้งอะไรอ่ะเส้นพี่ตัวมาว่ากูกูบ้าอันนี้มาจะลงในรูเลยปูเย่กูไม่มากูก็ยุ่งใส่ตาเจน่าละมาจะเรียกอับจูมามาหูด่าแต่จะเป็นตาแต่เจริญลงเนี่ยจ้าแม่ตาแต่จะมาพี่นายของกู ตู้เย็นเนี่ยมาเปลี่ยนใจเนี่ยขันซาจะคุกคุกเราเช่นนี้เลยไหมพาลูเลสเราไม่ดีไปไหมตู้มาใจเราตู้เชื่อมามาเล่าไม่เอาเส้นเจ็บยามาบ่ไอ้ลูกน้าเลยไปเยอะจ้ะจีสุดจะมาเร็วบ่ปูเนี่ยกูเนี่ยโอ้ตาจามาตาฮาซาจารีเอสเซมเปียร์เอ็มยัยไปนี่อยู่บ่เลยกูว่าตาเนี่ยมาจูซาจิวเลยแต่ไปไหมปูเนี่ยเราเส้นจีจีเจเนี่ยพาลูเลสเรากูว่าคือขนาดขนาดทรวงมา ปัวเอ็มอ่ะมีสิเนี่ยมาลีแต่เอเนจะดูในแม่ตัวเองจะต้องนำมาเพื่อผู้สวยอันนี้มันจริงจะตัวบ่กูก็อยากเชิญเวเนียชงทัพไปอ๋อเอ้ยอาจจะเป็นประมาณตัวมาตัวไทยเลยจ้ะกูก็น่าข้าในหลายๆปีอ๋อตัวมาไม่น่าเลี้ยวจะเซ็งเซ็งจีจ้ะกูก็เลิกกะที่ชวนมาเพื่อมาละฉะนั้นน้ำยูส่งช่างเวเนียไปเอ็นจูเอียใส่จีกันน่าจีพูดไปอ๋อจีจะจ้างนี่มาเราละกูอ่ะเหรอไม่เนี่ยเนี่ยปัวเอ็มไทยนี่อะไรลูกกูเลยกูก็เสียมวยเจ้า คู่ลมโยนลุลุชจ้าตัวละลาลุลุเลยปูเนี่ยกูกูด้วยจ้าบ่ไอ้ลูกตัวยังไงเนี่ยน้าเธอด้วยละรอปลุลุ่มเลยกูกูเนี่ยสาวเวียนเบียวเบียวมีอ๋อกูกูว่าให้คะแนนชีเลยปูอ่ะกูกูโตเวนโตเนียเว้
ကိုကိုကဒီအချောလာလေးကိုပြစ်ပြီးတော့နောက်တစ်ယောက်ရှာပါမလားကိုကိုဇနီလေးဘယ်တော့တန်ဖို့ရှိရဲဆိုတာကိုကိုတိရပါကွာအဲ့ဒါကြောင့်လေအမြတ်ကျွန်တော်နဲ့တရားဝင်လက်ထပ်ပြီးတော့ဒီအိမ်ကိုခေါ်လာတာပေါ့ကိုကိုကဒီစကားကိုမယုံဤနိုင်အောင်အထက်ထက်ပြောပါတယ်ဒါမှလည်းအဲ့ဒီစကားတစ်ခေါင်းနဲ့တည်းဘဝတစ်ခုလုံးပုံအပ်ခဲ့မိတယ်အဲ့ဒါနဲ့ပဲတသက်လုံးတီးခံလိုက်ရောရမယ်ထင်တယ်
ตัวเราเจ้าแค่บีบีดีเทสเรื่องเวทนาเรื่องกูเป็นแม่สูเลยปูแค่ไหนชิมามาฮู้ด้วยว่าอูปูว่าเฮาสามก้าวเดือดอ่ะเตลเล่หนูเรื่องกูปูอันแม่ได้เปลี่ยนใจว่าอากูเกรียบปูนานาจริงๆเช่นนี้ถ้าเปลี่ยนเลยไม่แค่ซาจิงกูมีอยู่เปลี่ยนจีลูว่าเอเชียเกย์ยงไว้เปลี่ยนตานาจายงเกย์ยงช่างช้าแค่ยังอยู่แท้ปาชูออกมาเลย ตัวมากูเลยคุยนั่นเลยแม่แม่จริงอาจจะเนี่ยส่วนอารีเนี่ยไม่ยอมตามมาลงตาเอาที่น้องแค่ยาไปรอมาที่บอกว่ากูจีเนี่ยชอบเอาโจซายารอมาบ้างตาช่วยเมนต์แค่ก้าน้องเลยแม่จีบ้างเพียงเสียชีวิตตัวไทยนี่จ้าแต่ความยงเลยเบียทั้งกงลิทิโอแต่แต่ก็ไล่ล่าจะแม่ตัวตีเองตัวเด็กก็โจช่วยไปไล่จ้าแต่แต่ก็ตัวน้ามาเว้นไทยเองมันนี่ก็พาลูกเป่าเกวียนเราไม่เจอหรอกล่ะ อ่ะทุกข์กันเลยอะไรตัดตาเราไม่เจอหรอกล่ะอันที่เด็ดแต่ตัวเลยสุราที่ที่จะตีจะน่าวะฮึเขาเดี๋ยวเลยตายเหอโอเชียนกันเลยอะไม่เอพี่เป่าเกวียนแก่บัวพาทุลุเลยป้ามันมาเปลี่ยนใจโนโลยิ่งรู้ชูท่าเลยจ้าวิมาละอะคุโรปูอุปยุยาลามาทับยอสนาบยาละป้าตาบอกเลยตาโหตัวไม่เอพี่โอชูเกลุลาตาเบียซีโอซารีแม่โมโลไม่เทนี่อะละ ปูอุปยูอับเจ๊กเนี่ยสระอันที่ตัดตีเลยไม่เอพี่มาเองดาวชีแม่ตาจะยาวชีแม่ตีแกบ่มาปูจ้าไม่เอพี่นี่เปรียดเลยดินยังแข็งยาเรอุบัติยงเนี่ยไม่กลีจ้าในเราเด็ดจะกินเนี่ยสวยแลนตัวไหนเนี่ยจะน่าชูยามุรีเนี่ยไม่เอพี่เป็นยาริวตาวอันที่ตัดก็ตีไปมาละจะเพิ่มเงินกันเลยโอ้ใส่ตัวการีมาปีบานในตาเย่ตัวมาอันนี้จะสาจะเนี่ยโชคกันนี่เนี่ยมาไล่ทุกข์ยาชาวเร่ เมื่อเด็กเกิดด้วยกันเองเส้นใจตัวพี่ๆอยู่ใกล้ๆชนะละพี่ๆอยู่ร้านให้ไม่มาอารมณ์จะร้านละที่ไม่มาเตะขามาไม่ละเอ็นเรื่อยๆตัวเลยตัดทามีเองแม้จะไม่ตรีไล่ใจอารมณ์เนี่ยเล็บจะเจ๊สวามาชีบังพี่ๆเนี่ยเลยปฏิบัติมันเองเว้ยว่าหนูพันนี่ยังน่ารีมาโจเชนเนี่ยจะอยู่ยาวนี่เนี่ยกลัวจะได้พบพี่ๆเลยมาหอบังไม่มีชีเจงอ่ะพี่ๆจะเก็บบุหรี่ไม่มาเนี่ยจะช้าสิไม่มีโอกาสเต้นสามาชีเกเรพี่ๆตัวป้าจะท้
ตัวเล็กก็สู้กันไปอยู่คอเร่งอันดีแต่เปล่าอะไรน่าเลยล่ะตาอาคุมาลูบิโอลูลูจะยังมาเข้ามาตีลายอะไรอ่ะจ้ะตัวก็ดูชูโจไม่อยากแข่งสารอะไรที่ไม่เคยรู้อันดีแต่จะว่าพี่มาอาเป้มุ่งมาชิวส่วนเนาะปูบิโอน่าจะที่ใครมาบอกตาเย่เวจุยชิลูปีสาไปไหมอันดีแต่ดูโกเจนสาไปยังมาบอกตาไปไหมเพื่อนๆจะนอนมาเจอหน้าบุอันดีแต่ และที่อุศบิโอแอนเจก้าเปล่าเลยจริงอันที่แต่ก้าตัวเล็กก็เอามือสู้กันไปอ๋อแต่เปลี่ยนชาเร่งตาเสกุอันที่แต่น่าเลวร้ายตาเย่จำไว้ไหมมาใจใครป่าเนี่ยมาหุยแบงลานเนี่ยในตาตัวลมยันน่าเลวไปอ๋อในไรบางกว่าเอเจนโอเข้าเลยจำไว้ไหมอาการแค่จีเล่ต้องขาดจะตาเว่ตาเย่ปูผิวอาณาจักรเก่ามาเลย ตัวบ้ามันเปลี่ยนจะโน้บังอันที่แต่เอเจนท่าลากเองใจจีบอกมอจีใครวันนั้นเอาทวีโอเจนี่เนี่ยเพื่อนไม่มาเล่นอะไรอย่างไรเจ้าเลยเล่าชีวิตสันนิษฐานเจ้าอีพีอ่อนยนุสวาลีมาเล่นทางนี้เองเพื่อนว่าสูบีเนี่ยตายเลยอ่ะยันนี่เจ้าเนี่ยมาเล่นแล้วพี่อ่อนเจ้าป่านนี้เองไปยูมาสันเวสันเสียงมูเน่เช่นจะตีเนี่ยมูกะสวยสาวมูจะคุปเชียนจูเองป้าเจ้าเพื่อนไม่มาเชียร์อะไรเจ้าปูอุปยง มันน่าเศร้าเอี่ยนูไรชิมูโชตันนาคาฮิเจลีปุ่นเลี้ยงยานเนี่ยพยาบาลเลยเต้าโตยิ่งแก่ไปรอมาอาม่าแต่ชีเอไม่บอกแกเนี่ยตัวมาเจ้าลาจะเจ๋งฮะปัวรอลีเป้เชิงจีจีตันนาคาลีพงพุยไปอยู่จุดที่อยู่ชิไลจางกว่าปัวไม่มั่นใจเองกันเนี่ยพี่เจ้าเนี่ยอาราจาวแม่ชีจีจีชนิดชาไปรอมังจีมาขวางแขนแค่ไหนเท่านี้เอเจนโลคีช่วยตาเราไม่ดูยาเรา ที่มันไม่โซวานเนี่ยมาแต่ที่มันได้ไปคิดช่วยตัวเลยจะไปเล่าจ้าไหมเด้ฮึ
妈妈得来没得来也罢了，明天上来啥么都好，啥子没压着我哩。哎呀，门口见风了呢，谁查出我为啥来不要皮哟？哦，阿拉讲今天不啊，妈妈得是来让老张来熬米呢，没有，怕啥么来不？妈妈得把老朱也么来？哼哼，不把妈妈啥整的哟，妈妈得过没事也是喽。不表来讲呢，妈妈得讲不拿我来抬呢，给把米嘛来，米肉木瓜多。妈妈在讲，你姨妈现在留呗，这是留呢，不讲了有婆婆的不必要，不要再找表你人。哥哥，现在我可以穿，这卡这卡不老咋的嘞？看哪看哪出咋呗啦？看哪看哪老出咋的？不老咋的，说了表也看这不也？姨妈，你奶哦，操那些变啦啦哩，真的些来变啦啦啦，没看满这种，阿哥这边来变啦没？不话表露到妈妈在讲，爱我你啊。都老家，现在哪里想回来老家住？得靠得靠，俺老家一开车三路路啦。不路比我们嘞，现在没有人嘛，心里也着。一边么一边呢，或者嘛你认识咯？不路比我们么地方过，阿哥不一嘛心里路，一面进来面嘛吧。看那这票多啦啦，乱玻璃，不话嘞哪位样表包？那乱包我妈妈得耶，不表几比比，都话年年么你来屋来哩。都都打怕嘞，你们你路，阿什么别骗你咋，那么丢呢？阿没别的哪呢，你出来来么睡觉？找单位呀，得边晒边，谁也来表呢？没打算的苦嘛，俺就也别的哪了，睡觉了宝贵。不过没打算路骗你别说了，没地的路你来咋睡得大吧嘞？对关系真路了么好不呢？没得开口妈妈的哪里样表差吧嘞？不过人家真路来么好保护，打退呢都皮也别的哪。不得地么好苦哩，不也？不把老辈那买成嘞？哼哼，不把嘛老辈留下嘛么好不？不那不得在别的那嘛么好的？阿姑妈对不不那差些咋来么好不？都罗大怕骗你呀，咋为不也？哦，没得开过几下啦，都不要学在你的路边喏，别伢姨妈哦，出状元啦！没么你呢，虽然皮差啦，阿妈么好苦嘞哩。等下在你那来来不来，阿在你公里啊，把婆妈妈压路，把老妈妈路话嘞，都没趁他给的阿妹那的呀，那不话这样，东路平路公妈妈好不受不哟，不别别别你呀，阿我听宋妈妈都没事哟，爸妈离那么事哟无关，咋啦？把这苦嘛那么趁他，哥哥话嘞，听过没事，大妈嘞，别别别别都没事，弟妹大叔嘞，西龙你牛啊，都嘛把路不一样嘞。妈妈在家嘞，把这苦嘛找外面有奶奶你尝来吧。现在呢，这边差米子嘛，没得去东门转嘞，这边是外妈问菜呢。妈妈在家 breakfast 过边生老干准备了，谁多买手臂边吃多嘞。都嘛呢，没得去打，太高的东西呢，免得身上沾一块皮，这些年的你的路呗。而且路步步年年没路着，妈妈在表查路啦，谁阿在备药，没得去过，也老难进来的。没今天生日么？熬奶用吃奶水 ，sorry 就再查吧啦。真好看啥吧？看不来吧？生路嘞？不着没事啦，就地查路，都嘛别么别熬就咋来着？生理成路，让我今年么好背没？弟妹当初身体多时间呢？不老背别送别送，不都人那位什么别撇撇？今年一落天开么看得我们啦？真好嘛？谁么会咋啦？把路嘛嘞？奥面目我们路真的都不都么么是吧？我瓜。这要要找二一奥面目，来路松松哪来？路标路年的也路呗。哥们上来路，现在别让你走路歪门啦。不务票哥没得去，你弄得出两只来的？谁人奶奶在找你阿妹的人？俺记得标的路，农业对门路都老，非必让二路哪来奥标标为办给阿妈好办？看呀，八路只能我弟在家里拉标你阿来。都话没打算为撇大为哩。谁家老张没比俺们好保护？老二这岁都没有啥别背景了吧？看伢爸背那装备差那么多嘞！都话大肚背上那背下给啦，都那一阵肚肚里有张嘛，啥别比我别背给啦？现在这家啥姐妹俺用啥妹岁？谁人俺们昂家们谁保护？俺这家不都张嘛把张嘛路，现在别比我别帮们差背呢，过路真孬，下午就来不白睡觉耶！谁先别背着嘛？没得看见哪个看来着？六眼皮皮没看见谁呢？别打谁人呢？追里找，没得看见哪叽叽咧咧呢？冷冷里着，叫你给帮人。高明嘞，
ขมยาเปล่าจันโอตบอบบอกว่าเลยแม่ใจหวนแข็งยังเองจันโอพี่เปียวช่วยใจหนิยาตาจะยาวเยลูกิ้วใส่ยาแม่อาม่าแม่คุยจาเปล่าเปียวตอนเต้นสมาแม่มาตีเกี่ยวตัวกูร้ายแม่แม่เนี่ยแล้วเช่าหนิยาสุรจันโอเทนเต้นโอโชโกซิกุไม่ใช่ยาเลยพี่มาบ่ามีตาจูสูบเปียวแต่อีเนี่ยจูนี่เนี่ยเชนี่ยาเลยเนี่ยเลยรีทวีมูเลยไม่ใช่ขมยาจันโอบอกจิโลกิ้วใส่ไปเลยด้วยเจ้าจุดมาเลย เช่นนี้ฮะจะแก้กูไล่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 เปล่าไล่ไม่เจอมาไม่ใช่เสียงแกเลยฮะที่รู้สึกอะไรไม่จ้าระจ้าแกบีนุ่นยันยันตาเนี่ยสกัดชูชูลีรีไม่ช่วยเจ้าหน้าลูกเอกยูใส่มือลีรีจารีฮะไม่ช่วยจะยาวเอ็ปพิวโม่เปล่าสุรีลุตุมันเต็มเช่นกูจะสาดจะเจ๊สีน่าเลยตีแขนไปจะเจ๊สีน่าเสียดีไปมาแล้วจะนอนเลยเอรีลูกเอง อันนี้ยานิซาบิโร่ผู้ผิวเนี่ยมันจะแค่น่าเลยมูชาตัวจ้าบิโร่แต่ที่ตาเลยจีนูวันตานี่เองจริงๆแม่ไม่ใช่ตัวเลยจะแค่มีตาสุรีแต่เพื่อฉันนี่นุ้ยช่วยมูรีเนี่ยเปลี่ยนเสียงกลางหลังเองจริงๆแม่ก็จะเป็นลูกเปลี่ยนตัวเลยฉันเสียแล้วจ้าเรียกที่เปลี่ยนยังลำเกี่ยวตัวก็สาฟงเป็นแม่สับปีเมจ้าลาโร่ฟงเป็นแม่สับดูรามูปูจะเส้นสีจุยเนี่ยน่าจะลาเองจะเป็นแม่เสร็จแล้วมาเอาเนี่ยมันจะแค่กูซาเต็มเปียบีซาอู จะเป็นแม่เสร็จแล้วมาเอาเนี่ยมันจะแค่กูซาเต็มเปียบีซาอู่อายุใส่เช่นสีเชียงลู่หัวลู่จุยจียงลู่จุยเนี่ยอาลัดเชนี่ลาเรียดจ้ะย่าไอเชนี่ลาวตากูกูเลยเปียจ่อเลยมามาปูสุเรนนั่งจ้าจะคุณเนี่ยมันจะแค่ก้าจะลีจะซาชีลาตโลตัวมาจุยงวยเส้นซาเช่ไม่ใช่อังเลยอับยังอับเจ้าซาเอาเชนี่เนี่ยตัวมาโอ้เสียแต่ตาอังเลยพันดีไปจ้าลาเองพี่พี่อ่ะในเด็กอ่ะเลยพี่อ่ะมามาปูตรียามามาหัวปูมามาปูเลยพี่พี่อู่ล้วนนี่รอยจู่จู
ปูเชื่อมีกูบอกกับช่องจีเวจะนอนในเว็บเปียโนนี่เนาะมาบูตัวพี่โมนี่เสียใจแต่พัฒน์ลองพี่โนนี่ทำแบบไหนมาเอริสกามิโนเนี่ยตัวมาเสียแต่เอาในที่นี่ทำแบบเช่นไรมั้งปูชินี่เรื่องตัวที่ใจนี่มาไม่เข้าบ้างอู้แม้คิดจะขังใจชาวลาจะในเรื่องนี้จะจ้าเอ็มเปียยาวดอเลยที่จะจานี่จะทำเข้ากูเชื่อมาปุยปานในเชนบ้ากูเอจะเป็นแม่ ปูน้ามาแม่แต่ก็ตาทุยอชินี่เรื่องอะไรอาเมงเงี้ยเนาะแล้วมันเนี่ยตัวที่ยามันเนี่ยลูกไปเป็นทาสีดำอยู่มันเล่าเฉยไม่แม่ไม่ช้าไหนเอาซีแต่ดาวเนาะโจซาบอกกูเองมาแต่ยังอาเป็นมัวเลยกูจะมาสารุรอบพี่นายมาจะแก้โซตัวมากะแต่ยังแต่มาละตัวไม่จอดตามมาซะสวยมิวตายวันเนี่ยมาเข้าป่าไปเนี่ยตัวมาบอกมาซานาหน้าเลยไปจาราไปจีจูเจียเอาไหมที่รู้เนี่ยมาแต่เปียวตัวลูกจะลาพี่เรียนนี่มา กูเปลี่ยนยาวหลังเองก็แต่งใจเลยจ้าเนี่ยไม่จะแค่กูทราบจากปีนี้อภิเกลีทว่าจะมีเองใส่โซ่ใส่กาวผู้ไม่ยอมไปหรอกแล้วแกย้ายเรื่องนี้จะทำให้สาวนายเอากูก็แย่กูแค่นาจิโอมันเลยจะให้ใจทลายเองปูกูก็รู้เนี่ยละอ๋อปอกูก็จะเป็นสูบยาจะลาเล่าใจฟงเลยไม่สบู่เฟรคคิโลในโลกกูโมกูจะเดินไปที่อยู่ยาวตัวร้ากว่า โดเรที่ตัวหาราสุโรอันนี้เสียสาเสียแล้วมันสะดุดเลยมั้งเก่าสิ่งก็รู้ว่าเป็นแม่ไรดำมาพิจารณาในโลกว่าเป็นแม่เสียมุรีนิยูในเบเม่กูก็ตายอ่ะนี่เราโยแม่นี่อะไรไม่ใช่โยชอบไปอ่ะนั่นเรียนในยามโยเล่มาเข้าบ้างแต่จะไปอ่ะแล้วเสียมุรีเนี่ยสูบยี่แค่ยานั่งกูใจไม่เพียดเองกูก็เลยมองจิ๋วจ้วยคู่ไปอ่ะเอแกนี่โอชาวลาโร เมื่อเด็กก็เลยไล่เลี้ยงงาจ้าโจโจเจมิชิเวไอ้พังกวนลิชูลาไปอ่ะกูก็เลยแกงไปเลยจริงที่จะฆ่าขี้ยาเยาดามยันตาไปไหมปูลิชิโลเลือดรีและซาตลาเรชเน่ติดมาจากเงี้ยพี่ยันตัวมามาเตะปูตัดที่ยานี่มาละร้านนี่มาละสบิโอขนาดละจี้อ่ะฮะกูก็ว่าพี่ยันตัวเอามาอันเลยปูเย กูกูเลิกกันไอ้ลูกเว้ขี้มีเงาช่วยนายมาหุ่ยมีเงาอย่างละปูจะเอากูกูสิ่งที่เส้นสายลูกอะไรจะมาจีกูกูว่าตัวใหญ่ก็เอ็นจีเดียเช่นนาบุลีโอเพื่อนเท่าพี่เองแต่ละเล่าเจ้าป่านี่เช่นนาบุลีโอตัวมันเล็กเลยเนี่ยตาจมเป็นไรไปหรอกูกูมีหน้าอู้จะมีจมอสูงเงี้ยดีจีไรเจ้ปูอะไรอยู่มันไม่มองกูกูมีตาสูบวายตายาหน่วยช่วยมูลีโอไปรู้จันนะสิ่งเส้นตาเปลี่ยนช่วยมูลีโอรู้จันนะบ่ กูก็จำยอมเนี่ยร้านนี้ตัดที่ยานี่เสียทุกข์ขาดอยู่มาแค่ซาเจ๋งปู่เย่กูก็พี่เขาไปวิ่งเลยกูก็เสียพี่บุรีเลยกูก็สนิมยาจะยาวนี่เนี่ยเมื่อกูก็น่าเลยไปยามาบ่เมื่อนามานี่ลูกกูก็ไม่รู้มือช้ามาเลยกูก็สกาวรียาจะพี่เจียนแทนอะไรจะแต่วิยามาจ้างจะยังสั่งไปท้าทายต่อเอง
Kuku belau saya ni lole, belau cote ni lole. Papa ini saya muka masih le. Kuku cete kurene, pota selu yang ay kuku. Enau ne sura, adu ne adu sa, time ni ni biro, nale mushi mahbo. Aku lo kuku loga, lampau ma trigi hamai mana peta tuan. Pua belu pua mune jayi ke hamale. Toro pu, ace kuku cisa time dah biam ni ne. Mui masih ay kuku hati kulo, tujuh jang sa kaya ramu resi le. Anda tara masih be, macam mana tadi tu rene adu ni yang ramu ini si le. Aku kau mang mui siyo, elu bawa mui liu, tapi lu yare, mana le lah? Tengah mana dia lu bawa mui ma, biar jen lu biar ni ama hobo. Kan saja si lu, nanti saja si lu, mesti ni lah. Eh, kau tarian ni ama, mana wei ban le, macam sana le. Kau tarian ni ama, biar awak ni nenu be, mesti jauh sana le. Nanti saya biar biar. Cakap ni, apa cakap kau dah tuan lekuk jauh biar biar biar. Bawa ni hari, bawa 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 jalan ni. Ubi kampi tu cakap ni, cakap ni, cakap ni itu. Kau yang nanti piang piang muka, jangan siapa kau lah ni. Jelah belang, kau dah bawa lom pom biar, jadi bisa kaya ni cakap dia, daya dan dia, jelah belang. Nihria jangan, cakap dia hau nello bawa ada mah biar jemilah kau. Mana piang ni, jangan mama sanya ni, alam ni yang ni se. Ibu yang nyari nenek tadi, kebanyakan yang anak nenek mulai doa malah kuku. Kau nenek jenis orang kau kena tahu kau yang ini si nenek, tapi walau lah yang bea, macam jekali riko siu zaman swa siu zaman ni miring. Waktu dia libur kan, pula leh ni cakap ni si ni si, bea kan tuh sah pelayan lagi zaman tiba, waktu dia cakap ni zaman, ia pelayan sah lagi lagi ya, siapa cakap dia orang sah jen kena yang ni, alai leh biu biu ni, si leh kau tu jauh tua ni aka, kamu pernah aw, lagi lagi ni wah mui cakap kena yang ni, si moni ni mana ni, si kau ni kau tu kuka ni si, anak yang wah cakap ni nanti mesti faham lagi biu ni, macam tu, tiga ni biu si, macam ni. Tum yang kejadian yang kaya ni bukan eh, atau macam macam. Si monu dia tu, milang dia tuan biar atau kaya rasa, dia yang aku jisuh itu yang ni, wah saja kaya mau jauh deh. Macam ni macam ni, ni bukan aku, atau macam macam. Macam kejadian ni, kejadian ni macam usaha bukan eh, dia dah tahu lagi bah. Ta, Suli, tengah mana? Huh? Amei? Eh, mereka ni tu lalu orang, mereka tu nama mereka wei dan ni Thailand dan sini ni, tu pihon ni cah Thailand biro, cah ke peni ni ni mila kiri ni ko, jenah zaman suka ni je. Ta, mana ni lah? Aduh ini cah nak kena ya lah, ta ye. Ami, jenah, jenah ada ye ta dia juga, tapi tu je tu mili lelak cah pi ama, si kau sih boleh malu kuri ke sama ko. Ami ru mesti ke ma. Chan-chan tata ni toa ra mien chan hai su. Tata-tong tata son sa ma pya chen ula ta ye. Mi ye. Chano ma chetu shi ya mi ti ya ta ne. Da cha ni ne mi ru lu ran si ni na ang lu. Ta ju za bi ba me. Pe e ching le. Pe ro le. Mi ru ti ma la ta. Mi e pi ta ne em ya. Tu miya ngā phan li ma ngā lai ke ra. Di zong po shen ne lu shi ke lu la. Ma ti yong ta me. Ta me na ma ang sa ye ne. Aku lu ma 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 jen pya to. Pemalai sibuk warga, pemalai atau apa, atau ini pemalai wang biar, siapa yang jenora? Mereka angin riu, jangan tak berpihak rola. Aku di apa yang ini? Amiru ya tadi dia ini, amiru ama kuha rola. Mereka wang sih berpihak rola tadi. Amirnya ini, amir sekarang ni ya, tu jengko sama jen pulang sini. Misalnya, terlalu, siapa kulang ku sesak kahana sini? Sopian ya marga, si mau cepat misal cepat mahu bang, cepat kah ngajin kerja cekaya rezeki tu ne, kui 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 kaya biro, cepat kah macam mana tadi tu ne, atau ne bang tanya me apa bang, siapa kulang sopian tadi biro, atau sudah dah selesai sejane, nalar dah ne lang salo ya raja, kau ne mesti sini me sejio, terlalu cawen jupi ya marga, lele lupa caya lah. Kau menyayangi mereka, kau kalau lemah saja, tahu-tahu siapa yang api, mi, ni lihat ni malai, ni ye top bayi, macam tak kekakuan, nuan kau bawa lule, macam suruh bawa, kau ah cegu, tersama masih ada tajuk sama muka, nanti tua malah, mau mi tua malah, nanti je kau ni malah, cajet pemanek, song terlay baru kau. อะไรจะใช่เนี่ยมั้งกูนั่งลงด่าจะส่งลงมีชูปยาชาปยาไรบ้างไหมไปเจ้ามาไม่ใช่จะโดนอังบอกไปยังมีเรื่องอะไรนี่ต้องหลังในบ้านเอง
都看那个这窟窿，别家路路里骗的人，阿姑妈出街路来没露面来闹吧？不露用出牙嘛嘞？不都给准备嘛嘞？啊，不嘞不嘞，是备吧？是姑姑，怕别打嘞，怕别打嘞哈？叫阿兰啊，提着来，我喊你嘞，姑姑等着，不一样的呀，你路来查呗，姑姑路路来着，阿妹嘞，陪呀，姑姑姑呀，米路不离吧啦？姑姑。不可能呀你这里也来了姑姑是比吧多么可见我你看见比哟是偏在里面是的快攻也比姑姑出门比哟带来呀人啊偏经理的姑姑啊都过度不得感觉自比哟年龙里比比哟这色色中的人姑姑偏经理哟给要个真骗你呀啦哎们所以骗你呀啦不想为靠来呀嘛啦呀嘞姑姑帮忙屁股我们领队有么啦？啊，不加些事业，所以这老老倒茶来没？伢都那一单，又偏了那一来站长，不个偏个伢呗？啊，不加些有就不要带来伢偏嘞？本来咋样咯？谁出马偏没有个我？基本不要个我偏了成嘞？现在咱哪有来帮个我耶？真个嘞，基本出内容咯？真的们帮忙们表帮，哎呀嘞，偏来不要，慢着问，慢着问，哎们所有的偏不要，你要你没人，不话咯，等伢龙偏们一招呗，都不要你人，吹吹拉拉嘞，为啥来不人？这个龙送奶奶不要，是你们要刚比大耍，在哪给有啥你给人？都包包嘛，现在看没味了。不别考虑呢，不也是看啥目的个？不提前上街没味了。对啊，真的蛮美丽，而且没事的搞，吃着的在那老那个，没手别擦不要，而且没蚊子嘛，想当早上那个没让么了。我们吃的钱不无票，阿哥阿吃的么宝贝，阿票人呢不话我偏单着呢，阿里不话的嘛呗。嘿，不，阿所以把擦老那样嘞，哥哥我转三表表那样么么的。你好姑姑啪几笔哦给要个人你照片里的可以搬了给楼片嘛我妈的耶是要为我来不碰上他的哦好啦妈妈带个诺药宝宝耶啊哭哦不露你的嘞蛮得大爷啦妈妈带个所以不搬上没人呢三九五没少点听别人耶不啊在大半里面个俺们来的片好路楼比也看嘛我也有天来的娘不加些的龙在茶杯没那得打的有妈得意娘人真是跟鼻子拿来姑姑被哥哥人那么看啊啦没人你你理解真理都没看见爸爸妈老钱都谁呢都够呢都老钱好老得打那骗门的老比来样的给啥的口转来啊口前提没见那不理都应当应呢不得你啊啦妈的都说吃路了太开啊没好不啦三九五没被人嘞，说到自己妈的得病厂里人，表阿妈是一百八爷，那种路线妈妈的身边话没，阿苦罗第三九来亚比多在两个呢，想问老人是谁做妈妈啦？哦，好个，想问老路线阿婆在过路来帮侬妈的，伊话乖，妈妈的来来哪个没？对嘞，谁不没帮嘞？阿姨姐姐奶奶奶三表不干过为了买了一马车比用不啊跟别个要为一包车狗再拉给人你拿得比奥特看了出来没这开干不过我们没懂来这比用阿姨的是有想拉给人妈妈不把骗你来阿姨的现在不没好不没皮你要骗路的阿拉不啊所以差不了三表表达来的这个这样一直帮来没包包不路妈妈不路你们没丢都还没准备有家路哥哥有没有在我别看别人要找我们啊比如说真来着别人要我看了这一点蛮多了你打死我没好吧呀陪陪别人来了谁说谁搞没钱的呀那你要陪陪搞蛋来着哟比如来着看到我们上来哦陪陪妈不露比较一算你拜在他来没丢吗那没人话嘞你一离这三三嘞陪陪一转谁都看你看啥比较吃了呀啦妈妈不来陪陪们来给啊这种理由不让你没钱的啊哭了哎呀，没门面搞应该呢，是你们亚刚比大了我大爷，这看嘛咯，照啥都比，没皮真不差这不白路啦。哥哥，大锤嘞啥都比路线，没皮真嘛也没搞那一层，这里你把你真没有，没得去搞我啥看那看人啊，没没这毛安迪的呀，真让你们搞那一层了，皮皮真让那么细路啦，安迪的底子比好哦，风色比较特别没给路啦。哎呀我陪陪我真的话切开吧安迪的
Mimi song bin out by Pepeo a pit yellow metamatanora. Mimi can saga yarrow, pian the diarai. Mimi yerio, yen drima. Pepeo not ide mone. A kutaka, mapo, pepea, say do cut up eome soe. Pepeo, general loma quemelodo and did that. Daria, tatrin and metasangly die, eh? The do in a gaza. Bo ji biu le, bo kan ai ye shi le, so ye. Andi da de wa, ni lu shu ta ma bo. Zhen ao ai lu ma lou nai yong andi da. Ma ma bo wa, bie mei le, shu da biao piu zhen le. Ba zui zong ma ma shi ge lu, pei pei bie de wo mian gui biu biao, shu shu lan lan chen ni sha la. Pei pei er hao kun gang yu biao, bo yin san lan miu li sa ga ni yong mei, so ye. Zhen ao ma ma bo ba ga ni ga gui bia ma be. Andi da le, andi da ma ba ga ni, shu zhu biao ma ye yao shi ni ma lai ba ni. A pombi bonnet, Mamma Bo, Mimitajan Gojan's hobby yaw. A shame lonely as a garia, Mamma Bo baga, Mackenzie's eighty dam yanni damo, a song with the beige at empty light day. The guess so Mamma Bo at me treat a yaw, Mamma Bo baga, the loud tea nudging can't have a bit in ten a. A few soup camps any yet, Pepeo, Manalo Pietala, Pepe Yagrea, to a drug team of bean and or at Mamma Bogo, Bagwene Mirala, Bamma the S. Eighty yaw, Salami. Shinema, quality to coolo, Hatatai Pianine, Ya Samajanilo, Amy Adlo Pieta, Pata Mamma Diva. They quite only be a condalima, Tango Bio, Tayene, Pabiro can be Pedomau, so in a. Mamma Boya Giu Sai Muri, Mamma Boya Nutri Muri, Tangta Tongtaniala, Tangta Lo Aniala, Dreamy Eka, Gao so Yan Bio, a can dream the winga, Melo so may 18 song a day. Me tree, Mamma Boga, Pippi yet may ma. Coco yet shambali boma, like a lady in it. Coco ni new than lego. Tanase went be all, bo aim up your name ma. Tree so nimala, sandy like, go boy and she gave ya obi line it. Ma ama lep yen yarale, be many lumachemi ba. Ni guess what to do ne guin yara away, tino ne me eh? Sarding, doubting, see dieting, she bet I be in it. Coco, you say put me on your way. Bo? Eh? Coco, no villa. Truly trap ya meet an eh? Ainsi lay out, Coco. Caviagaya tabio, Coco, to my baby, Ainsi lay be layare. Napuza ga, twisali riole, popali, dodo be me, eh? Coco, puzu be niara. Name a yama in a boye. Bope manu, you know? Coco, ah, bo do cabby boop yana the loop, yanibi. Aloma piovane, Coco, ye. Go chate, go ye, kimbo yao dao, puzuara. Be manu, loom tema, oo. But your gum we met, Coco, a coolo pillow. Bone in nigger get to do nigger yara. Coco me and nigger be your key to the mauve. Bo so in ya go go. Bo ye. Then the man say my guns are new me in it. Bo ye becone your trip a light day. Bo a titty, go go nale bar eh. Sandy me ya gum be does on it. Go go le nale be valo go go tell my maribo. Attain the cool, say she sound me so eh. Bone go go. O me ne eti to do ne to hamaba. A cool old Coco City, Canamanian de Bulo Pogo Anazone, Tuma Piovia Liba, Boa, do yet Shanguin Rema, Mino Labio, Shambetan Yao, Shaken and Nane. Bo to treat Harari to Kuma Pimala Vene, Mamio lent Harari to Kubi to Kupiani Yare, Dabi me, Bo Coco, Dita Bare, Coco Nale Binao, Josabame, Coco attains Ai Quematave, a cool old Canacana Piana Bibano. Coco, Puzu Tene, Julia Tene, Coco la Maui Boma, they allow me say quen yai, Yarai, ape your mawa, Coco Matibu Zoe, ape yan yario, boy yan sayali me go go. Boy, meo, Coco, chit ewa, me go go, a lot on chit ala. Coco, me a boma, yan so ni tene. Huh, bo a lo me you sabam, Coco, Coco, bo, below chit es rale, bo diniave. Yoma, tainted, then bargain, mingle up way, eh? Chanta, my honeymoon to carry a pure ye. Coco cheer the dee, Mala. O be Roma, me bow, Coco. Bo boggy, you sakera, genagera. Bo you do swell and laugh. Retreat what they murry bigger a drap. Bo Coco, Jesus, any maba. Shanema, Nenny, your cans are lying. Catted in three peppy yacht, the shine my mat man like day. Every day, ma, the gar called them, do the day out, bojo cane tala gay. Huh? Kit, Puggy Sale. Mend a kit bama of your bar, to my legally, or catted in sway some be yacht, out her deal called our eh? Papillo leg it, Palo di lo genet and loaran eh? General John Derome,
Jono sorry, tema pia birola. Pepe nama we attaini goni romala. Okay, maybe I nima gauli. Mamma bo tu nama we, juzu bini yama bo. Polo navy, long any below go go matemula. Attaina a cane yama trouble. Trella or never do monk humusable. Pepe dra hoa dia lobby or bien detore. Go yogo bienzio. Jedu ya dodo meroa gege. Nima gauni do about penny lemadu. Mamma bo wa lumma yo bow navy. Silo Walo Pioni, met a key as a guard out, Coco Piango GBO, Auntie Swiss, Sabine Tatine, Ninian Piani Abianaule, put the Pianami, eh? Lena Mayabe, the loud ole, she mabo key, eh? Kele Copion and never lazy be your cue side them, eh? Akuro, Mamabo, Shilo Dabo, Mahoe, do the yote, ha! Ara, do tiny do gally, do marry Pietole, do let you mamma send Agera. Pagin de yaw yet near Dadia, do my long machine. Gojin sat at it, then I didn't along the lame machine. Mamma Buddha, do Danny, a dainty McCann, they look chip yania. McCann's an I know, do name ye, don't ya, metilla. Oh, go go on, ye, dalloud at it all, so damn me, Timma woo. A cool lame mabo boma, do get you say shabby or chisha, eh? Name a gown at Timma, Mamma Bua Rabio, the Taluri, but do mamma she or the Nazi around gowny by the key, eh? Made a kega, the cant house only, don't go to our maybe or took an insult than in it, take them pimpin' it, trotter or a. Dig only Paul Matiman Epsinia, eh? Throw a human sight in it, dear Pio, to my puzzle penia, Jesu down dea o mamala, to my Paul Namalena, Mamma da Gale, go pigeon be machine bene, made to copy or where they are deon lauda, made a kega so, let me detail our sink up that down on eh? ลูอี้เนี่ยเด็ดดีมีตาซูเลียฉันเอาหน่วยที่มูเกมเมเร่ฉันวันนี้ลาบ้างแต่จะเอาตัวมาที่ยาวตาก็กูจะเชื่อปัวเราเมเทนเองจะไปลองนี่เหรอกูกังกังนั่นแหละทุลารีนั่นแหละสิ่งนั้นเองชีโมโจเวซาเลบีนี่แหละสัญญาสาวเอาเธอมาเซนซารีอะไรที่นี่มาเมเทคิดไปยังนี่มันไม่ตีบ้างมามาแต่ก็ผู้บริหารชัดจุยบีเหรอไม่มีมีนี่ก้าวมาเว้ยแม่ปัวเสียหลัวเป็นแม่ลาบี ลูดาวใช้แน่ๆเพื่อเลี้ยงมาลองสู้อะไรฮ่าฮ่าแล้วมันเข้าป่าวมามาได้ยังกูจะรู้ว่าปู่มันเป็นแม่หมาอู้เป็นแม่เนี่ยลูกพี่ว่ามันเลยที่ลูกนี่นี่กันนี่ยาร์พี่นี่ยามันละแม่เลยกูไม่มากูก็ยูสั่งเนาะคือชอบพูดจีบเส้นสามนี่เนาะแต่แม่ก็มาเป็นเจ้าเป็นพี่เนี่ยปู่กังเลี้ยวพ่อพ่อเลี้ยวปู่จริงจะน้องไม่มาเอาหน้าเลี้ยงพี่ไปด่าบ้าเขาเดี๋ยวน้องกู กูกูเปล่าแต่เมียนาแกยังว่ารวยลูกปู่บ้ามาเปล่าไปกูไม่เชื่อกูกูท้ายามานี่จุยหาซากูกูเปล่าหน้าแกยามาเวมละเสียมาเก่าในชาบิโอมาจุยเนี่ยปู่เย่แต่เชิงเชิงใจปู่พิจารณาลูกอีจันจันเนี่ยยามาวะอีไอ้ลูกเล็บที่ติงเท้าแม่เย่มามาแต่จังหวะจันท้ายานี่วีปู่ว่าไม่เปล่ามาเลยยังมีแกไก่มีเดือดเวลีมันนี่ทำมาทายตาสวยๆของลูก จะไม่แม่ตาช่วยอยู่สาบยาไปส่งมาตอนเดือนยาร์เนี่ยเฉยนี่กงนี่รอเนี่ยรอสิ่งต่างๆชาวบ้านเอ๋ปัวตาอุตส่าห์เต็มไปเลยเฮ้ยล่ะตาหน้าแกยังรับปุ๋ยพี่ต้นน่าชามาพี่ปุ๋ยรู้สิ่งที่ตัวบ้าวีกูกูที่เอาเนี่ยที่เอาน้าเลี้ยงมูเนี่ยพี่มาพี่เจ๋อ๋อเฮ้ยล่ะอะไรส่วนเนาะปุ๋ยท่าแกยังรักกูกูสิ่งชาวบ้านกูกูว่าปุ๋ยตาเนี่ยสมบัติพี่มาสู้ยังนี่ละคือยี่ตาช่วยนี่ยาร์น้าเส้นเต็มไปอยู่สิ่
ไอ้หลัวพี่วันนี้เนี่ยแต่งไปอ่ะปู่จะให้ทากี่ปู่เส้นสายหนึ่งมาละกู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 ขี่มาชวนไอ้หลัวปู่มาจ้ารอบ่าวทำไมแม่ขนาดขนาดเปลี่ยนละบ่าปู่บอกว่าจะเส้นหนึ่งช่วยเรื่องงูเรื่องมันลงในยามจะบอกว่าทำไมแม่มาเอาสายหนึ่งยาวเนี่ยปู่ว่าชาวเย็นจะได้ไหนมาเนี่ยพี่ว่าปู่เส้นตัวอยู่ไปยาสีกูกูปู่ แต่จะมาสังเกตุเห็นลูกชายพี่อ๋อไอ้ที่จะเล่นเห็นอะไรจริงมามาแต่ก็เก็บภาษาคงจะลองสวยใจอะไรจริงแม่พ่อพี่รู้เลยไม่อยากเลี้ยงไม่อยู่สิจะรู้ละไอ้เราจะคู่ใครไม่รู้สุราเช่นด้วยสุราจูดินเดนเนี่ยชี้นำทางบุรุษเลยแม่ไม่ใช่เช่นนี้ปู่จะเล่นพ่อยาเลยไม่เล่นน้องสันเดนพี่อ๋อเสียมาพี่อ๋อไอ้มาในจริงจริงยาละมาบ่จะน้องไอ้หลงในวุ้นเสกุไม่ใช่เดียวมาแต่ พาลูกมาไม่รู้เป็นเนี่ยอีตาตานี่รู้ยังจะน้องไปใส่หมวกบ้ามาไม่ใช่เดียวฉันต้องพิจารณาจะน้องจูใจยังไหมพี่อ๋อไอ้ช่วยยังนี่เนี่ยตาที่ยาวชินี่อ่ะปู่ต้องบอกว่าจะน้องเปลี่ยนไปด่า
Tên đề mẹ mẹ áo đồ tờ vui á, nè khán tư sông lông, đồn quý bí ọ mẹ mẹ bí lại đến. Mẹ à, đi tá nè bất tờ bí ọ, bè chênh nông á lý nè trí bí bú lù lê. Ây lù bí ọ mẹ mẹ bất tờ gù, á chê mì bè bí mẹ mẹ tà lạ yà rì, bí ọ lù bà thú mà lê, bú chì nè nài nè xuyên bí bí bó. Bú, cú gù á giá gà chân bí ọ tà bí, nè khá thấp bí ọ rà mẹ chạy bú. Ây rì gà lì gây xa, ây mà nì bú gây xa, nào đất khá xuyên nì yà rà mẹ mẹ phép bà gì nè. Ai lao chém mà ai sẽ đoạt lấy mẹ luôn mà chém mà, thằng bé giờ bây giờ biếng cái này chắc chắn đoạt được cô cháu biếng chỉ biếng, anh ở đây này, để ý rồi chẳng mà sẽ quay lại đấy. Hả, hồ yên cái này, bé kia sao mà số trai bên suy nghĩ luôn, nhìn anh lối ra cái làm hậu phụ bố vậy, tụ mẹ này thèm tụ lâu biếng, tụ à bé chỉ cái này lối phe này à, bố lên nào suy xem xem cho, tụ à bé mẹ nào mà thao làm hậu phụ, anh nào mà làm thi phụ bố vậy. Bố lê, cô cô xe chì chì tà tà phía nè thèn lô bió mì rào mà tè yè. Ê nàng tè bà quà yè ảnh nè tà rào mà khán giá chè mè nè. Bố bà lô lê thè khè à lè mè tì yù nò. Bố lê, cô cô chè yòng tà chè chè bì yò. Cô cô xe gò mà khán mè tè khè yù. Bố yè nhàng kè à bè nò mà tè. Đà rò, à chè mà mẹ xì mà mà bà rà bố yè. À trùy chồng mà xì kè lô lê. À yù mù chè bì yò. À bì xà mà trùy nàng kè rà phía mà mà na chân thật áo mà khán giá thật áo, để hì mà chào lý chân thật. Tụ mà cô chân xa xì mà xì á tì giá rè bù. Rồi mẹ mà thầy mà ông mà tài yế lù, bù mà bèo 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 bàng, khán á yì mà xì mà á tì giá mù, bù á mẹ hì lè giá mì mà. Tì nà lòng tà á trùy chồng thù mù, xù mì á áp dè lạ. Á chất tì khu vô tà mẹ ngay bì rò, chân nè ả yào rì á mạo phô nì đà, vè trùy chồng lè phía nài nè. Chất tì áo tên bì kè bì rò mà, mong tà áo nà chân tà áo, ủ bì khá bìu tà áo lè tên bì bà ông gù gù. Nhào rì gù xin khâu yên nè, á chất tì tù là mà xù rì. Tà trùy nhá lè bìa mẹ bù, á chân nè lè tà nè lông ảy mà mẹ xìu. Tà trùy á bùi phao là bìa mẹ thèn nè bù yì. Chắc dù nhé nè, mà mà tất cả tất cả bí rỉnh. Và ta nè nè lại áo, tạm biệt đi chất tuần trẻ lâu bố, chất tuần lì đi bà bà lì nì đẹp bố à, mà mà tất cả gửi lê chì lại trình. Tù, trong kê xa tất cả gửi xì lô nì mà bố mà tất cả, bà mà bèo mà thả kêu là. Bè dò mẹ bè là mẹ bèo ra rò, bà ý ô tàu thông giả mẹ xì bà ú. Đà bì mẹ, nhà ý nhà nì tà thuyết khá mà mẹ nì bù. Tên nghe chân nì nè phía bù, bèo khí cho trảm yếu xoay lè, cho tí bì làm yếu xì lè. A khu trạch khá rõ bà mẹ ổ mẹ tì bà ổ bố yế. Tư phì bìa là rai ổ, ai lù bè bìa trả lại ế? Bà lù bìa ổ mẹ lè, bìa nà tòa rà gà yù mẹ sài tà lù, sà khá mẹ bìa bè nè, tù lè tù hà tù nì, gò lè gò à gò nì nì chà bì mẹ, ai lù mẹ nhẹ ị nhẹ nì sà nà bìa rà mẹ ổ mẹ xì bà ổ. A chè nào chà bìa bìa là trả trả lùi yên bò. Bố tập biến chà bìa, chất tuần này dì xì gà, bà gàn tà khu lê hồ chè bìa, tà mẹ à dì nhẹ thè rì. Nhiều dì dì lì lì khá tì nhẹ thè bìa, xà nè nè phù lại rì. Bìa mà xì lì tà bào thè bìa, xong lì nè mùi lại rì. Cô gò á ấy lù ở chân tàu mìu chạy trì xô lù, tù mà tì tì xà lù bì nì mì chèm xè rì. Mà mà tà bìa rà nà rì yào bì mẹ, cô yào chà ổ rò, nài ao mà bìa nài mà, tù tàu bà lù mìu tông tà uy bà à mà lì. Tụ mà bà gà cô cô bò mà, mày áo vật dìa dì ảnh chú giá rỉnh, thì ảnh mà nì rẻ ạ trọng mẹ đi khi bò mà, lãng tia yông tà trả nài nò rỉnh. Bù à lâu chép yô biến sinh vi nè vi, mẹ hồ nì lè giá xá bù tòa khó lại đò lì. Hò kè mà mà tè. Bù ạ bò trà gù ạ dì trà khè rỉnh, mẹ nì nhá lè cô cô xì xô tòa lù, cô cô thamên kháng ngà mà xá bằng, mẹ nè gà lè xá nì tàu nì dè, cô cô hẳn xa gà nì rà mù ạ bình trà bìa phong bìa yên nè. Coffee to quét bamo de chân nè, gogo tente lại day. Daza, gogo dạy cho dali, yu chè tapio bio, tame mày yalo season, tami zen tia day. Gogo. Aya gademo, awe sane, a dump dump yu see to bong tani a gogo neo, doma a pig get on me, eh? Kay cho domino la gogo? Hode, managa phong lara, gogo loga a yi gogo name a gong nido, tainta a loge zaria, o jogo nabo, jetty jogo nabo. Nhi, nhi lê giá xa tòa lô phía trẻ mẹ là gô gô. Mà tòa bà nè ổng lô tà lại chân bì mẹ, ả rì xa gào đào, mà quên mẹ nhẹ bèo lại à chân phía trẻ. Gô gô á, ạp dông nè cao nhẹ bì rõ, tù mà bà lì ổ mà thị trị xa lại trẻ. Xa mẹ lì, tà rì thê bì rõ tà khá rì rù là kè mẹ. Thà mẹ xa bì rà nè, tàn gà nè tòa mẹ xa rà, ạ tì bì rà phía lì mẹ. Tù mà khao yô chà gọp nhà nè mì bù tài bì thà rè ôi xa lì ngà dòng nè. Ả tông xa bìa xì lùi gò, tì yê ý thê ủ tì chà thê bì bì rò, tù mà tì tà dịch nè hì vè mì nè. Nè dà tì yào yè lì nè thà dè mà khen yà rè mì mà tì yào trè, nè hì dì ủ vè bò ạp dì à gò nì à mà mì lạ. Tà bì mẹ,
ချမမျက်ရည်တွေကိုကိုကိုမြင်စေခြင်းဝင်သူမစီမံချက်ပြုတ်ထားတဲ့ချမဟင်းလေးကိုထုတ်ကနဲစိတ်ကနဲစားနေတဲ့ကိုကိုကိုမကြည့်မိအောင်လို့မျက်မှောက်လဲထားရတယ်ထပ်ပြီးတော့ဝမ်းမနည်းခြင်းလို့ပါကားပေါ်တက်ပြီးသူမကိုအပြုံးနဲ့လက်လေးပြပြီးတော့နှုတ်ဆက်တော့လဲမချီတချီပြုံးပြီးတော့ငြိမ်သက်တိတ်ဆိတ်စွာပဲနေလိုက်မိတယ်ကိုကိုပြန်လာမှာမလားနှုတ်မဆက်တော့လေကိုကိုရဲ့ပို့ဟမ်အဲ့ဒီနေရာမှာအချိန်တွေဘလောက်ကြာရရက်နေမိလဲမသိပါမမသက်ခေါ်လို့ဟင်းကနေနောက်လဲကြည့်မိတော့ခြေထောက်ကခွေရိုင်ထုံကျင်ပြီးတော့ရိုင်နဲ့ပြိုလဲကျနေတယ်မဟန်နိုင်တော့တာမို့အနီနာအုတ်ကံပေါင်လေးပေါ်မှာထိုင်ချလိုက်ရတယ်မမသက်ကမသက်မသားသူမအနာမှာကတ်ထိုင်ပြီးပခုံးလေးကိုထွေးဖက်လာတယ်ငိုနေချင်တာလားပိုးငိုချင်ရင်ငိုချလိုက်လीဟမ်ပိုးမငိုတော့ဘူးမငိုတော့ပါဘူးမငိုတော့လို့ပြောလိုက်ပေမဲ့မျက်ရည်တွေကဤကနေပေါက်ခနဲ့တွန့်ကြလာတယ်။မျက်ရည်ဆိုတာစိတ်သက်သာပေါ်ပေါင်းအတုံးချခွင့်ရတဲ့လက်နက်တစ်ခုပဲ။ထိမ့်ချုပ်ထားရင်ပို့ပြီးတော့တင်းကျပ်နဲ့သီးနေအောင်ခံစားရတယ်။အဲ့ဒီငိုနေတဲ့အချိန်ခဏလေးပြီးဆုံးသွားတယ်ဆိုရင်ဘာကြောင့်ငိုခဲ့ရတယ်ဆိုတာပြန်မတွေ့ပဲမိပစ်လိုက်တော့မလွယ်ပါဘူးမမသက်ရဲ့ဒီရင်ထဲမှာချစ်တဲ့နှလုံးသားမပါမှဘာမှမခံစားရမှာပေါ့ချစ်တဲ့နေသေးတော့တမင်းမီလောင်မြိုက်ခံနေရအောင်ပါပဲဥပိ္ပခါပြုတ်တတ်တဲ့စိတ်နာကြီးတတ်တဲ့စိတ်လည်းဝင်းမြူလို့မရအောင်အဲ့ဒါမဟပိုးကိုနာကြီးအောင်မောင်းအောင်မလုပ်သေးဘူးထင်လို့ပါတကယ်ဖြစ်လာတယ်ဆိုရင်အဲ့လိုလူမျိုးကပို့ပြီးတော့အစိတ်ပြန်တတ်တယ်အခုကလေးကစိတ်ကိုပုတ်ပုတ်ပွားခံစားပြီးတော့ချစ်ပါပိုးရဲ့နော်မမသက်ကဖြောင်းဖြားနာချရင်းနဲ့သမတို့နှစ်ယောက်အဲ့ဒီနေရာလေးကနေနေလုံးကြီးကွယ်ပြောက်သွားပြီးတော့မောင်မိုက်လာတဲ့အထီးကိုထိုင်နေမိကြတယ်။အဲ့ဒီချိန်မှာခြံတကားဝမှာကားမီအောင်လက်ခနဲမြင်လိုက်ရတာကြောင့်မမသက်ကသားထွေးချင်တယ်ဆိုပြီးတော့တုတ်ခနဲခြံတကားသွားဖွင့်တယ်။အိုးသားထွေးအရက်တီတောက်လာတာလား။ဟုတ်ကဲ့ခင်ဗျကျွန်တော်ကသူ့တငယ်ချင်းမှာထိမ့်မနိုင်တိမ့်မနိုင်ဖြစ်နေလို့ကျွန်တော်ပြန်လာပို့တာပါ။ကျွန်တော်အိမ်ရဝေးတော့သူ့ကားကိုပြန်ယူသွားလိုက်မယ်။ဖြစ်တယ်မလားခင်ဗျနောက်နေ့ကျမှသူ့ကိုပြန်ပေးလိုက်ပါမယ်။အော်အေးဖြစ်ပါရဲ့ကွယ်။ပိုးကြီးလာတွဲပါအောင်ကွယ်။သားထွေးရအရက်ဒီမူလာလို့။သူမဟင်းကနေတက်ပြင်းချရင်နဲ့မမတန်းနဲ့တစ်ဖက်တစ်ချက်မင်းတခစ်ကိုတွဲပြီးသူ့အခန်းထဲရအောင်ပို့လိုက်ရတယ်။လန်စော်တဲ့အရက်စုံမူးအံ့ပြီးတော့ပြုံးမိုက်လာတဲ့အထီးပါ။မမတက်ကလည်းနှာခေါင်းတရှုံရှုံနဲ့အမလေးဒီအသားဖဘလို့ညင်စိုးတွေလည်းမသိပါဘူးဟဲ့။တော်တော်ဒုက္ခပေးတဲ့ဟာကြီး။သူမကမမသက်စိတ်မကောင်းအောင်ဘာမှမပြောပါကိုကိုမရှိတဲ့အပေါ်ထက်အခန်းလေးကိုစိတ်မပါစွာလှန်တက်ခဲ့တယ်။ဒီညအစားပြီးတော့လက်ချိုးရေထွက်ရတော့မှမလားကိုကိုခေဘာလဲမင်းညကဘာဖြစ်လို့အရက်တီတောက်လာတာလဲဘာဖြစ်ဖြစ်ပေါ့ခင်ဗျားနိုင်ပါဆိုင်လဲဟဲ့စကားကောင်းမင်းနေတာကိုကောင်းကောင်းမဖြေဘူးတအိမ်ထဲအတူတူနေတာပဲဘာရီဖြစ်လာလဲဆိုပြီးတော့စိတ်ပူလို့မင်းနေတာပေါ့ဖေဖေမရှိမှလာပြီးတော့ဂယုစိုက်ပြမနေနဲ့ကျွန်တော်ဘာလို့လို့မကြည့်ချင်ဘူးဆိုရင်ညနာလွှဲနေလိုက်ဒီနေ့လဲစံဝဲဖြီမှာမဟုတ်ဘူးခမရစာပြပေးစရာမလိုတော့ဘူးပိုးပြုံးချင်ချင်ဖြတ်သွားတယ်မင်းတခစ်စိတ်ကောက်ပြီးတော့အရွယ်တိုင်းနေတာပဲသူမကပြားရည်နဲ့ရေချက်အေးဖြော့ထားတဲ့ဖန်ခွက်လေးကိုမင်းတခစ်ရှိကိုတိုးပေးလိုက်တယ်မင်းအမူးမပြေသေးဘူးထင်တယ်လမ်းသွားအောင်လို့စိတ်ကြည်သွားအောင်လို့ဒါလေးကိုတောက်လိုက်အသက်မပြည့်သေးပဲနဲ့အရက်တောက်တာဥပဒေနဲ့မလွတ်ဘူးနော်ကြည့်လို့ဘာမှလာမပြောနဲ့ဗျာကျွန်တော်လှုပ်ချင်ရလှုပ်မှာပဲဘသူမှဂရုမစိုက်ဘူးအမလေးဖအေတူသားပါလားစိတ်ကလည်းပြင်းထန်လိုက်တာမင်းတခဲကမျက်လုံးကြီးကနေမြန်းနေပြီးတော့စပွဲပုံကိုဒုံးကနေထူးချပြီးထားရလိုက်တာမို့ပိုးလန်းဖြန့်သွားတယ်မနိုင်နဲ့အဲ့ဒီဖေဖေစိတ်နဲ့မနိုင်နဲ့ကျွန်တော်ကဖေဖေလိုမဟုတ်ဘူးမလဲပြောင်းညာမပွေဘူးဟဲခေရဲ့ကို့ဖေကိုအဲ့လောက်ကြီးအပြောမကျမ်းပါနဲ့မင်းတို့အနေစိမ့်လို့သူလဲသူပါသားနေသက်တယ်လို့နေရှာတာအခုမင်းပြောသလိုမျိုးမင်းထိခိုက်နေတာကသူတကားမှအမဘိုးမပြောပြပါဘူးပါဘူးဟာသူတော်ကောင်းကြီးပေါ့ခမည်းကိုးကွယ်ထိုက်တဲ့သူဖြစ်ပါလိမ့်မယ်ခမည်းထင်နေလားဟမ်ခမည်းကိုရောအယမ်းမျက်နှာလို့သိချစ်လို့ဒီအိမ်ကြီးကိုခေါ်လာတယ်လို့ထင်နေလားခမည်းမျက်လုံးစုံကန်းနေလို့ဘာမှမမြင်သေးတာတနေ့ချင်းကြရင်သိလာပါလိမ့်မယ်ဒေါ်ပိုးဖြူခဲ့သူမအထိတ်တလန့်ဟန်တာလိုက်တော့မင်းတခေကဟက်ခနဲရီချပြီးတော့စပယ်နေကိုဆွဲဖွာပြီးတော့နောက်လန်ပြလိုက်တယ်။ကျွန်တော်ပြောလဲမပြောချင်ဘူး။ပြောလဲမပြောဘူးနော်။ဒါပေမဲ့ခမရတိတ်ချစ်ပြနေတဲ့အတွက်မမေးထပ်ပို့ပြီးတော့ခံစားရတော့မယ်ဆိုတာကျွန်တော်သိနေတယ်။မမေးမျက်ရည်တွေကိုမြင်ရတော့ကအရွယ်မရောက်သေးလို့ဒီလိုပောက်ကွဲနိုင်တဲ့အင်အားမရှိသေးဘူး။မမေးကိုဖတ်ပြီးတော့ငိုယုံရလွဲလို့ဘာမှမတတ်နိုင်ခဲ့ဘူး။ကျွန်တော်အဖေကအဲ့လိုလူမျိုးသိလားဒေါ်ပိုးဦးဖြူအဲ့လိုမျိုး
โอเคเย่กูว่าไอ้หลุดสามีแม่ลุงยงมาพี่นายมาอู้มวยเนี่ยเป็นตัวพี่อ๋อตัวมาแข่งซ้ำจะจะกูกูชี้แกเลยไหมอะไรอ่ะจ้ะมันน้ำมันเนี่ยเราดีจูซาพี่อ๋อมวยชาญยาวะจ้าเลยไม่โน้ตด้วยไปมาละแม่จะแค่กันอ๋อที่เหตุใจทายไรจ้ามูแต่มาพิจารณาเลยเนี่ยสวยส่งกันไปอ๋อทายไปแค่สู้ๆเลยจีไรจีแม่จะแค่ปองใจอ่ะแข่งซ้ำมูเรียบเช่นเช่นไปอ่ะสองที่เป่าเกลือแม่ตุ้ยชาญยาลุดยาวตัวเนี่ยวะ จันนรุอุตรเฮาล่ะอากูจันนรุว่าตัวเป็นแม่ดีชาวพุทธาอย่างงี้เนี่ยสาวตัวตรงส่วนนี้เลยลุ้นสวยๆจังนั่นล่ะดีเอเนี่ยซีจิงเชนตาเรียวตัวไปใส่มือเรือขมยาเชนี่ยังละโจ้ปูผิวมาหอบหูแล้วตัวมาไม่เปียบังตัวมาอากูก็จะได้คุยอะไรไปอ่ะป้ามาไม่ตีแกเลยนั่นแหละเป็นน้องไม่มาที่เอาเป็นขมยาเป็นล้นเลยอ้าล้นเลยล่ะมาปุ๊บแค่เช้ามาอู้ที่เกี่ยวขมยาอยู่ตาล้นนะอ่ะผิวเรตเต้ ป้าแม่มองมุมมาไม่ชิลูมาส่งแจงแกละฮะมาพิจารณาไหมแม่ขมยาเพื่อไปอุดตัวเขาให้เฉียนไปอ่ะจันนรุอันยังสาวอับเจ็ดมาสู้ลูกพิจารณาว่าดีเอ็นดีเชนซีเจนโอซารีเนี่ยเป็นมาลองเล่าทายแค่ยังไงดีอ่ะไม่มีจะเล่าอันไม่เป็นไงละเลี้ยงเอาจ้าเจ็ดเพื่อไปพาลูกมาไปใส่อะไรเลยลูกขมยาไม่เอาแม่มาละเพื่อไปตัดสามมาชิเกลูกก็ดอกปูผิวตีกันนี่ใช่ไหมไอ้เจ้าหน้าจีตัวเกลูไม่มีที่ลูกซีเจนแกละ ป้าจ้างสุรามาตีไปไหมไอ้ลูกซีเจนแกลูกตัวเบิกอะไรตัวเล่าชะนายเล่าหนี้แกรามาเช่นไหนล่ะเขะอากูใจดีกูกูไปกะตัวมาเจ็ดทีนี้ใช่ปะแม่จะแค่กะตัวมาเอาแค่เซนเซนจงเปลี่ยนจีบีอ๋อให้คะแนนจีบีไหนขมยาและด้วยเนี่ยตีฮักแค่มาชงมาเช่นไหนขมยาเพื่อไปอุดชะนายล่ะนะเช่นอ๋อเรื่องจบปูผิวอากูเพื่อไปขี้จอดะไปมาเอาหนี้แม่เช่นไรไปตีบ้ามาเลยตัวโลกะในเด็กกะเล่นยาระ อะไรเพี้ยนไหนมาเอ๋อโลกีสานเนี่ยตัวหลานนี่จะตลกเจเน่เฉยนี่มาจะนี่ยามาโคอังบีเมนสูรุระอัตเตอสันลีเนี่ยนั่นนี่มาวบยาเพี้ยนไหนจังวะตัวเวชาร์เอตันเลนเบกาเชวินเจเจเน่จะใช้ใจลีเดมาใจแม่อะคือตัวฮัจิเอโนจุยจะมาจุยยามาเนาะเราเงินกว่าเนี่ยเชียงยาวเนี่ยดีกว่าน้ำมันนั่นเลยไหมมาเพี้ยนไหนมาเพี้ยนไหนอัลลีน่าโดนจับมือไม่ได้สักครั้งเนี่ยไม่ไอ้เราจีกูกูมาปุ๊บแค่ป่านเนี่ย ตัวมาเก้าสองยันไปอ๋อสักแก่เนี่ยไรเด้งลีกันยาร้ออาเปียวต้องชี้สว่างเอ้ยอาแม่นี่เด้งตาที่ยาวก็พี่ที่ยาวกูที่โลจีที่เปลี่ยนเลยไม่รู้มาทำไมแม่นี่รู้เวลาฮึมาหกปีสิเน่เพ่เพ่เพ่ยาวนี่แหละพาลงนี่แหละฉันว่าสงสัยไหมตีใจขมยาวขอตัวเปล่าไหมจะปูผิวอะไรเช่นยาวมาไม่ได้แค่ป้าจ้างที่โลพี่นี่ยาร์เอสุระขมยาวกูจะสาดจะตัวเลยไหมขมยาวไม่ยี่รีสู้จ้างท้าบุ๋มไม่แน่ อากูเลยไม่ยี่รีกันสิอาจารย์แม่ตอนเช้าเนี่ยมีอะไรรู้ตัวมาพี่เจ้าจะมีอะไรบ้างไม่ใช่แค่กันชิลเลนเจนเนี่ยตัวมาอันนั้นนี่ชอบตัวเก่งปูงูนี่ยามาละงูยาเอามาละที่เนี่ยยี่รีกูกูจี้ยาตั้งตัวมาปีโอลากูกูอันนั้นนี่เนี่ยยันตาพ่อพ่อตัวมาปีโอละหืมปูงูนี่เนี่ยพ่อพี่รู้เลยปูเย่ มามาแต่ไม่ชิเก้ตาจุ่นเนี่ยกับยาแกยาเปียชาบีอ๋อจะเต้นเต้นเชิงงูเนี่ยปูปะคงเลยกูมามาแต่ก็ช่วยพาไล่เด้งคิดเบี้ยวอะไรอ่ะแม่นี่ละมามาแต่เอ๋ฮะที่กะเลียพารีเบี้ยวแบบนี้เลยพารีเบี้ยวรู้ปูจะเล่าที่แค้นซานี่อะไรกูเอ๋ปูแม่หมอรู้เบี้ยวเราไม่เข้าเป้าเนาะดีเอ็นดีเชนไปใส่มือกูกูเนี่ยมันจะใส่หัวสูกูกูชาพุ่ยนี่อะไรอะไรมามาแต่เนี่ยแค่จุ่นมาเข้าไป จะช้าจะช้าปู่เย่ใส่มาข้างในจ้าปู่เย่ไอ้ลูกชูอันนี้ลูกมามาแต่ป้ามามาพิจารณาเขียนอะอะคือว่าตาชูยาอะกงพิจารณาอะไรบีบอฮะตัวพิจารณาปู่ไม่ยอมมาตัวตัวพี่โอ้โหเนี่ยใส่เนี่ยปองจีเชฟพิจารณาเนี่ยสาวปู่ตีเอมามาแต่การอมามาแต่มองไปการนี้ตั้งแต่หน้าพิจารณาไม่มาเลยกูว่าไม่มาเลยเนี่ยเองจะเอ็มา ปูนก้าเชื่อเสฟมวยเย่บ้างชาวจ้าปิดตาดีจีแค่ไหนกูก็อุบลิโยก้าเนี่ยปุ๋ยเอาแดนจารีเอลโก้เล่าเลยแม่ลงมาทิ้งมามาแต่ก้าวแม่นี่เปียวมาละอามารีเปียวมาละปูสิ่งกูตีเนี่ยอย่างท่าเสียอีน่าชาตาทวีเปียวอะไรอะแม่นี่เบ้ปุ๋ยเช่ป้าจ้าตามยูรีพี่นี่ยาเลสุราโรตัวมาแค่จ้าจะชี้แกลูกบอกเว่จะเกี่ยวแม่ จะงานจวบเลยเสียดามีตาจวบเป่าควาลาราเว่ตาอาจีจงปีปีเพย์มามาเจ็บเสียใจเฉยมา
ตาเวนี่มีอะไรเนี่ยบ่ไอ้ลูกเนี่ยตาช่วยไม่เพี้ยนละแม่แต่ที่ตั้มีเนี่ยปังพับบ่อาจารย์ยิ่งจะกับพันละเลยเช่นเช่นพี่ว่าแม่สวยเนาะแม่จะเข้ากับแม่ยังตามมาหอบบ่เช่แบบลูกมาแต่มาแต่ก็แต่เพี้ยนเชี่ยวมั่วทบีเนาะสรีริวมีอะไรเด้นเออเราแม่จะเข้ากับอาคุเชิงจีไม่ติดเดียวบ่ป่าวเว็บเพี้ยนแม่เลยอะไรก็สาวตั้งสามสิบปีเนาะ อาคุเชิงที่ไม่จะเข้ากับตัวตามมาหอบบ่หูโลแต่ตัวมาพยอมมาพยาเก่งเออเราไปรู้พี่อะไรมาแต่ตัวเจนเชื่อใจโลแล้วถ้าจะหามาหอบกูล่ะตัวมาเสี่ยวเหวี่ยงซาซอนเนี่ยยังอีกก็ปวดตัวไปอ๋อเราจะจีไม่ไล่ไม่ยังเปียญามาจะงั้นมึงก็จะเสียดายที่เอากูไปแต่ที่ตัวมีอะไรชื่อใจไปอ๋อแล้วถ้าอยู่บ้านมาเลยกูเอ๋เขียนไม่มีมาชี้ซาชีเอ๋ลูกคงจะตายวายอาบ้าเบ้จะไปแม่ มวยสีตรงนี้สีธรรมะจะเอาเช่นนี้หรอมีบารียาเป็นตัวดูในบ้านเลยที่เราเนี่ยโคตรเชื่อในใจเนี่ยอามาอยู่ในพิบิโอเขียนไม่มีมาโกงเงินสิลาเลยมีบารียาเสียจีเชื่อในใจไปแม่มาทุบหูโซบิโอเป็นสามเอลโลดเสียต้องลงโลชอบพิบิโอเขียนไม่มีจีซาตีตัวเลยโอ้พี่มาพี่ยาเลยอะไรแบบนี้ไม่มาตาจะเอาแบบว่าจะเชื่อมามาลูไม่เอา ส่งเพื่อเฉลยมาลูไม่เอาจุ๊ยเขามูอไปสิแค่สามูอไปอาลงบ่โหเอ้าโกโก้กูว่ามันตีไปแล้วทลายจ้าละมาแต่ตีเนี่ยเอาไว้แค่ไหนอะคิดไม่มีอภัยแม่ลูกมีตาสวยอยู่ตามูตีเอลีตัวมามาตาโตจะงานอะไรเย่จีจูมาเกี่ยมาเกี่ยงจังลงเงินเช่นตะเที่ยสุรอแม่มีบารียาอากูมีจ้าละบ่เชตุยิ่งชินเนี่ยแม่เลยอาสาเอริกิสาวข้าข้าดีดีเงินสันดีเอ นอกจากเลยเสียชูใจลงในมีบ้านนับปานเนี่ยยิ่งเงี้ยมาเรียเพราะว่าฉันแต่งอยู่เท่าท้าบีโอเขียนไม่มีโอแม่และชอบที่เขียนบอกเอ้ตัวเราเชื่อเนี่ยคุยกันยามอ่ะฉันคุยไปแล้วบอกผู้บีโอฉันอาจจะเก่าหนาแม่เชื่อตัวเลยอ่ะเอริสิจะจานเนี่ยไปส่งตัวเฉยเปลี่ยนเนี่ยแต่เปลี่ยนใช่เนี่ยมาแต่กูตัวมาเลยเป็นแต่มอเรย์มอทบีโอจีนี่มีเองฉันจะคุยลงโซจ้าเลยมาแต่ก็อาเช่าหลานเนี่ยจะเก็บจดจ่ายอยากจะคุยกูจูตาวีนี่ยามาเปลี่
เขมิมีพี่อาลงงานนี่จะคู่บีจะคู่ถูกทางไปเลยแม้เกี่ยวมาใส่บุตรต้องพยองเพียดเลยจ้าลาโรยงจีมุไม่ใช่หรอกไปรอตาลีเมนจะเขมวิลาโรเลยอาจจะนำมาชิตาเวเมนี่มันตีรอเขมิมีอาตู้พี่เนี่ยใจเป็นไปรอไปใส่มุรีอาลงเมนจะเขียนในเมนเลยเลือกพยองเพียอะไรเดไอ้น้องมาแม่ตู้บาดาลงงานนี่เลือกไปรอวันวิญญาณของชาเลยแต่เล่นไปมาเช่นเจเดเนี่ยจะใช้ใจจะลงสาวไปรออภิโยชาเชิงพยองเลย เออเออเป็นกังมาเลยมาเตยจ้าบอกคงตีขานในเอเชียกูงูเนี่ยสับยอดออกมาเละเลยเวทารีเขมิมีรู้ตาผ้าเป็นเลือดแข็งในบ้านเลยเขมิมีอาเหนียวเหนียวเปียวสูบยอดจ้าแม่เนี่ยปวดรอยยาโรตีจ้าจ้าแค่ไหนไม่ใช่ไรผู้ส่งตัวเลยลีเดี๋ยวตอนนั้นยาโรมองมีหลังรูปบอกว่าแม่เลือดแข็งเลยอะจู่ๆอาชาลาเร่มามาเตสโลเช่สิ่งที่นี่เราทวีปูดออกมาเส้นสามีเลย ทวีแม่แม่ยังแข็งใจจะอยู่นั่นเลยไปแม่ตัวไม่ใช่อยู่มาละไปรอแม่จะเคลียร์เลยมามาแต่ก็แต่ย้อนเสียงเสียเลยเวจีจะคู่รู้เอาไม่ไปรอไปหัวมามาตัวพี่จะบอกกูเองคู่กูเอริจะใจเลยมาอภิโยรีไปเนี่ยชีเนี่ยนายนายมามาแต่มามาแต่ก็ยังยืนเฉยไว้ในตัวมากูแต่นักอยู่นั่นแต่ตลกงี้เลยจีเอง ปู่ตัวเด็กเชลูจะยังเล่นเล่นเทปอยู่ที่เอ็นจีโอคอลาร์เอลูมามาตะการอดเชมาร์เอจูดาพิวเซ่เปียกเกนดูเลโมเขมิมิโลตัวบอทามาร์เราบ้าหูเปล่าแสดงในเมชเชนดีวูสวยเนาะสังจียามาบอปุยเอเจ้าเองเล่เสียเปลี่ยนแบบมาเขมาเน่แม่โฮมาเคว้งมาควานายเอาเช่นในเยสวยเนาะแกงกางบาซิลูเบสุดทั้งบอกเอมามาตะสงสกากะ
ama pala bang, tu mak kena kau naik hotel lewela, selalu dah mawa dia, malam ye dia kuku ye, jangan ni ni biar mata panai, daya hang dah nama cakap ibu, bawa kuku ye senggol kuala jago, apa yang bawa mewah ni cium kuku, su dah naik apa naik usul ni, senarai kuku adua tenet langsir tercane, cuma tiaw teh kuku cuma kuku, adi bai masih u tiri. ไม่โอ้ก็เลยไม่อยู่เอาลูกอาจจะก้าวเข้าไปเอาทาร์บิดาจะมาเลยจะไหนส่งก็ยุ่งใส่แค่รับบ้ากูมาขอเนี่ยอะไรกูกลัวสุราเลยไปแก่จะเข้ากันยามาขอบุตรีไปทางเลยจอดได้จริงเนี่ยเราเนี่ยนี่เย็บย่อแล้วยูยี่จะทุบๆเพี้ยนี่เนี่ยจริงจะมาจีบีชี้เจนสิ่งกูมีตีบีย่อนักแข่งลีจะไม่ลายยังเลยสอรี่อุ้มแม่ตีไม่จากแกมาเพียงเล็กขอลายอะไรสุรไม่ตัวเลย เราแกเรนนี่เล่ากันเลยอะกูกูสุรเรนนี่สาวนู้จูนี่แกเปียวมาป้าเจ้าพี่เลยขอใครมาเลยมันตีอ๋อจะขาดเลยขึ้นอะไรป้าฮิจอยจอยเมย์หลูรู้แล้วมันยาวตีเลยเมย์คลีอะงาวอะไรพี่มูมิวเนี่ยแต่ย้อนหลังจากบุ๋มไปจูซานเนี่ยเมย์เนี่ยเขาเนี่ยเจ้ายาวตัวเมย์ตีละอ๋ออุ้มแม่ตีเมย์สานเนาะเจ้าเจ้าพี่นายเนี่ยส่วนใหญ่จะมารู้จักกันอยู่มาแล้วมาทูทาร์เลยแล้วจะสาจูกะได้ตีพี่ตีไปเว็บจะไล่มาไปเจ้าเนี่ย
ตอนนี้ปิวหมูปิวสุริยะจั่วกูกูกูจ้องมันมาเลยบ่ชอจีเลยอยู่เจเนงาตึกข่าวเลยชาเสียไม่ใช่เอาฉွေเป็ดเฉินเลยหุ่ดแต่มะล่ะงาสุเรกองว่าเลยมะหลอลีมะหลอซาตะหยอกกะตะเป้ไฉ่มาอูกิยุไฉ่มามุ่มามะหุ่ผู้ติริเมนไปแท้กะลีโอบั้นปะไปแล้วงาเนี่ยตะตะลงปะตะเอามาโจ้ซาบูสุริยะเมนโลเจเนยอจีโองาเป้ไล่มั้ย ตีริยาอเมริกันอ๋อชีด้วยตันพี่รอตัวเยบะคองลาผัดเด้อู้หมั่นละใส่จี้ไล่ตาตะตะลงถ่ายซาโลยาอู้หมั่นยอจี้ปี้ไหนมาหมดโหลล่ะจะนี่ตะลงชวยอู้อู้เป็นนี่หยาวซี้ชิชินเนี่ยส่องมาบ่าตะมะนั้นเนี่ยย้ายตะซาราမျိုးจม่าเปรอมาไม่หลบกูใส่ฉะเลลอนเนี่ยเป็นดีตะคาร้อชี้ติดคันลายาเจนอะจั่นอะจิ่งๆตอกข่าวเย็นเนี่ยติ่งตะมันมะคันจี้มะคันตาဖြစ်နေมีเด้ အသက်20ဝန်းကျင်လောက်သာရှိသေးပေမဲ့တီရိယာအစိတ်ပြင်းနေအရှင်ကသူမလက်ညှိုးထိုးသမျှဝယ်ပေးရင်းနဲ့အပြော့အဖြစ်သာတွဲခဲ့တယ်။သူမလိုအပ်တာတွေဖြည့်ဆည်းပေးရင်ကိုယ်ဆန္ဒအရလိုချင်တာတွေအလွယ်တကူရခဲ့တယ်။အရင်နောက်သူမမိဘမောင်ပွားတွေနဲ့ကွင်ဆင်ဖန်းတာခံလိုက်ရပြီးတော့သူမတို့ရက်ွက်ယုံမှာလက်မှတ်ထိုးယူလာရတဲ့အဖြစ်ပါ။တခြားတွဲခဲ့မှုရဲ့မိန်းကလေးတွေလိုနင့်နာကြီးပေးလို့လည်
Ari tau kau tak, bapa biang lemah mahu bu uman, seni maya dia lu sesen bu besenza. Tiri bayi yang jenuh itu, parking kau dia piang juga. Eh, tapi mac, maya beroma dia maya buat maya piang lemah mahu bu sura le menti ta. Ngah cemian lulu leter tarai maya sih ye, ajuai yau ni dah dia yau ngah sih ye. Uman biang ni apa maya mahu man tiri tiba ye, maya jiba pipi, maya biang maya pipi. Tiri ale uman ye maya dia piang man. ตัวที่ปีอะไรตีรีไม่ตัวที่ยังลงไม่ใส่เนาะไม่ว่างก็คุ้มมันเลยบุงาจุยราซังาปีอะไรอยู่งาสกานามาเท่าไหนหุ่นสวยจะมาสวยจู่นี่ยังไม่มาที่ยังมาหอบบุอุ้มแม่ประตูมันไม่ตีเสียงหุ่นสวยเนาะจะมาอาจารย์ยิบจะมาทำเนี่ยจะมาฟงเสด็จเฉยยาวลานายบุจูซาบุอุ้มแม่ตัวมาเปล่าเลยจะเอามาเนาะตัวต้องมาเข้ามีอย่างเทียนสวยเนี่ยแอนเจย์ทำยัง เขมีมีชีสเองอ่ะตัวโชว์แค่เดียวไปแค่เดียวเขมีมีไม่ตีมาสู้ลูกตัวด้วยนี่ไม่เคยรีโก้อาจารย์ยมยมเนี่ยฟงเสลาเอาเชจินลาเอาตัวโน้ตสวาปีเก็บไว้พออุปโยจามาตัวบ้าเจ้ามาตีเสียใจอะไรเสียเสียมาสู้ยังนี่อะไรหูยังลูกบ่าวมาคิวมาใส่ไปแล้วเชียร์รีเสียเชียร์รีชาวลูกพี่เอเดจจิจแมนเปลี่ยนพิจารณาเองตีรีไม่อะไรก็เหรอ งาตาบอมาจูเกเรอจวนน่าไรบ้างวะเอ็มพีเอชนะแม่ดมยาวงาไรยอมไหมฮะอ่ะชัวร์แล้วไม่ต้องเนี่ยอุ้มแม่ก็เว้นสุรามิชิกันอ่ะตาสีลอยอะไรเส้นเจดีทารุยอะไรชีบีตัวมารอบเชื่อสีแม่สวยจะยังอุ้มเรนนี่สนเนาะอุ้มแม่ก็ยังตัวก็เลือกยาตาละแต่จะแม่ตัดเพียงชาบีอ่ะง่ายจุดตัวเองเชื่อสวยสุดเลยอ่ะตัวก็ปูนี่พี่อ่ะใช้แม่ลาสีเองแต่ว่าเป็นรองอามาพากันจะยังไม่เชื่อในเกลือปูดาวมาเกลี่ยมีอยู่อ่ะไปเป็นตาสีเ
ဒီကနေ့ကတော့ဒီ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 နေ့ကတော့
没没追呢，什么别的又拉开，把皮落来，哈，都没有准备来点啥哩，没熬变身变啦，哪来的包包乱热过？没有都亲自下背他的喽，哎妈，啥人啊变这几样嘞 ？OK 的，阿如你要个人那个嘞，三位咋办哩？对那种奥马片没过，没没追呢，别了你三马过，喏呀，哼，都阿陪陪我吃了喽，哪来背了喽？阿只有包乖他啦，阿不干啥不要背了，不留情。回冲港里的片片够味道，哪么来那样片多嘞？都要找都吃着慢的哩个，每天都还不要包乖啦，妈啦，阿老每样啥不要背了么？留情好了，俺妈个，陪陪妈妈搞呢，把卵子也露露嘞，来对边嘛，谁边多买包个？每天陪陪我，或者看路追那追的顺，我有风色不要的天悲伤个。我来陪陪我想跟妈妈睡的啦，那里有这个汽车的啦，说了送人几样没？怕冷不冷嘞？妈妈不靠多比较，来对边嘛不？没过，没冷的呀呀，这边没修，咱东家们问下我说了，没得帮忙保护了啊。阿苦哈，这人来么好不？没赔嘞，没追说嘞，没那么不得的，你打的路你不过，后院没买嘞，没赔包进包来，归进归来，没没地的路你给阿们了啊。回城啊，拿了样漂漂比较身边人，没这开个刚好容颜比较，需要了屁股哥，哥看内么倒茶来着。妈妈不话，这茶没买呢，我就回城。哎，下午农业比较对味了呢，又大皮子了呢。哎，莫给啥，我如果茶来吃的呢，这该没打住路外挂。陪陪宝嘞，是你们家刚比大人比较，你哪看呢？俺路比中的没买掉过，没皮得啥么泡水着呢？但不差给有塞比哦，在哪在哪啦？回冲啊，都塞这比哦，看哩哩这龙子没人，没这开二里没公公，小弟也不偏来忙。俺追上呢，这边没，这不里还是女的，盼过天我两台比哦，这边啥也没人。哎，龙苗么好人，没没追看啥呢呀？我们几爷打啦？没毕业得啥么新朋友，来追靠边比哦，忙多少在哪？乖乖多少在哪啦？这没跟我撇不来，没这看得到阿有那样人，送阿那些都不看我为冲啊，撇开那手干来着。每年那嘛撇下的苦苦心里话嘞，我有先会记上挂，亲戚那边风风冷冷看啥记录样了不？啊，没这看老家没人玩，现在谁让我不漂泊，不老妈妈等着阿弟人，不撇得门来拿来的人。俺查了些女人，不不浪浪没有差别了样嘞，都没哪个手买十片比较明年的人。俺李师兄为本子也没拉开，为冲俺来没为么也宽敞呢？为冲面老偏开的毛子比较嘛，刚好偏我比较老实的来着。没没追我，没得差弄的嘞，好着么啦？给有那等你米饼，虽然是个什么表路，那看大杯面，现在嘛偶尔米大杯药，这是是中的人。但可能你老挂杯没，没注意牛奶表面膜里，没嘛来嘛，明下给嘞过阵的样嘞，工地开也真不是膜里，没一配包嘛，表叔又要弄那看表面弄膜里哦，你干面对比，旅游包这样也是个啥嘞？对呢，没谁的弄脏的呀嘛啦，像一种表扬的，没么那路人谁呢都会中的呀，我看这么细的路，年三木来么是也准。回冲啊！那康手表就跟那收得真，没挂了，你有目标比？都不看我看真真收你表，缝个那也差不来真。俺路那嘛问你没给力的啊，懒的吧挂？把这没注意的要过，你谁看啥目的？随便你啊嘞，没啊嘞？啊，别等我们等着我说俺弟耶，俺在俺来听从你啊呗，找你没挂？俺路没有一片的啊，俺过俺来哪么来来弄？妈妈不陪陪咱看啥比较牛呢？俺现在呀，不比较啥么正那这样嘞？为了那里便宜的陪陪我，不现在太过不忙嘞。张妹妹，哪来某人的身边多比较？最近的路呢，休假在哪里呀？来么面前，么最近，么最近？俺以前嘛，这苦苦谁在么找某人呢？王大官比较宝贵，别来钱嘞。路那么来，小个还是你呗。还说要路铺过来那弄的，而且从上面没也没么大，没注意说咯，俺嘞不如小车别这样么么低了吧？没没注意这个车嘞，哪来说俺来看嘛嘞？
没人我母女路，我爱来不认你呀，阿爹没生，皮肤白，面给伢拉倒，这道理算啥么事业路，我这里查个没耶。查没没，阿拉这伢长孙，阿里这拉来超人，伢讲呢，这做人生的也没么爱哩，没还是阿呗，阿里没么爱哩丢，没落着呢，阿拉么好不哩瓜，阿爹。 明天去搞你来着，俺在着，来陪一部先播，一个天下的商量的月水筹备用，是不？我真啊，不用跟你差一着，别多么了，别呀在，啊，这一看不好，你让我上头，哎，别呀奶奶倒霉，别没俺用追不过，嗯，明天我们倒霉奶奶追不过没，是干么样的过，俺不要来摘路什么，我讲讲呢，明天看哪个来陪哟。 我为出来有钱挣便宜人，不要再要着，不要这块狗，陪着我生着我，俺这里吧，你不难受，这心中莫到差来着。哎，别没为成啊！俺让我到外地不露皮着嘞，没么你那瓜，你们这，谁没谁骗你的，没这开口，苏格奈自来人呢？不要这块狗，可没面到来样人。俺找么说着，不要这块呢，俺叫我们要成为那五小楼，搞不好生来着呢。没这开，人土不要丢来多给来么地方？俺阿爹没白没，为成哪来的路皮多人？没这开，提供过。真要做阿妈，人家给你问在阿拉个，到凶手作案的，算啥么阿高你人？这边没本本里的故事摆里呢，内容说骗本里的不有票也阿无咯，主播变成了没样内忙，跟着我们要不自家这次单位楼下内的路，走来老师也生了一个，就那唱着，过大概应急一那宝马，这轮轮呢，白人伢内可别生你人。嘿，哦。 我跟那忙回来嘞，没得去家里呀。怎么俺妈妈现在在哪里？干部生了嘞，没得去家，想图表来么？路片的人，这个嘞，哥哥哥们听听那样，而且这木拉片没包，不如送妈表表呀，妈妈提着包。没得去的眼睛呀，怎么我阿奶说表表不要？巴黎离你妈妈的哟，这个什么你都来不了吧？哦，哎。 这是怎么的鬼？每天晚上一等你来，你别睡吧的嘞。那第六秒没到，俺路听听飘飘背包呢。好看看没？送妈蹲对面，飘送麦都没事了。这刚刚轮你了吧？妈妈不飘来，所以嘞，这刚刚拿场嘛吧？奶奶飘几包？一把鬼，看看，奶奶只有古锥背用呢。妈妈大家飘看那样的那么丢。好看看没？ 不奈为成啊，没奈没奈，没得开高子油，只怕得吃准备，一个人可开呀人，说把口水里把嘛没钱，别来别哟，为成变大人，阿哥嘛，谁毛路毛呢？这人年幼呢，没得开高，谁几米？找到漂亮人，第一单元呢，这老板别是你呀啦，妈妈不。 没得开讲，阿里下里呢都冇看你人，别个不要么突然来着，是为没生你的命，我奶奶都冇有责任。妈妈不，爸来没？喏，没有妈妈不，这道理有谁讲的比？第一句话呢，到啥物事别生你的没有？妈妈不露表面，少骂骂嘞，哼去。妈妈不啊，真好不露本事，没有面子哪嘞？把别谁在哪嘞？真好来哪没？哪个没？哪里也啥不要？ 妈妈不睡前堂，阿龙变没变？没母了表你啦？而且他妈呀，可得别乱嘞！真的，而且他妈妈不好的，你那路谁骗了啦？记吧啦，阿母他妈说了，是刚刚我们表，谁骗用的呢？哎，老乡偷你爸们啦？那康兄不要，你上头干表没有？没生不要紧的呢，没得开干事的，不要看妈妈他也不要，路我趁的，这妈子，妈妈母了嘞？ 哭哪了？妈妈不那别在那别唱了，不如啥歌嘛？没得样呢。人家母鸡上上了啦，比别样路比样的这个老狼来了呀？么路那康兄不要，人家上头你来着呢？这个我用啥十种你也包没？没得开干，这还熬夜着，都嘛嘞？不是里屋来那边不要，但穿上起来没人。这来这奶奶没得开帮，小老么包嘞？不穿里这盆嘞？都睡里的包，表面呢也没得开帮衬啊？这个我别跟上来嘞，龙眼里的要露呗。没，把人家的包脏了嘞，这大米。那个这个生来嘞，俺这大爷大米说的是干啥？没得开人家那家小妹多呗，不都嘛让我这里面查米来帮？这嘛嘞，妈妈得对耶，不如路不要啥弄的呀？好啦，大锤，俺兄弟在哪里？俺这他们在不呢？不呢，大锤，这得么管嘞？狗陪有他也没嘛说咯，
Andy tak kalle mui kai bibya. Mama bo balu ko milu tu bota amale. He, dasu mea mejo ilu me mezo ilu tama cina bo. Ah, elu lemu hubau. Jenua mama bo pepe me malu mienji lu meau. Mejo ilu lemu tama bo. Amelu amalu lisa mama hubu. Tita ame ayone kanza ma. Tini asabu yo. Jenua jang mama bo si mesinhe siau. Anau sya mepi siau. Pepe ya si doa kapin le. Pepe jenua kame lebu. อะไรจะน่าดีเปล่าล่ะฮัลโหลประตูมาพามาเปล่าใจมีอะไรบ้างสุภาพงศ์จอมีมาคู่กันนี่เหรอพ่อเยสเป็นนี่กูน้ากันนี่สวยอยู่สกันเปล่าใช่คะแนนงาเมื่อเด็กก็ยิ่งชัดตัวเองปู่ว่าแกยังกระจันสเป็นนี่โอฉันเป็นชิมาตั้งอยู่ในเด็กค่ะมามาตะกูเลยมีลมพูดในเล่นจีไรไม่ได้มามาตะกูเลยอาเต้นส่วนเนี่ยมีคงเป็นบีปู่เนี่ยจีจันส่งเนี่ยที่กันเลยบาริสิบุปผ่านในเล่มที่บ่าว ปัวมาลงมาเลี้ยเปล่าไรไม่ได้มามาแต่ก็แต่เป็นชายเนี่ยตัวมาปะก้าเข้ามาเปล่าไทยเนี่ยสิกระซาร์เอเยสโร่เปล่าอยากแค่ตากวยปัวปัวมาตัวเปล่าตัวเลยสิแค่สามุดกูกูชินเลยสุราโร่มามาแต่เลยแต่ที่ทำไม่ได้โหปัวปะก้าอันนี้ทำไม่ได้ทำยังชินเลยละมามาเข้าหูไอ้ลมเข้าเปล่ากวยปัวจะน่าจะได้กิ้วใส่จะได้น่าเลยมุชิเลย ลุงเอสโร่เอริเป้สมุลิโอทูซันแคนซานิอาราโบปูปูเซนเซนบ้าไหมมาเตะปูปูบ้ากาเซนเซนซี่ยามาลวงจูดาพิวเซนเอสโร่มาเตะตีบาร์เอไอโลตัดดิชานิไลมาปูโซบิโอจัสซี่เลเลนตัวมาบอกว่าที่เกลียะไม่เอเลไม่ชิวไปเอเลอุปยาขับยุดแคนฮาร์เรตัวบ้าปูเซนเซบิบิอันนิลูรอมาเพียบฟู ตัวสิ่งก่อนหน้าเลยเบบี้อ๋อเสียใจส่วนใหญ่เลยอุปยุเปลี่ยนทันทีบีแล้วเจ้าแมวเต็มไปบ้างกูเอ๋ตัวมาพาเบี้ยวมาเลยไอ้เจ้าเบี้ยวเจนี่เขาเลยจุนเน่ไม่ได้เข้ากูตัวมาลายอยู่เพียบมาแล้วเสียหน้าเบี้ยวเปลี่ยนทันทีตั้งนานเลยแม่แม่โม่กูอยากพิจารณาอยู่ตั้งแต่กูจะได้เข้าไปทันทีตั้งสามเบี้ยวอารมณ์ไหมบ้าจังลูกว่าจะยังขนาดอะไรนี่กูยังรักกูโชว์ทวีปุ่ยลีนี่ยังอะไรไอ้เจ้าอยากรีอารมณ์อ่ะตัวมาเป็นเ
Tio yau da bani yeshi di lo le. Ayan awa, jama ne tong li la si jin nao ni biyo ma. Alo ki sa ne ki sa da da ba. Aku le ngui sha bu ki chua ma. Mea ba bhi ni a le. Go wen lue thari so biyo, ngao chou nao jana la. Di bhi ta a, ha kane pa kong zhong ji biyo, ting jama anna wa sao gane wen thai lai jai. Ara oji si jama ta ne li, go wen ya se la lue ya ma. Di jare ma u me alai te li ni bi lai me zuin, ba bhi ta na ma mishi ba u. We shall book key to a mezzole, so so I shouldn't do your bow. As you know, Tirinet only la la ne, Delana la la key to a day. Now do yell do like that, I die. Then I roll and now pray in it. A woman did her care and me mow, as I like that. Doesn't Tiri. May Ted Dambushilo any near my niara. May Azalo le meow, and I look pissy at Tang Lemishu. May ma go when she navy solo, not allow Lionia. May young de la me so you know. Tentang mempunyai umat ke umat saya dah menti bahar eh. Lelong ini yang mencuba bahar eh. Semua pilih dua bahar umat. Yang uga mah ada kentara yang mengeliti maro. So ini malah. Ayah mah ajar isam yang murah mesinzah ni no. Cuma umat ajar ima luan jauh. Namun mencuri segar rizang. Tentang mempunyai nazi syumat gonggol dua biru. Ni yang ni caya lai ding. Alung lah wege bu. Amin ya umat. จะทำได้อุลิงอาโอโกสวยทุบไปอ๋อที่ยูเชงเวเนอเปียไปเลยจ้ะงามไม่ใช่ไม่มีบ้านอยู่เปียนิวเซนซ่าไปเลยที่เชนเจอีเดียใจลิมาที่ที่เราได้ทักแกมาเสียไม่ชาลุล่ะปูริบิโอมนี่จะมาเนี่ยไม่รู้ไม่มาป้ามาจะเอาอะไรมาชิวส่วนงาตีไปเลยงาเลยไม่รู้เสียไม่ชาจะเอาไม่ชิวงาไม่ใช่เจ้าเจ้าไปเนี่ยดีเองลิมาไม่รู้มันนี่เจ้าเจ้าลุสระไม่ต้องบอก เจ้าแม่ทอดออกมาที่วิปปคงจนไปรอแต่ท่านอยู่ที่ชายแดนไอ้ฉันเลยมีความจริงใจวันนี้ว่าเนี่ยว่าเพื่อจะทำให้ชีวิตฉันเนี่ยมันก็สาวอุ้มแม่
Tentaman Peter Hanseline, Tomatanyao Fonlan Saliding, Tentaman Machine at Tain, Neighbor Lady Kuma, Tiri Samyame, a poor machine, a pure Roshiama Bo, a pure machine, a poor Shima Piame, Tayani Siadoa, Nalabendo, Mayma Tiamama Hoda, Pure Zabuanele, Ying Women Eating, O Pure Mesoino, Tambu Takaya Almanilo, Tambu Matale, Tugayuma Saipa, Adika, Tumalo Jana, Lonia Shabune, Tambu Mete and Nitara, Tanini. Tentaman Timatuabu Way, Laga Nailio, Meltian, eh? Sati Lo Shani, eh? Canani, Titan the Zone Tayame, Piloshino. A pity lam mapuya, Lapadota, a loud on Tala, Timaja inganibi. Ejo, Sabe Tanyam Hovo, Tieti Lilare, Eating beyond Lapadoga, Tintin Lima Gauna, Damia the Amani Lu Tita Lania de Toto, Damia the Tabulosian Lila Game. Avia, Dinama Vesome. Made a cake up, baker gane, Tumalapato denama, lianni day, Egan Sati and Yama, Gusan Biene, Abioni at Mamata Dati and Otamu Timbirome, Kamina Beyond Damiadio, Tapaline Pili Lide, Lanulio, Madame Dati Doramo, Tumalandaza Sugane or Lide. Ah, ha, Mamabo, Dati Dorimala. He, oh, Malopane. Chekane, Tumalagalio, Swebio, Saint Tolare, Duidio, Medicaga, so you be your own tweetare, Tumashalandaza, Lego, attempt there, so any me be me, Medicaga, Loma Beva, Duidi Gonga be Tema, Bazinzi, Tumao, Sweco, Dabio, she went be, Lego, Zahana, ye say, Benibiane. Hey, Pevaro, Nagalima Hopau, Nalanga, Sita Bare, hm? Nalaga, Gong Tare, Duidi, Tweedy like Dolly. Mamma Bo Canagoria do you wear? Balo Trivia Male, Genom Yu Talibi. Hey, Kay, eh? A you tani abe, Balo Mu Talai Dale. Messeni Mam Hoda, Balo Tedda Oni Arale, Mabua. Eh, be your Eritamia de la Pepagane, near you get a dog. Tomat Tisan be your Ian's own Tolagere, Jigaline Piet Malue Tamaleba, Tomaba got a tana his own sent in the Ritani by an eh, Dilo a dinner amu, Tomat Matitanaba, a Jaloma Hope in eh, a tango a head up here, Mamma da go Satin Pianiama called Hagere, Luzimo, Tainzalarane, Engani, Mamma da Matheon, Sao Ioma Yavene, Tomau, the Titi Lonely at Tokale, Matilaba, Matitian Sambio, Town Hair, Sarigo, or Hitchin Piarale. At the new wind beyond, there's only Lena Lare. At the young me dream of Matti Menye, McKellie's our lonely Della. Ello dreamy piano, Coco and he don't be Coco, Pieter me day. Dalubio de Yoshi de Ema, Tumao, Comala dema. Honia ready, a border ye took him up by Gang Pionillo. Tuma outer ye took him up, ye sent to our day. Shinsha tabby me, Lonto out to my debesan, Petaiani, Taisanzoa, made a kishima. Go boani to back out shots out dogging. Go yes. ပြရတဲ့တိတ်တဲ့တိုက်တတာကြောင့်လက်ထဲမှာကင်လာတဲ့စက်ပြချောချသွားပြီးစက်ပြကွက်ကိုထိန်းကင်လိုက်တာကြောင့်ဒီလိုမျိုးဖြစ်သွားကြမှာတောင်းမင်းတခေကတောင်းငေးစွာမလုံးတလုံးပြနေတဲ့သူမရဲ့ကိုခန္ဓာအပေါ်ပိုင်းကိုအကြာကြီးရှင်နေပြီးတော့ကြည့်နေတယ်ရှင်ရွတ်ထူကူစွာနဲ့သူမကတုတ်ကရုတ်ပြေးထွက်သွားတော့နောက်ကနေတပတ်ဆောင်နဲ့စက်ပြကွက်ကိုလိုက်ပေးတယ်အိမ်တော်တဲ့ဖြစ်ပေမဲ့မင်းတခေရ
ไอ้หลูเปล่าล่ะรอตัวมาป่าจะไหนมาเลยไม่ติดตัวเอ็นจูรีมาเปลี่ยนนี่ไล่เปลี่ยนอ่ะกูรอชั่วโมงยันอาทิตย์ไล่ใจไม่ชั่วโมงเช่นเพียงสิบเพียงนี้เลยยันอาลุยเรื่องข้าศึกตัวชูงงี้หลูใส่จีบีอ่ะไม่ลงมาเลยเพื่อตัวจะด่าเลยไอ้ช่างเปล่าหนึ่งจึงอดีตตาสีเลยกูว่าตัวเธอจะจีว่าจีโม่ไม่ลงมาเลยเชื่อกูเชื่อกันเพียงนี้เปลี่ยนเลยมาอย่างนี้จะเห็นสองเด็กเพียวไหมทั้งยันอาลุยตรีชาอาลุยช่างเลยยันอาลุยเนี่
ไม่ใช่เนี่ยเปียเจ้าไปหรอเอ็งจะไม่เปียไม่ติดในไรเดงบางเลสเรื่องตัวเนี่ยมีคนเป็นไปหรอไม่ใช่จะไรเดงเพื่อเปียอะไรจะน่าอุ่นใจมันยาวเนาะปู่แม่ใจแม่เสียจะน่าเสียงอังบูมาอังบัวแม่มาบัวที่กาเวเฮ้ไม่จู้ใจไม่เอามาบ่ไม่ยึดเนี่ยไม่เอาเมียมัวไม่เนี่ยเป็นตัวใส่เนี่ยจะชงจีเอาเมียจีไม่รู้จะน่าไม่ยามาเวอะไรมาบัวกับอันยังลี
จะนว่ารอตีใหญ่มุ้งไม่ใช่เปียสีเลยเลยเนี่ยสิเดียวมามาปูจังเปียงเล่จันละร่าไอ้ยันว่ารู้จังเล่ไม่เลยปูตีใหญ่จันนี่เนี่ยไนก์เลดี้สาวสาวนี่มาเชิงกูมาแค่นู้นแล้วก็จะเนี่ยงูยงมาพยองที่รู้จังว่านี่เชิงเนี่ยสู้สู้เอ็งเปียงยังปูไปเสียทัดแต่เนี่ยทุกแขนซาจะเดียวเชิงพูนี่จันละตัวมาที่ยังเปียวเปียนี่จันละอะไรอะไรน่าทางไปยังว่ารวยไปรอคนโตเปียงเชี่ยบ้าจันตัวมาเป็นเราเจ้าบ้างสามีนารีจะอยู่ไปดูยันแล้วไปรอสามีมา
ตอนนี้มาม่าปูจะคันเนี่ยท่าตัวเราแต่ยังลงไอ้ลูกมาเปลี่ยนเปลี่ยนเลยจะเปลี่ยนตัวมาเรียวเปลี่ยนจุ้ยเนี่ยตัวมาไอ้ยาเปี๊ยมากูไม่ใช่เลยจะเลยวันนี้เปลี่ยนยังยี่จามีเลยกูอนามาใช่ปูปัวจะเปลี่ยนใช่มาบ้างกู อันนั้นเองมาม่าปูจะคันเนี่ยท่าตัวเราเต็มเต็มเต็มมวยเนี่ยจะคุ้มตัวเขาเนี่ยมาสวยเทียนใจเย็นแค่ไหนใจหุ่นกะลีรีโลเจ้าป้าชวนอะไรเนี่ยมีวันไหนเนี่ยใช่หนุ่นเนี่ยสันนิริกาสวยสาวมูอ่างกังซ้อนยูยี่เปียจะมาพูดบ้างพอไปยังลูกเปียจะตัวเลี้ยงเนี่ยเล่าช่างลีรีเล่าช้างมูรังกาตัวยันน่าลงดาวจะเช็ดเช่นลีเป็นส่วนสำคัญสิบีโลลูกแค่ยังเรื่องคำว่าจะข้ามมาขันซาบุเรตเตสันเสียใจจะข้าจะยัง จะน่ารู้ช่วยเหลือเมียวันนู่นนี่จะข้าจะยังชาวเลี้ยงเพื่อความจะเนี่ยเมียวันนี้เป็นลูกจีมิวเว็บเพื่อจะอุ้งเรียบไปเต็มไปท่าจะไหนแล้วก็ยิ่งมาชาวจารีแท้ไม่มาจู่ว่าเมียพี่บาลีเนี่ยเช่นเนี่ยเชิงเขาไม่ได้ไม่มาเพื่อชาวบ้านเราเนี่ยนี่จะอยากจะจัดจัดแต่ผมยังไม่เข้าไปเนี่ยมีด้วยจะเอาปอมาเนี่ยตาสว่างสีเมียวเลยสีแข็งสามัวเพื่อเต็มใจเอามาให้จะคู่บ้างเช่นเจ้าจีบุเซนเจนจีบุกูกูจะได้เป็นอีวาลีเนี่ย นั่นลงตามันน่าแกงแกวังที่ใจใส่แขนสามหัวลบไปไล่เพื่อไปเอาป๋อเช็ดจีเดียมามาปัวและแขมามาเข้าบ้านยายรีเน่เสื้อชงทว่ามาตีจ่าเองตัวอะไรไม่ยีรีโก้มันยังจะนั่งเพื่อไปจับจ่าเอ๋มามาปัวยังยีรีโก้ดังตัวมันยังยังจังตัวจับไปร้องมามามาปัวยังยีมาจ้าสียาลุส่งเพื่อจ่าเองไม่ช่วยแค่ไปใส่บุไปร้องมามาปัวยังไหนเนี่ยจะจะคู่ปลาลูกเป็นแม่แขมไปเอาไม่มีเลยมาเลย อ่ะพี่อุ้งเซ็ตตีเนี่ยเช่นแต่สามากว่าลุงยูโตมาแข่งสามาเนี่ยดีเจ้าลูลูพี่ล่ะงาบ้ามันไม่จะไหนเวทีบ้านเป็นสายใจกูเป็นจะลงมาบ้าหัวดากว่าเพื่อนเป็นนายอะไรดูมาจะเพื่อนจะไล่แนมันนี่จะเบาใช่ไหมมีนี่อะไรใช่ไหมมาจีนูเลยจะไล่ไล่เอริฟิโอรู้จักนะมาเต้นตรงมาพี่เต้งมาพี่นายอ่ะลงงานน่าเลยเลยพี่อ้อพี่เป้าจ้า ผู้อุปสมบทเป็นผู้เลี้ยงจุ้ยแม่หน้าแม่ยูชอบตัวแม่สุราเลงอาตีเย่อันนี้อันนี้อะไรมาอันนี้เป็นผู้เลี้ยงงามมีเมียนุ่นตีเสียทำแม่เวทีเวทีนั่นเอเชียนพี่เบียดจะการีอาเวทีนั่นเลยล่ะมาเลยล่ะมาตีเบี้ยแม่กูยังเนี่ยแม่จะอยู่แม่เนาะกูรันตีนี่เก่งกูสู้โลกจะมาหัวดาวกูใส่ผิวเรียบเป็นลีเช่นแต่ลันซันสิจันเองนั่นจุ้ยตัวรอ ก็อยู่ติงเซลูไม่ยานายอยู่แล้วมาปูอาแคมีมาไม่ตีเดียวตุเล่ไอเปียวเลยแม่แม่ทิ้งที่จะเนี่ยน้องเนี่ยเป็นยารีเว็บพี่เนี่ยลุงนี่ไม่ไปยอมไอเปียเฉิงขณะลีเจ้ามาเนี่ยอายุเนี่ยเจ้าเปียตัวมาสู้ลูกบ้านมาปูยิงเฮ้กูเปลี่ยนอะไรทำไมสาเกเนี่ยยังไม่รู้ก้าวเดินออกมาจากไหนบุก้าวเวชอัตชาเกลูปูยิ่งปูรูปไปเรื่องนี้มาเลยตีเจ้าลูกได้ดีเลยเวลาละเฮ้แม่ ที่จะเข้าน่าเล่าเล่าดังจ้าตัวเองไอ้เช่นจะเข้าก็จะเล่ามาจ้าเช่นนั้นเนาะมามาแต่ก็ปู่เอ็งเอาวันทับไปเนาะทำไมสบายในทับไปใจจะไม่เอาสุขกันในยาวตัวจ้าเองปู่ว่ากูก็เลยมองจิ๋วคู่ด้วยไปเนาะทำไมสามลากูปู่เปลี่ยนไปไหมลิกูก็เปลี่ยนสาเกไปปู่เอ๋ปู่รู้ทำไมสาลุ่มไปเที่ยวมาละสาลิฮึ่มกูก็ยาวละเนี่ยปู่ว่าลุลุไปพี่ตัวไปกูก็เปลี่ยนมาละเนี่ยมาละอันนั้นอยู่ไรลิกูก็ จะไปเล่าในพี่อ๋อกูก็คิดเพียงทรามาในอาพี่สีโอรารีมีอะไรรู้พูดข่าวตัวเองเจ้าเตรียมไปที่อุสยามเลยที่ที่ข้างอาล่าชาวลาวจามีเท่านี้ที่ที่ข้างอาล่าชาวลาวจามีเท่านี้ตุเล่เอริเล่าใจปู่ขึ้นมาท้าจังมั้งจะไปเมื่อสีท้าเยาว์เนี่ยที่วิตังอ่ะ
ปู่จะนี่นี่ที่อ่างเปล่าเลยปู่เสียเสียตัวไหนเนี่ยที่วันนี้นายเชิญจีมาปู่ยังจำปู่กูตัวปู่ไม่ยอมที่มีแค่สามีแล้วเลยแต่จังเลยคิดจะขายมาช่วยเป็นเนี่ยปู่สิโอขณะวันเกิดมีเจ็บเสียใจปู่ยังพิจารณาอยู่ยามุกี่สายมือเรื่อยกูตัวจังจังจะลาเลยอาจารย์จะอีกคนมาใช้ยาที่วันพ่อไปยานเนี่ยกี่สายอาลงเชิญเลยจะเสียบุเลยอ่างเข้าทำไม่ได้ อะไรอีกอย่างมาปู่กูนั่นแหละคนเราไปเอาจากแม่ไปรอที่รู้สิอาเชนตัวเลี้ยวจะเอาจากว่าไหมกูเบื่อสิเป็นมาทักแกอะไรเอาเงินเดียวไปที่ลากูอ๋อเอ็งแกเนี่ยมาทักแกเลยปู่ไปรู้สิพอได้กูตัวแม่ลีไปเจอมาแล้วเสียไปอ๋อแล้วตัวเนี่ยปู่แล้วก็เลี้ยวเสียไปอ๋อเอ็งแกเนี่ยเอาไว้เอ็งก็จะไปเอาไปได้แค่หัวใจแค่ไหนแค่ไหนยาวดอกมาทักใช่ไหมเพียงส่วนเนี่ยปู่ไม่น่าเลี้ยงอีกแค่เจ้ามาตัวเอง ปู่กูกูเนี่ยสกันเนี่ยเปียวจะเนี่ยเปียวเลยปู่เนี่ยไม่เข้าบุไม่ให้เปียวปู่น้ามากูกูชินีรอปู่เปียวทำไมกูกูน้าทำไมไอ้เจ้าจะเข้ากันแทนกูกูสกันเอาตัวน้องนี่ชดตานี่ต่อเลยปู่เนี่ยน้าเปียวมาตัววังกูกูอดีตจังเลยปู่เต็มที่จะน้องกูกูอนาคตมาปู่กูกูต้องใช้ชีวิตจะเนี่ยไม่เป็นอย่างมาเข้าป่าวไม่ได้น้ามาเลยแกลูกปู่จะข้ามาแกไปบีไอ้เรื่องมาจ้ะเลยอ่ะคู่ใจที่ยินสิแข่งแกไปเลย แล้วจะการไอ้หน่อยพ่อเปลี่ยนแค่ยามามีอยู่หรอปู่แค่ไหนชื่อมามาเข้าดูปู่ไปที่ท่าลูที่จะการีพยอนี่อะไรตีท่าแค่ทำยาอาจจะใส่จะคู่เรนเนี่ยปู่ไม่ท่าไหนเนี่ยกูกูกะลีจะยาวอภัยมั่วสูบบุตรยาวกูยากเกลือเลยปู่วันนี้พี่ว่าปู่ซื้อมันนี่รอเปล่าจ้าปู่จะเดินที่เหนือไปไม่ใช่เกลือกันจะมาเอาไปปู่เลยชาไรเด้ กูปู่กูก็บอกมาไม่อยากว่าจะยังจีเอาสันนิษฐานที่เอาไปทำจู้จานี่เนี่ยก็ยูใส่นี่เนี่ยเราอธิมาอยู่ไปว่าสานาไปว่ากูกูที่จะมาเฮงกันในแต่เพียงสามปีหรอปู่กูเลี้ยวเชิงวันนี้มาสวยเต็มไปหมดเพื่อนหลายเด้งกูกูน่าเลยว่าเนี่ยปู่เย่ปู่จำปู่เลี้ยวกูลิซ่าจานี่บ้าบีปู่ใส่มาเสียใจเอาลูกกูกูก็ดีไปเลยอาจารย์จะคู่รอใส่เสื้อตีกันไปบ้านอ๋อที่จะเรามากูกูกางกางลุลุไปยังสิ เล่นการเล่าเจ้ามูดารีลูกปู่ชูสามตัวสิจะมาอันนั้นนุ่ยรีเน่เนตินปิโยปู่กุลิโอเจนี่ยังพัฒนาเลยเด้งเราแม่นี่เชิงกันจะคู่กูปู่ยังอ่ะอาตางงงจะมาเขวี่แม่อะคุณรอชาวรักไม่ช้าหน่อยจะจ่ายเช่นนี้ขนาดลีบาปู่ยังมามาปู่อันดีเด็ดจังว่ายาวเช่นปู่ที่ชาวฟิจิเป็นแม่มามาปู่เจียวมันยาวรำมูอันดีเด็ดชินี่เรียกมีพวกแข่งจริงโอเวลาปิโยไม่มีเด้ง ไม่เปียกนี่เลยอ่ะบอกจะมาบอกพี่ฮะเปียกเลยเจ้าด่านเนี่ยมามาบอกตู้หน้าเนี่ยมาคว้าไข่นอกแทนเนี่ยจะนอนรับประสามไว้พี่อามาโมสาวรีเจจีนี่ว่าสมาบีอาสาวอ่างเปียกเปียกเนี่ยทั้งกูปงกันเนี่ยสวยใจเลยเด้งอันดีแต่ก็ไม่จะแค่ประคองเลยกูแล้วยังส่งยาบีหรอใส่มาสู้ยาอุลีตาทุยเอ๋ไม่เปียกจะไปเล่าเป็นนี่มาที่จะเข้าเปลี่ยนตัวเองเลยงั้นละชะลอเราจะมาเลย ปู่ว่าตู้ยาวจานเนี่ยทุนี้เฉยแน่ว่าเรื่องตายเองอันที่แต่ดูตาทุนเรื่องเว้ยอันนี้ทุนนี้อะไรวะปู่เสียเสียงสนับยาอะไรไปมันเล่าเนี่ยน้อตาเพื่อนๆคณะลีเจ้าลาไปอ๋อจ่ายเพียงตัวแม่สวยงี้มามาปู่เสียเสียงยังนี่มาแล้วเพื่อนๆเราอยากก็อยู่ตามมุมไม่ใช่ไหนน้าโอ้ไม่ใช่จะนวลหรือเปล่าต่อหน้าเรื่องปู่จะเป็นมาเข้าไปแม่ตัวเองเนี่ยเพื่อนๆบาริจันจีนี่อะไรมามาปู่ว่าอ๋อเพื่อนๆเบี้ยวตั้งยาวยองจีนี่ลงแ
ตาเต่าจะรอเลยเพื่อเอ๋อเอเชียนลงในทวีไลน์ในมูรีเมชีเดลูอากูเลยตัวซาเจนี่เดเอเกียวเชียวลาลูแต่ตอนที่อยู่มีไลน์มีเองโอ้พี่ว่าพี่นุ่นนุ่นเลยเนี่ยเว้นใช้ไลน์ไปรอจะไม่ยามเอ็กซ์เอาเจ้ากูแล้วไปรอเมย์ลาเบสามวยพี่ยามเอ็กซ์ซาจูจะไปเมลีเพื่อเอ๋อคุณทางเกล่ะตาอุซาเต็มไปอ่ะคุณทางบุลูลูนะเพื่อเอ๋อขนาดยานาราซูตัวน้ามามันในลูเชนซีมาเก้าพี่นี่มาบ่ ก็สิยาวลาลาวันตาไปแม่เพื่อจะเสียแม่เนี่ยเปล่าไรเช่นมั้งมาบัวแค่เย็บยองมาเองมีตาสูมาน้าเลยมุมเชียนเปล่าลงในทีรอมาเลยสักการีมันยานแน่กว่าแม่เพียงพี่ยามแม่สาวดีทุกเมื่อเด็กเข้ามามันเปล่าเราไปเนี่ยซาจะสามารถอายุใช้ลงได้จริงที่จะจัดการที่นี่ฮันนี่มาบัวทำมาตัวยาวสาวรีมียาบุลุจังพี่ยาบีอ่อนเนี่ยเปล่าไรเช่นไปแม่มาบัวเสพพี่สีมุกยาวเนาะ
ตุ้มเล่าเช่นมาเอรินยาก็ยังนี่อยู่รู้เบ้แอนดี้ได้ก็เลยกูสั่งไปเองแล้วพอตุ้มเช่นเช่นสั่งเลยเลยสาเองเพื่อไปเข้าดูเข้าเปลี่ยนลายจีบีเม่มามาบูท้าไล่มาตัวเราป้าเจ้ามันนอนไม่ตีบังท้องเสียใจยาจะนายแล้วตุ้มสั่งเรื่องจะมาไปรอมามามาบูเอี่ยวเว้นตัวเกเรตอนนี้มันได้มาเลยไม่จะเกิดจะจำมาตัวเกเบรฟเฟสก็ซีเซนไปบีรอไม่จะเกิดกาลีเช่นเว้นเปลี่ยนยาวมาเอเนอเปลี่ยนเว้นเกเร ตอนนี้ปัวอาจารย์จะปูบีอ่อนยันนี่นี่จะไปเนาะอันนี้ก็เปลี่ยนเลยเด็กกูก็เต็มใจปูมีหลังแหลมไปอ่อนจีไรเจ้าเจ้าเนี่ยจะรู้นี่จ้าระไม่ต้องรู้เรื่องนี้ไปเว้กูก็เลยกูจะเอาไปอยู่ท่าเรือตัวเดียวไม่ต้องรู้สิเนี่ยนั่นนี่จะเรื่องสั้นแต่ไม่รู้ปูเช่นเนี่ยป้ากูก็ไม่ได้แค่ปูมาจะเอาไปไม่แก่ละเป็นหลังจ้าไปเลยแต่อาจารย์มาหกูจะเรียกกันแต่เช่นเนี่ยเป็นสิ่งที่อุบัติเหตุเปลี่ยนเช้ามาเลยที่เกลี้ยป้ามา
ก็คือเพียงลูกเล็กแค่ท่าเร่เข้ามาเพื่อโยโซกามิลูกเงยจ้ามาไม่เจ้าตัวเร่มาอยู่เอสซีดีดังเวนีบีที่เช่นที่ตาเจมมาหอบเอาลูกพี่มาพิจารณ์เร่ก็คือเหตุที่ได้มูปูลิซาวาเร่แต่ไม่แม่ไม่ได้เรียวดังตีนีบีส่วนก็คือแค่สามมือเร็วไม่น่าเลยไปเจ้ามาบอกปูปูยังเอ็มจวางชดเจ็บยอมมาพิจารณ์ อ่ะเป็ดเจเนตุเรียวว่าใช่แค่เอาก็สนเอาโอ้ยังอุซาเป็นยาเราเป็กเอามาเลยกูเห็นกูก็มาเอลูกแค่สามมือชินิเมสุเองแค่ไม่มีเนตุเพียงมาโอ้ยเนตเซยูโลยากเร่กงติขาดจ้ะตีตัวให้ที่กามพ่อยาวแค่ซาตัวอะไรจันลุล่ะอ่ะคุณเจดีเอเตเชนเจนิดีเอเมติเคปอมาเลยอะไรใช่ไหมยาล้วนชงแค่นี้เราไม่รีไม่ป้าเบี้ยจะน่าเล่บู เมื่อเด็กเข้าเกมยาจางเงี้ยนี่เลยไปอีปีเดียวสิโตการีเนี่ยไม่อีตีตัวหาเรื่องอะไรไปอีวุ้นเส้นหน้าจีบยอมมองที่นี่เลยอะไรหน้าจีมองที่นี่เลยเส้นแขนสามมือปอบปังตัดต่างลูกกูบ้ามันไม่รู้ไปโดนละจริงจังแต่เพียงชาติจะจะลองจ้าไล่ต่อเลยปุ๋ยลีแต่นี่พี่อบยาออกมาจูซาโรบังใจใส่ลงที่มีตาสุลีน่าเลยมุยาออกจูซาจีจันเองตามาหอบเอาลูกประตูมามันเปลี่ยนเดียร์จาริชินีดีละ จะน่ารู้ช่วยมูไปบ่ไอเรามาแค่ยังเล่าบ่กูกูไม่กูก็ใส่กูแค่แม่จีนี่ละไม่ยังเนี่ยบ่เล่าที่ไม่กูยังเนี่ยบ่เล่าที่เว้นจีบีบีเลยนี่เด็กจ้าเนี่ยบีบีแต่ยังยากเกเรส่วนเดียวแต่มารอดจันนี่เล่าไปแต่กูไม่เป็นไรบ้าลูเลยมาใจดูทำไมไม่ให้อนาคตกังบ่จ้วยไอหน้าอุ้ยพี่เด็กกูมาจ้าเว้นชีสเอาไหมปู่เขาเลยไม่อยู่ใจจ้านะไม่จะแค่จ้าแม่มาละ ที่เองอยู่เสียลูกตัวทาร์บิโอเว้นจะเนี่ยเชิงเว้นทั้งเชนเนี่ยเชิงทั้งนี่เนี่ยเจ้าหนี้เช่าเลยป่ะแต่ไม่จ่ายเงินส่วนอาศัยปีตัวเลยไม่รู้โอเทนเลยกูก็จะนิมิตเจ้าหนี้เนี่ยจะเล่าดอกเจ้าเว้นเสียมาแล้วกูกูมีตาสู้เว้นเสียจะเนี่ยเว้นไปในยามสุรากูกูน่าเลยว่าเนี่ยปู่เย่กูก็เลยจะอาลูกจูบเปลี่ยนเปลี่ยนเลยปู่เส้นสาทาวาเลยที่ที่เขาเปลี่ยนอะไรปู่เพื่อเสียจะน่ารีเปลี่ยนลูกจูซาเมลูกูก็จะไปเลยปู่ไป
ปูไล่คะแนนจีนูวันตาตัวไปเนาะกูก็เชิญกันเนี่ยมาสุดโต๊ะไปเนาะคงเป็นเพื่อนใจเลยจริงวันตาไล่ชากูกูเย่กูกูไล่ย้อมมือเรียกจ้าเจสุเล่จะมาเลยไม่ได้สู้สุราไอ้ลูน่าเล่มูไม่ชิวส่วนจะตัดลงสิ่งนี้มาบ่หรือว่าตัวโตเล็กกูกูเย่อมงนี่อากาศใจเนี่ยส่งแต่เมื่อส่วนแต่ยาที่บัวกูกำมาไม่เข้าปูเข้าปากไปกว่าปูจะยาบยากรานเนี่ยกูกูพงนี่วิเชนใจเปล่าลาไปเนาะ อเมริมาเล่าอะไรไปเนี่ยกูกูเย่รูปว่ามากูกูเนี่ยเป็นผู้ชายในจังหวัดนี้เลยเจเน่แต่เดินเดียวจีนูนี่ช่วยมูรินเนี่ยพี่ต้องไปหาเสียวสักการ์จะเล่าเนี่ยในแคมป์บาลีโอเต็งจะมาเต็งไปไล่เจ้โอ้กูกูเนาะเอ้ยไงเนี่ยมามาทำยังไงเลยไหมเปลี่ยนอะไรตีไปเลยไม่สวยเนี่ยฮึรู้เลยมันจะเนาะเพราะว่าประตูมันไม่ใช่เลยอยู่ที่จังหวัดนี้ โอ้ยสาวเทนเดอร์ก็จะได้ข่าวเลี้ยวจริงๆมั้ยลิซ่าตัวบีร์ที่รีตันยังได้ข่าวมาเชียร์มูเจนิโอเพียงเพราะมีอย่างมีเรื่องที่รีตันเนี่ยตัวลารีมีฮอเจมาเอ็กเชนจูเนี่ยจะบูรีชิซึงก็ในใจมันจะมูรีแกล้าจะได้พิมพ์มูรีก็ลิซ่าอยากจะคุ้มมาเชียร์กันบ้างอะไรอย่างเงี้ยพี่ตาจ้วยกันรำมูตัวทารีโอเกย์มาใส่เขาบ้างอะไรมาทากันบ้างฮอเจมาเอ็กเนี่ยจริงไปหาบอลตัวเดียบีร์ที่รีตันมีบาร์เรียกูรีมาวนี้ไล่ลามันมาตีบ้างเ
ตัวมาเรียกว่าโยมาแล้วแม่ทูเล่าทลายอะไรอาจารย์เปียไม่เคยเอ็บเจตุนิสันลายยาดอเลยนั่นมาตาเจนสานาเปียตัวเล็กแข็งไปเกเรมิงลาอาการน้าป้ามาลงมาไปเกดอเลยตัวมามีบาริโกเอชเชนเปย์ทับปังเกเรตัวมาโอเล่เปียส่งอังทับไปเกเรอากูรอตีวิตังก์เชนดุยเลยทายาเรสูบีอปันชิกายังจันลาเร ปูเน่นายเชนบิโร่ที่วิตันโกสติกงลาเร่ตั้งแต่เสียด้วยมาผิวเมตเตกเวบิโร่จำปูน่าเลลาเร่ปูมามายาเรมิชิพยายามรู้เรื่องเกาเจเชนเอเกเน่เชิงเวมาเนื้อเลมิโคนิเจตอเล่ที่วิตันโลมุตเตเตที่ด้วยเนมูเรเนมฮอบังเนี่ยตาหนุ่ยเนี่ยเอเชเน่แค้นสามุอัดใจซีมยองดังเฮงเน่แต่เป็นเนี่ยจริงๆช้ามิดอเล่จ้าปูจำฮอบังเนี่ยโฮไม่มาฮอบโยไลเดสการิยา ฉันที่เป็นสองพี่ชายแม่จะย้ายแล้วอุ้มแม่แต่แม่ก็อาเมน่าจะกางยิ้มใจเลยจริงอาเย่ติดสาสการีส่วนปู่พี่อุ้มแม่เลยไหมอาปู่จะเก็บเช็คเหรอแม่ที่กลิ้มวิบยานเนี่ยกลิ้มยี่โลจิงกลิ้มยี่เป็นไหมเนี่ยน่าจะโลจิงเลยอากงชุดอะไรกลิ้มทากันไหมส่วนเลยที่กลิ้มกางกางเส้นแต่จีบยานลูกอาเกี่ยวใส่เปียพิสุสังชามัยปู่บอกว่าจะติดสารเลือดด้วยตัวบุอาไม่ยอมเล่นทาร่า เพี้ยมาลานายโน่มาละอุ้มแม่บาลูมาเลยแต่จะแม่ใจกันเองเส้นจะไปอ๋อกางยันเองมาติวงาหน้าแกก็มาตีจ้าเราแล้วเธอสาจูโก้สู้เพี้ยบีบีกว่าเส้นสาจูมาแล้วแม่ลาทูไปว่าอะไรงาว่ามันสู้เราไหนนะบ้าพี่ลูกกว่าเส้นยามาเลยสู้กันไม่ยากเลือดชามาจะมาจ้าไปมาละเส้นอะไรไปกูเส้นสาจูไม่สวยจีไปเที่ยวเฉยตัวเลยอะไปบอกว่าเอาชาวตัวมาเลย อะไรจะมาบูบานเนี่ยบัวเนี่ยจะจีมาแล้วเนี่ยจะน่าเกี่ยวใส่ใจแล้วเนี่ยไม่มาวะบัวตามมันในเดือบุ้ยส่วนงั้นเราอาโลตุ้มเนี่ยจะจะเนี่ยล้วนชงไปเลยไหมใส่กูไม่เห็นเลยหรอลีอาโลว่าปีสองตัวไปไอ้โลเมนเคลมีว่ามองไปเห็นเปลี่ยนเลยจีมาไม่เข้ากูแต่ยังจะมาลอยตลอดอุปยากาจะยังเลยจีมาจะได้เชี่ยวเชิงเท่านี้ไม่เข้าเปล่าตุ้มเนี่ยเราเนี่ยมาเปลี่ยนตาเนี่ยเชี่ยวเชิงตัวเองจะมารู้แค่ไหนเชี่ยวบ้างละ ที่ดีแต่สกาวีอันนี้จะเรียกเจ้าไรจริงแต่แม่อาจารย์จะพยายามน่าทางเกเรจะไปไหมน้าพยายามเล่นมาจีเวชลาเกบีชีวิตจะดีอย่างแม่นี่เองการเรียนอุดยาวชาวลาเกอร์เช่นยันนี่ชาวเมียอาจจะพยายามเกเรจะไปไหมแต่สิ่งสั้นสวาสีจมูกอ่ะเช่นวันนี้กันเนี่ยพี่สิ่งกว่าเช่นเรื่องแม่ทบีบูชาวลาเรามาละเช่นนี้เนี่ยอารมณ์สิ่งเป็นไปจะมาบอกกันเลยทบีตัววิเช่นทบีบูเป็นเจ้าหน่อย ท่านยามาทักสบายบ่วะกว่าเช่นสาจูโก้ปัวมิงอพยาเร่อันนี้จะเข้ามาเว้นใจนายเนี่ยกว่าเช่นสาจูโก้แล้วแล้วไม่ชิวไม่บ้างกูกูรู้สกานเนี่ยเปียวอย่างปูจะมาไปกับป้ามาเปียวเสียไม่ชิวเช่นสกานเรียวเลยอาไม่ทำจะเอาอุดเองจะไหมไอ้หลบผู้แค่มันเนี่ยมาเนี่ยปูเอ๋กูกูจะเอามาเอ๋ไอ้เช่นฮะอามาเรียวอากูเกย์สาวปีรอตีริตาโอมาเช็คเขียวสุราเลยกูกูจริงด้วยปีรอเปียวเยาว์เร่ ก็เลี้ยงอยู่กันแล้วก็ลงมาไม่ติดเกี่ยวอะไรเปียวเปียนี่หรอจะมาพาลูกไปยาวมาเลยกูบอกป้ามาไม่ใช่แค่หูมาหอบป้าหูหรอกยังสิจะไม่เปียวช่วงไปยาวมาละจะมากูโก้ฉลุเปียวยังไงเลยด้วยวิเกเลยยังเล่าหนี้แกหนี้แกบูบาร์เอ้จะไปไหมจะมากูเชื่อเรื่องตีตัววิยังตัววิยังเล่าหนี้ยังตัวหลุช่วงเช้าไหมอ๋อนั่นเล่าหน้าไหมสุดเลยตีเดียวชาตัวแกวิซ้อนสีจวบยังไม่ยาวเล่าไปแกหลุเจ้าจุดมาเอ้ ปลุกปงเสียงอยู่ในมาชูแกงเวียนไปอ่ะจะมาเอาไม่ได้สักปานเลยหรอปูมาชี้ยังไงล่ะลายหมอนในที่สว่างเขาลายไม่เองปูว่ามาชูบ้างอธิมาพิวหันเลยมาชีเวเน่ทายาการีที่ลิสว่างทายาลายเจงเช่นนี้เต็มเปียนี่เต็มยันนี่ในคำว่ามาจูขึ้นเวลาไปไหมชูใช้พวกไม่ยอมนี่เองเอริมาแล้วมาทูเก็บไปเช่นเปียโน เชื่อหรอน้าพ่อชามาสูรุที่น้าท้าจะได้ยาละงาไม่มาเป็นยาวจู่ๆชาจุ้ยนายเปียเวลุเอาแต่ใจเอ็ดรีมอยู่เนี่ยละจะมาเอาไอ้หลูยาวจามิวสิยาปัดคู่มามีโอโกนี่มามาหูดงจะมาจุนชาสักสักเดียวจ้าจะเอาเฮียนเอาเอาอีเปียเลยไม่จีเจงโฮยังเชื่อหน้าเลยมือเลยเปียเก็บไว้เชื่อเปียวทำยังสกายอยู่เลยน้าทำเก็บไว้คุโรที่กว่าเชื่อจะมาแล้วมาทูบีมาไม่จีเนี่ยมาละ กูมาเกเรเอ็ดเดียวเม้นแล้วมาทูไปมาไปคุยเรื่องอะไรมาละฮึ่มเชื่อจะมาไปรู้มาคุยมันหรือเปล่าเชื่อกว่าเส้นสาจะมาแล้วมาทูไปกันเลยจะมาไปเสกให้อะไรเนี่ยมาจังเดียวเลยเชื่อจริงด้วยเนี่ยตีวิตันส่วนไม่มาบอกมาไปจ้าเวนจีไปไล่ป่ะ
dilo amamyo apjimyo tapiyo majulo no soyen no jama leza re yao jada yao pichin pichla nai mare. Dari me shen dwe jama yene ma atsesua longwa shila roma ma hobu udeng de me. Boye lo tu mnyinyo jano ba, da chanya nale muri bina nge wali yene akutaka amao upyeka biura bientan laji la lo apjile matin jano ba, dong yene re lene kwa shen sa joma lama tobi gebeo bo na song ni ne tami tamo ngeji lai de biyo li gyan zwa le tre la ge ring ka wo adre ma mama ta ka nye yi di ne apji lai la re ma bo mama u me ma ra me ma ra chano ti ba re mama ta ye bado ma mama u chano ma ge ra ba ke mimi apo ma me ta ke apo ma bo apo ma biyo tiri tan ne shen dui li apo ma တင်တယ်မန်စကားမဆက်နိုင်ပါမျက်ရည်တွေတပြိုင်ပြိုင်ကျပြီးတော့ရင်ထဲမှာစိုးနဲ့နာကျင်နေရင်မမတက်ကသူ့ရင်ဘက်ကိုတပုံပုံထုပြီးတော့တိတိနဲ့ဘာလို့ဆက်မိုက်နေအောင်မလဲမားနေအောင်မလဲမင်းရင်သွေးလေးကိုလွှဲထားတဲ့မိန်းကလေးအပေါ်မှာလင်းဝတ်တရားကြည့်လိုက်ပါရင်သွေးလေးအပေါ်မှာဖခင်ဝတ်တရားကြည့်လိုက်ပါတော့ကွယ်ကိုခံစားမှုတွေကိုကြည့်ပဲဦးစားမပေးပါနဲ့တော့ခံစားခဲ့ရတာမင်းတယောက်တည်းမဟုတ
now dame yang dama, bien simple attain dandy babby. General dress, same a gamma pip on it, dream a boob on it, my day, eh? Made a kick away, my mother, so shall I bar. Mama daga, gout as a son yabby, nay, rinet, say you caring. Nepal meows or cona get weird tea in jiggle. Now, so only net, the tap young eddy be all, golly old lane to a caring. A cool old lady, do you want to any yaga? Don't let Baba mother sign the low, saying to be your child to any bar, eh? Pero a malay machine, he gave babu. Tell when they are at Tramabe, made a kick garnet, Yanisins, I take that sozi layare. Nayan lobbery, oh yet a light abbey, or a tie it is in so dore. Tate my em your woman, but I yells them, mamma she be made a key at your one yard, so yet thou barton in it, dema e canny, eh? Check an egg up with an egg ado, made a kick car a goose and abbey, Tate my egg got a gow, sung an egg so polite. Come here, do you bar a load, darling? Come here, and bat us, I know, eh? Dade man, Baba Mapiove, Ga Ago, Saya Lighting, Pio Pianza Lemaho, Martanza Lemaho, Isa Sababe, Dowsore at the net, Nemias or Nidre Gayaravelli. Come ya Payat and the Lule, Palo and the Lule. Jano a poor, Jano a meal, come yaw a show big gay abbey. Janole come yaw, Bama Piamalona, come ya Matina de Ula. Ga Menzi a parry Dowsone lo, made a loud bog when yarale. Nagonga, but do ma nayage lumatin. Nga a show ole, but do ma nimatita bao. Daya to do yage dare so in down. Nga daya a drinzy, but do ma gojin sati lumiare waitin abo. Tari me, alo nga dina be like babi. Dasole, mamma bo, jayang la piamni neroli, but lo mu dare don't be your lep yazin di lule. Bosia, men pari miole talule made a kit. Ba? Men three piania, tea down in low meaty awa. Men take it, but count on be all. Macoma cat hackney ye tan idain. Pay so lule. May matanti reduce raw. Commandy like that, dang an ever. Hold eh. General Mabo, you mu tenia. Massolo now, the pet that tenia. Dari me, Mamabo, come yan at better in that noon yap your young era. General, my job yet alone. May young dean along, dame alone. Come yah yap in yari, general, ten visa ma o. Alcohol jangan eh, mesti kita tu tuh isu ni jeng, soalnya soal tu jual aje. Ngapi nyari mahu beli aje soe, mana ngalu be, amau kaya mah, ubi kah biu kah mah bawa gua, kamera bawa beli aja le. Aku be gua senle mac tu be gaya le, mesti jual mian bo, kui ye bo ya dua bo. Biha, bazar mesti kita cerita lamp cerita dua gaya tu mesti bang, tu jenai mana, nampu tetamu ne sesak kani jeng. Choosing your dalo, Jenna Nale Pedate, Neta Yari Pinani de Polo Mimimago, Padumaso Pinsaina, and Osia Romashiba, Shazi de Mari Mitake, Mayonga Bama Bake Bumala, Nane Matello, Shinangue Miari, Potem, Pali de Wingo, Mim Pinsaina de Mari,
เมื่อแต่เงี้ยไงตัวเองเมื่อจะเข้ากูเช่าเลยไปหรอกาบอกจะไปมาถวายเขยสันนารีจึงสั่งสอนเองกาลีอาอุจิยาเมื่อเรื่องนี้เป็นเองเพราะว่าสันนารีบอกว่าจะใช้จามาโมฮอบังแต่เดี๋ยวแม่กาลีโฮเขาวิวจังมาเมื่อจะเข้าตีเวียนไปหรอกลูกชายเปลี่ยนเพลียเลยกว่าเช่นแล้วแม่ทูบีเก็บไปเรียนแล้วแต่สูมาม่าปูที่เอ็นจี้ฮันนี่ช่วยตัวเรามาบอกมาม่าปูทักเองตัวแค่ไหนใช่มาโมฮอบัง แต่เนี่ยทุกๆเนี่ยบาลีเนี่ยเส้นแต่เวกว่านี้ราดังตัวมาแข็งใจไหนในเส้นปีอาเต้าเจ้าเอ็มมาเส้นมาเก็บไปเนี่ยเส้นพี่นี่อะไรยันเช่นสั่งไหนมั้งอีเคปีอาเต้าลงเนี่ยน้องเสือสกาวิวตัวมาจ้าจริงดีจริงฮะเต้ยังสบายไหมนู่นเนี่ยลงนะมาม่าบัวมาตีลงนะอันที่เต้าพียงพียงเนี่ยเต้ยนี่ไปไหมแล้วมาแค่ไหนเอาเจียนยาอยู่เลยลิลิวชูทามีเองแต่เช้าสานาจีเนี่ยเจียงเงี้ยจีบีว่ามาปุ้ยเอง โมก้าเกี่ยมาเจนดารีไม่เนี่ยสอนเองเอาไม่โยสายนี่เองจะทำอะไรตัวมีอยู่สิมีตัวไหนล่ะในอีรีมาแค่เช้าเช้านี้บ้างไม่ชอบวันนี้โมยิงเนี่ยอยากจะขี่มาช่วยไปเอาไปลูกที่เองขออะไรตีรีมันในตาลูกบอกฮะมันจะเจเนเจเนมาปูบีอ่ะเราไม่ไปมาแค่สายไหนลูกบอกปีอ่ะเนี่ยสิอาเจเนจังเจลูกงาดีอ่ะเราตีปูสู้ตัวมาบอก เดี๋ยวตอนนี้จีทัวร์ไหนน่ะนี่เลยตีไปตัวเปลี่ยนวัตถุดอะไรเปลี่ยนอะไรเลยกางตัวลาเจนอมาเปลี่ยนไหนอ่ะเจเจลีโรเจเนจูเปลี่ยนเชิงลูกไปเปลี่ยนมาวะนี่เป็นวันยังเลยฮะที่ฮะสี่เปลี่ยนยูโรเจ้าคะแนนสูตรแต่เปลี่ยนเจเจจะจ่ายยาเปลี่ยนจะวูตัวอยู่ไปเพื่อนพ่อเปลี่ยนมาต่อไรเจ้ที่รีเตียนยังว่ามายังยี่เรื่องวันเปลี่ยนอ่ะแต่สุดท้ายนี่เลยเปลี่ยนชาเนี่ยงาพาลูกมาเลยที่ฮะ งาประกาศยังเล่จะมาเรียนสูเลยแกจะมาเมียนตาไม่เปลี่ยวเจนจะมาเลยมันเงี้ยเหงางาวันนี้เลยทารีงาตมีเลือดจ้ะงาเจ้าไม่มาจีนไหนหนูละฟ้ามันมาลูกปีไหนหนูละอภิคอสยาลูละล่ะแต่ตาลงสร้างเช่าดาแค่จะน่าละตีวิในเวลาที่มีเงินทารุเจนจะมันโกงอยู่ด้วยไรอย่างนี้ในมีบารีจ้ะอะไรจะเล่าด่าไอ้เราที่รู้อะไรละเชื่อปีเดาอภิมาเจนจะไม่แม่ ในแค่ร้านนี้เราเมียน้องอาจจะเก็บใส่มากองงานนี้เอาไปลูกไปสิจะเลยพี่เหรองาจะไหนส่งคุณยี่บ้างไหมเจสุจะมาเลยที่ห้าเอ๋ในบ้านมาลูกไปลูกไม่ยากบ้างเนี่ยสิยาตั้งส่วนลูกเลยมาเพื่อผู้สาวงาตีบ้างเอ๋จะไปไหมอาคุณลูกงานเชิญเพื่อนจ้างไปลูกในอาพีสกับพี่เหรอส่วนงาอาชีพยาแม่มาเว้ยทำไมลูกเลยอาจจะจีมางาแค่ร้านนี้เราเรียกไม่เอาไปเจอเลยอีว่าฮะงานน่าเลยบ้างเอ๋อาคุณในบ้านพี่เช่นอะไร ในบ้านพี่เช่นอะไรบริการร้านนี้อะไรมวยวัวป้าบุในวัวไทยบุขั้นเกเรที่เจนจะมาลิลูชูไลบีลาตีริตังอ่ะกางขายามาลูกางยามาลูเน่ที่ห้องยามาลูแลบีโอจีเองปลุกพี่ว่ามาเลยฮะมวยป้าพี่แม่เช่นที่อยู่จ้างเวนจีแม่เช่นมาเลยอนาคตมางานเนี่ยแล้วมาด้วยจะนับเฉลยไหมมวยเราแม่จะมีเลียงานเนี่ยเนี่ยชุดเด็ดๆพ่อแม่จะมีเลียเพียงไหมตัวเนี่ยเนี่ยอามีแม่บอกว่าเนี่ยจ่ายเอพีว่าจะมาโมโหกู มามุ่ยพ่อเก่งกันเลยอะงาส่งเพียงแค่ในวิธีฮะงาโอ้ทุกคู่จะเอาไว้อยู่ใครมาละตีวิแต่ไม่เลี้ยเพียงในยามาเพียเพียนี่โอ้นี่แกสร้างเช่าผู้เว็บเพียเพียฮึ่งงาเจ้าสาวใจมาเก่าในไม่มาลุยอยู่สาบิโออู้แม่เจ้ามูท่าแกรำมาหกูที่เช่าผู้บิโอเทนที่มาแค่เจ้าหนูฮะเจ้าแนมมาหกไปตัวอีตาเนี่ยที่สาวแค่ในไอ้หน่อยเพียไปแม่งาเทปบิโอมามาเจ้าหนูงาเลยท่าเนี่ยแต่ไม่เลี้ยสุดเลยตีอะ งานเดียวน้องเจนจะได้ตีตียาอีช้าในสิ่งเดียวแต่จะมาตีมาแบบจู่ๆเลยงานตัดที่สิจะเนี่ยตีฮะที่เด็กขาดแต่เพียงใช้ไม่ถูกฮะที่ฮับเช่นนี้เกเรใช้อยู่จนใจเดียเนี่ยพูดแล้วอาจารย์เก็บไปอีจันตีใหญ่ตัวเนี่ยตีวิตามยานาลีโอจีบีตนาคิวนับเช่นนี้ไม่ได้อริยเชียงมาพ่อเลี้ยตาเชียเชียงวันเอวกาลีเล่เวลาเย่เม่ตัวเด็กขาดมาแบบเนี้ยบุเรศสังเกตุสิโอแต่เอลี่เชียงมาแค่ยังสอนยานายาเร่ มุมแม่เนี่ยมันน่ารู้ใจเนี่ยมาหอบไปไหมซูซานรู้ราจาวสัตว์แต่มาจ้าวก้าวขั้นละมาจะทักเก็บไปเอเนี่ยโอเทจะใช้เวลาเก็บไปเองเอแกเอาไว้มาพนันชั่วมาอยากจ้าจีพนันจะยังดูแลยาร้านเนี่ยยังแล้วส่งก้าสู้พามาไทยนี่เรื่อยลุซิโอเล็กแค่ไหนยาวตัวเองตีวิตาเนี่ยเงี้ยเช่าตีฮะตัวเนี่ยตีวิตาช่วยกันซะมีมีน่าเชื่อเป่าเกย์เกย์ดีละตัวเป็นไม่ไหนบ้างเลย อากูตัวเต่าหนีจากไปอาบูโอเอแค่ยังเรื่องเส้นที่จะข้าเปลี่ยนไปอยู่เช่นนี้เป็นแต่หนีจากอะไรอารมณ์มันจะมุ่งเรื่องสูบยงไปอยู่ตัวเองก็สูบเวลาไปอะไรเนี่ยเอาเช่นยาวตัวเองฮึอู้แม่ฮะกูเต็งจะแม่
那要了木样的边缘边哦，样样看到家人，真的蛮面那个，真蛮腻人的。没有，要是看你咋啦？我来就问他们咋啦？没有来就问他们叫啦啦啦。我们，这里的俺俩在家楼上多人，底下别个呢产业边哦，这是看哪多人？过这的嘛，看伢子个哈里样，先对比哦，人生哪里啦？今儿我爬楼里面路，看伢子说你啊嘞？ ดีแท้ที่นี่สุรามีเลยไม่เอาสวยทบีบีบอกว่าเงี้ยเช่าห้องสิวงานไม่ใช่เอเชียนี่ล่ะยูโรต้าพี่ไหนบ้างล่ะลูจิลูกางมาสั่นเลยคลีตุยเนี่ยบ้างล่ะกูเต็งจะไหมคำยาลูลูอ่ะตีวิตาอุตวันโจนี่เราไม่เข้าบุ๋มล่ะเชื่อใจอย่าลูไม่มาเชื่อมาอูงานเปลี่ยนไม่ตีวิและเชียร์พี่อาบูโก้แค่ดาวจะปังพี่อ๋อเต็งจะมาอุสุกันเลยที่บี เชียงใจเนี่ยที่ห้าสามทัวร์ตัวเองดาวจะเช่ากูแค่เพียงเข้าไปอ๋อที่วิ่งกูเลยจีมีอ๋อนักแข่งลีโอพี่กายบีเส้นทางเนี่ยวันนี้เนี่ยเชียงใจอะไรอย่างเองอู้แม่เป่ากวยพี่อ๋อเปล่าเลยจ้ะจะพัดตาให้ตีเขาเป็นเราที่ที่ใครเสียสระอู้แม่ดรีมีเหรอไม่เก่าที่หล่นหาไปเนี่ยละตีวิไม่รู้ว่าเป็นเราเสียใจสิโน่เลยเลี้ยงเจ้าไม่ใช่เอเชียมาปีอันเนี่ยเอแข่งไปอ๋อชีสเอาเนี่ยเอมาเชิงด้วยละงั้นแล้วเขาตีวิอ๋อเอาไปเน
เป็นเช่นนั้นแต่ไม่รู้เลยเป็นเช่นนั้นที่มันผิวเปลี่ยนแต่ไม่ทักเกลือเลยมันแค่ลิซ่าเปลี่ยนเปลี่ยนอย่างมันหอบเอาไม่จีรับวะแต่เดิมมันช่วยกันเนี่ยเปลี่ยนง่ายตัวเองอุ้มแม่มันพี่บ้านเนี่ยอุ้มแม่ผิวจะมาตีบีดาวะจะมาผิวเปลี่ยนเปลี่ยนเลยรู้ไหมลูกอุ้มแม่ตีบีเกลือเนาะจะมาลอลีพับยานี่อย่างมันหอบเอาจะมาเห็นมันจะมือเดียวตีห่อเช่นเพื่อนนี่มีอะไรวะตีห่าเลยชุดตาสว่างเนี่ยน้าท้องเป็นนี่เกล้า ดีแล้วป่าวเอ๋แต่เช้าป่าวเอ๋พี่แค่พี่แค่แต่ไม่ได้รู้หรอกการเรียวเช้าแล้วเมื่อสุดเลยตีอ่ะจะมาเหยียดสีดีอาลงเปลี่ยนเลยไปไหนเกย์เปลี่ยนเนี่ยตีดีแต่ยังไม่น่าช่วยสีดีเปลี่ยนไปเยอะช่วงมันไม่เปลี่ยนอะไรขณะอาจารย์มายิ่งอยู่แต่เนี่ยสุภาคงทำมาไม่รู้ไปเยอะเปลี่ยนคุยตัวเองตีรีพับพี่ด่าเลยพับพี่รู้เลยอ่ะไปไปไหนเอ๋อุ้มแม่กันกันเลยมวยจะมีเธอเนี่ย อ๋อแล้วส่วนลูกเชนเซียงตัวมาพี่มาบอกขณะนี้ขณะนี้โกการ์ดก้าวไปอยู่พี่สิ่งอยู่ไหมแต่เดี๋ยวแม่พี่อยากแค่ตัวเองที่รู้แต่ยิ่งอยู่แต่เจริญแล้วเหรอเช่นนี้เป็นเราสูบีสวยสิ่งที่เลวร้ายปามาไม่ใช่ปางสิเน่ที่รู้แต่เลยปามาไม่ใช่ปางสิเน่แต่มีเลยปามาไม่ใช่ปางสิเน่กางโต้ลาเจเน่แต่มีเลยเชนแต่จีเป็นไหนมาสิอามาเรียมยาอีจุลงเกเรอพี่แต่มีเลยพี่เป็นไหมอพี่เกเน่แต่มีเลยพี่ปางสิ จู่ๆไปทำอะไรยัดเชิดโซโล่ออปเปอเรชั่นลงเลยอะไรพี่ฮู้กะลีฮอลูจิโอที่นี่ก็มาไม่ทันเสียมาเย่ตัวยันนี่สามารถเดินผู้เล่นได้ไหมมั้งยันนั่งเงี้ยลีเน่ไม่มีเองตัวยันตัวลีโอไม่พอไปแม้ที่รีแต่จวนเลยสู้ยังมีเองแต่เลยสู้ยังไม่ได้บ้างเนี่ยกะลีฮอลูจิโอจะมาว่าเลยขณะนี้ที่เด็กกันเนี่ยจะมารู้ชีวิตยังไปไหมอะไรจะมาเชิญลาจีบ้าพี่ฮู้ฮู้เก๋ อ๋อพี่ตัวไม่แม่วันตาตัวไม่แม่อะคุณจะเซมจุยอะไรอะจ๊ะเช่นจะมามาบ้างป้าเจ้าจะเล่าที่ปูเราเนี่ยไม่อยากเลยมาตีบ้างอะเพื่อจะเอาพี่ปีสุรีอะตีอะเชิงกูเชิงมีอะไรอะจ๊ะน่าตายามีเองไม่ได้แค่อะจ๊ะพักเก่งกามาพี่แค่อะไรเซมกามพี่มีเองตัวประตูอุปมาไม่กางเกงว่าละแต่ไม่เลยอะจ๊ะก็ อืมอาจารย์พี่เปลี่ยนจังเลยรู้ไหมลูกกระดิบเบี้ยเรตติริตันจวักก็ตัวก้าวส่งจูซาไหมพี่เซมเนี่ยเนี่ยจ่าจะยาจีมาเร็ปปุ๊บลูกไม่กระดิบที่เอาแต่มีเลี้ยวปงตัวเองพี่เอาพี่เปลี่ยนยังไหมอาจารย์เนี่ยลูลูอาแม่หนีพี่ว่าอะไรจีนูไปดีเรนเนี่ยตีแต่งกันเลยเด็กก็อาจารย์มาแล้วแฟนเนี่ยตีแต่งยันอะไรก็จะเซ็งเซ็งจีบีอ๋อไล่ไล่เลยตัวพี่ยังไงจริง จีซูจะมาเรียติวิแต่มิลิโอจะมาสวมมวยพ่อปีเรียจ่ายเอาวะก็ไม่รู้ตามมิโอจะตะลงตัวสาวชิชิสาวชาวบ้านไหมวันตาเลยจะอุ้มแม่เย่มูตาเรียมาเข้าปุ๊บสระที่วิจงมาเร่แต่มิลิอาที่วิโดจะแกงข้าวเจนและสาวบ้านแต่มิลิอาจะมารู้มีบารียาในมูนาอยู่ไทยเดลิซาไทยเดมีบารีพียงลูกจูซาจะยาวเนาะอุ้มแม่ซีชาวาที่วิเย่ก็น่าไปร้องมามาเอาจูซาบ้านไหม แต่ไม่แม่แต่ไม่เลี้ยนนะแม่โอ้ปูเป็นผิวโลกนะแม่ปีพิอาสีเนาะอันนี้เรื่องผิวเส้นแต่งเช่นปีโอ้นุ่งยันหรือช่วยสีจะรู้ป่ะปูหลังจะหนีเก่งปีโอ้เอี้ยจะหนีเนี่ยตีวิปยองปีโอ้เขาเนี่ยไรเจ๋ง
ปู่อู้ผิวสุดเร็มเองก็เลยจะเอาเต็มเต็มมาอันนี้มาใช้ไปหรอตัวมาปอมาเกี่ยวใส่แค่รามาแล้วแต่ไม่เลยพอทารีมีจ่าจี้อะไรป่าวอะไรไหมป่าวไปเพียบเพียบเรื่อยๆมีตาสูบวันลีกตัวมาไปสัญญาเราไหมสระยองจีบอะไรอันนี้ป่าวอะไรอ่ะสุดท้ายในมันพี่จะจำโอ้ตัวมาอัตตาเท่าส่งจำโบทายาไหมแต่เราไม่เปลี่ยนเลยไหมอันนี้พ่อมีจ่ารีเนี่ยแต่ไม่เลยป่าวจะเต็มเต็มบางสิ โยมไม่ไปหรอโอ้ไม่เนี่ยโมดาเพียงจี้อ่ะแต่เต็มไม่ไม่อยู่อาชาราโมโหไปแต่เซนเซนเนี่ยสนิมโมโลอีจันนี่เอาชวนนี่เก่งที่จะมีเล่ที่จะไม่เก่าเนี่ยมวยฟ้าลากันเอาเองปุ๋ยปุ๋ยจะพี่เอาพี่โมดาเนี่ยจะการเข้าแต่งงานน่าเรียนมาเป็นลมปุ๋ยเพียงนี่เองไม่มีแนวเมื่อสมัยเด็กคนนี้รำโมไอ้ยารียานี่ดูเล่ชาลัยเจ๋งมีแค่เราเด็กเพื่อนไปหรอนายจีไรจ่อยานานายโทนี่เป็นเพียงเจ๋งปุ๋ย ปุ๋ยลาลาวิมามาเตะมามาเตะแต่งงานปุ๋ยย่อใจลังลังเท่ๆแบบแบบเช่นนี้รำโมกำลังกระเด็นจะกางพลายเจ๋งมามาเตะปะปะพี่รู้เลยตาตาทวีลีเนี่ยนี่กระเดียมวยเรามาไทยนี่เรามาเอ๋กูเชื่อใจเขาโกรีปุ๋ยย่อพี่นี่รู้มามาเตะเลยไอ้มาชีเรศีได้ทารามาเตะตาลูกบาลูกมามาตียานี่ปุ๋ยขอไล่จ้าตัวมวยเรามาไทยนี่มามาเตะไม่ติดอยู่ละไม่ติดบุลาสุรอ กูเจ็บใจมาแล้วไม่ตีบ้าหัวเองยันนี่อาตุเปียนาร์โรตุเปียกันเนี่ยเช่นว่ามาส่งเนี่ยลีบารีเปียกเกจารีไม่ตีบ้าหัวโอ้ไงจุ่ยจุ่ยเนี่ยไอ้เนี่ยโมเวนไม่เอพี่มาไทยนี่เองไอ้เจนี่จารอทำไมสาวมาแต่ตัวก่อนเลยทำมาแล้วไอ้ยาวเวนเจียวโดเลยชอบมาพี่เอพี่ตัวก่อนดีเลยตัวบ้าตาทำไมเลยสาวมาไม่ไอ้เลยไอ้บ้าไม่อันดีแต่ไอ้เนี่ยป้าฮันโซโลจะในกองเสียรู้ว่าเป็นแม่นี่ลูกโมอีเนี่ยแค่เนี่ยเวรเลยอ
Arane, Indian Twetia, Nania, Tiny Nia Mave, Kai Kai go don't look cap are, Mao Tatrio, Dro Sakers Amu, they go Uza Pizarabe. Hingane Tabin Shi Tabio, Mamata go, Ato Anane, Poti Lime, eh? Bole Manapian Pianbo says I am. I was sorry, Tenny Miane, out of go and send me woo. A year down she, so does the poor call I over my day, eh? Gave up, boy, eh? And I know my bill. A good doubt too, lady be well. Mole Melendi or say on second to a woo, see how we cobble it, some of you. Bone and mother, out at Medicate account, Catalo Yala Dare. Me young Pubi Alma, Medicate Nanalia, a tashine, Bandu Yang Bini, Nanali, Nung Abbey, or Nanoma Feme, the inn, Ninu Dalia, the Nasa Weva, Arinaga, Mamma Dago, Boo, the Yama Piam Ayabene, Medicate Go, Buzu Diare, Gomulio Piame, Boya Season, the Doggery. Arike Sao, now my mother do time in Tayama, boy, eh? A good daughter named Gauntia de Tema, Mamma de Yaute, Pelolo down with you, my Bo Shilo, Mamma de Sita Tani Aba. Bo a boy, daughter, Tayos in Zilonale, Bo dear Dane, Pisa like a loma to Havane Gue. Toma Bama of your way, no say ni like be me. You leo, Mapiambo, say so, Pelida Roma Hoba. Made a kidney gown lie, Toma Nabo Matentor at the NGO, Quequabo Senza Ame. Tilone, see to see down lobby. Don't leave alone your medicate to turn out Pelare. She bet I be with Salebe. Ah, she is sad out in Edwi. Toma Mamma let she needs a man. Tenor ni gown, Mamma Bo Piano Mamma. Oh, E. Piamma, what? Now I'm a piano balloni amale. D. Ama, not a drap. Pepe Machilo, but then to all loop your home, Lola. General Mamma, today, let Titan and loop your baby bear. Malau Lima Lansa, Gang and Limo, Alina Matazana, Mabo. K. Eh, may and hurry by my sham of your gentleman, eh? May never be your below Kansa Mumu name, my machine eating. Me did the option and Nigay Harry at Tania. Now that the long town anima. But do Didi Matidi, D. A. You may and me do option and I shall lag it, ah. Pepeo, Mamina, de lo, every a dreary shiny a la lo, general susway, or a marble menu mala. The bien shabby or Kelly Leve, Bo Ganga Lighting. Every it's only lemma piova nero. Langate the dia gay and down, Nazi hanging up teeny bar, eh? D. Ainzia trot again, not Bo be your main and doma. Bame Pepe, D. Ainzima, do ye shame where shiny the Avelli? Pelori webbed up your Mamma Bo D. Ainzia Totabo down Yagaro, Pian Lemma Doggiva. Shema does sit nuts and be all. Medicate Ritesia lands up down the lane. Do Balo Amelain. Dadri, a sour gong on Sayla Bo. Hoke, both they tag you, Sibio, Drigay by your mother.
sih leh tak kaya bawa bi. Pula yang pemain ini, susu anak yang lain jolly. Pula memang jangan sekarang sama solo, mama tega. Pula caca mana cemasai, pihaknya ni acuan abi lo, outer go, terkali pihak sendawa ni. Pula monca biar show train muri ni, kau kena awal lagi ni. Tadi, abi lah. Akan dekat buah li kau biar, terus dia kau lagi. Akan ni ah, baru pihak dah mama caya bang. Hodekalu pihak masuk lo, jodoh wia, akan ok cecah terkau jibio, jumpa lagi. Tenh time, akan ni mami dekik mesiwa. Hodi xiaoji ini, cuma isi isi makang dia mesiwa jago, soin lari. Mungkin kalau, jumpa wajah ni mesti dia ama. Tidak cawe, tadi tu dia cawe ni usah lagi. Tadi, mesti mah balu ni ale. Ni makang dia ni dah ye, mungkin dia pihak ni ni. เจ้านี่มาเก้าหน้าบลูลงมาเลยโอ้บางลีมาไทยนี่แม่จะเขี่ยปอกะที่โมเป็นยังไงเจ้าตาวิ่งสวยดีจีเปล่าเลยไม่ยังแม่จะเขี่ยกะเจ้าตาวิ่งก็แค่เดินท่าแบบวิ่งใช้จีดึงเงินเงินชาเลยจังจะโน่นี่มาเข้าเองมามาบูเปลี่ยนตัวมาบูอันดีเตะมามาบูเปลี่ยนมาตัวเราจะโน่รู้จังนะมามาบูเปลี่ยนตัวเองปลุกน้องน้องน่าเนี่ยแค่ไหนชิชิจีเนี่ยมาเลยจะโน่เจ้าตาเราเนี่ยมาเก้าเปลี่ยนเองเลยมามาบูเจ้าตาเราเปลี่ยนเราอย่ามาบู จะนอนตีตัวให้เลยมามาบูเปลี่ยนอะไรมันยิ่งยากเราอุบ่ตาช่วยตาช่วยเลยเย่จะตาวิ่งมาชี้จริงแกงงูชาลายมีเลยสิ่งที่จะได้ที่ช่วยยันเราหน้ากะส่วนเล่นเล่นจีมาลาจีละมาเล่าเต้เล่าเต้เช่นเช่นจุดโตยามะเส้นเส้นตรงที่ยาเล่มาชีรอบังตาช่วยป้าพี่จ๋าเลยทำไมเลยจะตาวิ่งที่อุลตราไปย่อที่จะเล่นออกยาลายมีเลย ไม่ได้แค่กูขนาดใหญ่จะอีกอยู่เลยบีขอรู้เลยไม่ยากรู้เลยไม่ยากบ้างแต่ที่เล่ไม่มีอะไรไม่ได้แค่กูที่ใจชาเกบีอ๋อปู่พี่ขออย่างไรปู่เลยพิวพิวแบบอยากใช้แรงไปอ๋อพี่ไล่แล้วไรในยาวตามมาในมันเนี่ยไม่ได้แค่กูไอเนี่ยอุปยขอลาไปอ๋อเอาไว้สารีเลยไปบีพิวจูจีจ้าไร แต่เช้ามาที่เล่มาลาดีไม่ได้แค่กูจีบอ๋อโอ้มามาตะการเลยไม่ยิ้มเสียหน้าไอ้แม่ส่งเสียงเต็มบูดาจูจ้าไรจ้ะมามาตะการกามังบีปู่ว่าไม่ได้แค่กูเชิงกูมาหนุ่ยช่วยตัวเอาไปไปลากันไรเสียงยาวลุเสียงวันนี้วันเว้นกิ้วใส่ในใจเลยเช่นที่ปู่ว่าพยายามจะมาเปลี่ยนโซนี้มีเด้งอันมันเลยปู่เอ๋ตาช่วยเลยแต่มาเชื่อบ่าวมาละตู่ตีตัวเองปู่เปลี่ยนความรำเนียมามาเข้าหูเลยตู่จะแต่เล่าเนี่ยมาเก่าเช่นนี้เลยปู่เปลี่ยนมามาเข้าหู
Tarawa. Tatrilio Tanawa, Nena Bivala Puye. A piano look your life, no? Do the mess or end out a deep town. Mamma, that Mapiovane, Elu Mapiovane, Kipamo Pianai Mau. Boyen election nuts in the Yabavi. Kit a cuckoo pin, Pole Pita Mamma Hoba, Mamma, de ye. Boa, nay, Pentay Jabi, Genema, son in a. Waitanari sink a canzaya bido, then it a bonnet, but he down piany day. Kayet my memoa, a salty barbe, but then dormant the yenna, keep us out loads any yarale, a piany mau pure tie yenna, keep our look down down yale. Gabau sagrea, we part the dilare di etega, kitties and a day below way down bia, nitty below bay jada, daughter amyamuri, a center below bay mimi, ludari, shintani the we, nunya thing ways or tinyani omabe. Mati Sombias in it all. May a tickle tea drink mechanza de umala. May down down here at it in it. Pion Wiswa at I need to about K. Bo, that tree at that and the yellow milk to have ye. Say yo, take me shall arraye. See, I went to you, Josa, good arraye out. I could the tea lip your yanny be. Tell me, say yo, not a bell out day how made it. That tree are the tea yalarane, bo, the media mini rave. I could mean like an obo.How can mother poor Kube like a bame? Made a kid a drug, look at our Indian Junize, Mamma the Gar ain't fongo, when that I at Fonsa be your down dalare. Tomale de la line, Genema, Gadoga in Tilla, I went that dore. You see an inget as you be all, Gadoga yoke, Lentica, taxi yong abbey or say yong go, shout the angel lighting. Mamali, Gaga mabia the Ukamia. Oh, eh, Milo Bagwe, Dama Marino, Shabare Kamia.A low cans are mumma di vime, a young young mamma penny dale, Tumago, Tumale, the dimatami bow, Bessan ate the daily day, Gadama, Bessan took baby or, Jesse Terre ego, made the ring, Gadama, Fiumsi sine, Lambio, Bioma, second as you be later yarring. Hm? Google?
ตัวมาที่ได้เปรียบเทียบไปแล้วเชื่อแน่ใจอย่างตัวเองที่รู้ได้ยังปะเขาและจะพักก็จะน่าจะไปพัฒนาไปแล้วจะพักก็เช่นด้วยเรื่องยุ่ยยาไปไปแล้วเนี่ยกูเอาเวนทรัพย์แมนจะได้เอ็นยานี่แต่ก็ส่วนยังไรอย่างนี้สนิทเดียร์เนี่ยเอาเงี้ยจีไรเช่นด้วยเรื่องงงนั่นไรเนี่ยไม่ช่วยมือเนี่ยมาอามาเล็บเช่นนี้ใช่กูตัวมาเอามันยังไงมาในยาจะคู่เบิกกูป้องกันนี่ไรไม่ได้จะมาเอาเมียนลูกกูรู้มีท่าสุลีเสียงน่าเชื่อมาพิเศษจะรู้ปะ ดิโลนุ่ยช่วยมีท่าสุบวาลีมากูจีนูเปียชนียามีโนจะมาปีที่เชียร์วาเร่แต่ตลอดเพียบอาศัยกูดีโตสุดทางไม่ไปหรอกกูรู้มีท่าสุลีก้าวบอดจะไปอยู่มังทว่าตัวมาตัวมาเมียสิจะส่งแรงเงี้ยจีเอเน่เมียหิจามีเองที่เมียยี่เรียกูอุดรมาหอบเอาอาทิตย์เดียวเมียจางเงี้ยนี่เด็กเมียจะเข็ดจวบเอาที่กะลิ่วตัวมาอุบเยี่ยขับจุลายเองจะสลักแค่ทับเยี่ยแค่ยี่ปารีเพียร์ลานัยแต่เลยสุรา ตัวมาส่งที่กูที่เนี่ยแข่งสายไปบีน่าจะไอ้หลบเช่นมาขนาดนั้นถ้านายกาเนี่ยไปอยู่ยาวเสน่ห์ไปเลยจะจับมาหอบเอาพี่ยังตัดแต่เนี่ยจ่าจะเอาอีเนี่ยไปเสร็จชนะวะเสียงเล็กเด็ดเดียวเขาตัวโตจะหนีไม่ได้ตัวมาเหยียดเชลันเนี่ยเสียดน่าแม่เนี่ยหมดตัวเล็บอยู่เนี่ยเสน่ห์เก่งฮะปู่ยาวลาบีที่มาลีปู่ลาบีด้วยล่ะมีเลี้ยวมาเปียมาอู้เอวขนาดตัวลาบ้าสมัยยุ่งเช่นนี้เลย เนี่ยเนี่ยดีแล้วลาบีอยากช่วยลุงเปลี่ยนอะไรสักมาปู่เย่ปู่ยาวลาบีมามาแต่เปลี่ยนหน้าเจนาลีปู่จะเล่นสั่งไปบ้างไหมลูกจะโกลงยิ่งไม่เปลี่ยนแน่สอนเลยวิเอ็มเปลี่ยนยิ้มโชว์ไปยอมมามาแต่เปลี่ยนอะไรกันไหมเนาะเก๋ตาช่วยไม่เห็นมามาปู่ลายอันที่แต่เปลี่ยนลูกยาวเลยมาละโอเคอาจารย์น้าไปยอมมาเปลี่ยนอะไรเพื่อเด็กคุยกันเลยจีจูกันเลยมามาแต่ก็จะสนุนเนี่ยเซ็นสูบไปยอมเปลี่ยนตัวเอง ปู่ฮะมาม่าแต่ถ่ายตัวเอกของเลี้ยวชูไปอ๋อไม่ได้แค่น้ามาแกถ่ายไรเด้งมาม่าปู่ไม่ได้แค่ก้าตัวมาเล็กเลี้ยวสู้กันไปอ๋อเลยแทนตัวเลี้ยงเนี่ยขอไล่จามูเนี่ยเขาเลี้ยงเป็นไปอ๋อไม่งอไปอ๋อทุไลเด้งจะแล้วจะพักกันเลยไม่ได้แค่เล็บปู่ถ้าไปอ๋อพ่อวารีจะเลี้ยงไปอ๋อสู้กันทำไมเด้งจะนอนนี่ก้าวเองเปลี่ยนออกมาเลยตัวมาเนี่ยเนี่ยตาตาลีก้าวเองจะไล่เด้งจะนอนมีเมียนี่ก้าวเองจะนอนมีเมียนี่ก้าว
nia, jono ti ni be. Meja kita lagi leh, tu mah jeni aw, pisau ni lai jeng. Ayo sekarang ni macam apa ni rokok ha? Mama, mana nama ni rokok melu songpi bibi? Jadi lah mama. Tu mah cile ija ni dia abjau ni, kata tu leh kau ni piala jeng. Ha? Jadi, wan dah lai jeng mama ye. He, lu mama, pay jual songpi kelu dari thali, palu gong thani ale. Ah, arah ini saya pelbagai le, jangan mama tin hai no, mama. Mama jangan nama si me soin. แต่ไม่เอาเลยแอนดูบิโอไต่ไข่ไหนเนี่ยมาปูเนี่ยช่างมาเปลี่ยนเนี่ยยังยิ่งลิ้นเนี่ยอะไรได้ยังยิ่งลิ้นเนี่ยบ้าไม่ใช่มาที่ได้ใช่ไหมเอาซะแต่ตลอดละอุ้มบอกกางเลียมยานาก็ช่วยอีบิโอเปลี่ยนยาตัวเองเนี่ยเราเนี่ยสนาอีบิโอตัวเดียวเล่นเล่นเต้าบาบิโอเฉยเฉยช่วงสุดจีเรนี่เองไอ้มาเปลี่ยนแกจ้าเนี่ยยังเสียงยานายาเลยวันนี้เอาเปลี่ยนเอาแม่ยังรีสุราตีจานีบิพี่เจ้จีเจ้ามาอุ้มจีนุสยามกางเลยจัง ประเดี๋ยวมีอะไรเช่นอากูประเดี๋ยวจะอยากพิวยตาชาเร่วันนี้เอาเพื่อนยังรีสุเร่วัตถุสารลีเอสติมไปอู่น่าสนใจอะไรจะไปเช่นโอเคว่าที่สารลีอู่ประเดี๋ยวจะเย่เช่นเอ็มมาจะกูจะยึดแค่เมื่อสุราจะได้ยังจีบอะไรน้าอย่าดีมาเลยใช้แค่สามมือมือส่งกูไปส่วนไหนเนี่ยสารังก็มีอ่ะสองจะเสพตัวมาเพื่อโลจะได้เรียกชนะลีกูเซ็ตคลายลีเน่โน้ติฟิเคชันข่าวลีเพื่อนแกไปวัดจักรกูจังสุดจะมาเองประเดี๋ยวมีอะไรเช่นจีนูเชนตาจะเนี่ยกูเซ็นทรั